ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަދި މިހާރުން އިންތިޒާމްކޮށްގެން ބާއްވާ އައްޑޫ ބަހުސް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ. އަޅުގަނޑަކީ ޙަސަން ޒިޔާއު. އާދެ، އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މި ބަހުސަކީ ނޫނީ މި ޑިސްކަޝަންއަކީ އަންނަ ހޮނިހިރު ދުވަހު، އޮކްޓޯބަރު މަހުގެ 25 ވަނަ ދުވަހު ބާއްވާ އާއްމު ޚިޔާލު ހޯދުމުގެ ވޯޓު، އެއީ އައްޑޫ މީދޫ، ހުޅުދޫ އަދި ފޭދޫގަ، އައްޑޫ ފޭދޫގަ ވަކި ކައުންސިލްތަކެއް އުފެއްދުމާ ގުޅޭގޮތުން ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށް ބާއްވާ ވޯޓާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ބަހުސެއް. ތިބޭފުޅުންނަށް ފާހަގަކުރެއްވޭނެ، ރާއްޖޭގެ އެންމެ ފަހު އާއްމު ޚިޔާލު ހޯދުމުގެ ރައްޔިތުންގެ ބާއްވާފަނީ މީގެ 18 އަހަރު ކުރިން 2007 ވަނަ އަހަރު. މިއީ އޭގެ ފަހުން ބާއްވާ ފުރަތަމަ ވޯޓު. އަދި އެންމެ ފަހުން ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރި އާއްމު ޚިޔާލު ހޯދުމުގެ ގާނޫނުގެ ދަށުން ބާއްވާ ފުރަތަމަ ވޯޓު ވެސްމެ. އެހެންކަމުން މިއީ ތާރީޚީ ވޯޓެއް. އަދި އައްޑޫގެ، ޚާއްޞަކޮށް އައްޑޫގެ ރައްޔިތުންނާ ގުޅުންހުރި، އައްޑޫގެ މުސްތަޤްބަލާ ގުޅުންހުރި މުހިއްމު ވޯޓެއް. މިކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުމަށް އަޅުގަނޑުމެން ބޭނުންވަނީ، މިކަމާ ގުޅޭގޮތުން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދޭން އަޅުގަނޑުމެން ބޭނުންވަނީ، ޚާއްޞަކޮށް ވޯޓު ލާން ދާއިރު ނޫނީ ވޯޓު ލާ ބޭފުޅުންނަށް، ވޯޓުގަ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ބޭނުންވާ މައުލޫމާތު ފޯރުކޮށްދިނުން. އަދި މި ބަހުސް ކުރިއަށް ގެންދާއިރު އަޅުގަނޑާއެކު މި ބަހުސްގެ މައުލޫމާތު ދެއްވުމަށް ބޭފުޅުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ އައްޑޫ ސިޓީ ކައުންސިލްގެ މިހާރުގެ ސެކްރެޓަރީ ޖެނެރަލް އިމާދު ސޯލިހް. ދެން މި އިންނެވީ އަޙްމަދު ޝަރީފް، އާއްމު ނަމުން ނަމަ ސައިޑިކް ޝަރީފް. ދެން މި އިންނެވީ ކުޅިވަރުގެ ދާއިރާއިން ވަރަށް މަޝްހޫރު ބޭފުޅުން، ހަމަ ގައިމުވެސް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، އަޙްމަދު މަރްޒޫޤް. އަދި މީގެ އިތުރުން ހުޅުދޫ އެއް ކައުންސިލެއްގެ ގޮތުގަ، ހުޅުމީދޫ އެއް ކައުންސިލެއްގެ ގޮތުގަ އޮތްއިރު އެ ކައުންސިލްގެ ރައީސްކަން ކުރެއްވި އަލީ އަޙްމަދު. ހަތަރު ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް، އަލީ މުޙައްމަދު، އެހެން ނޫންތޯ؟ އަލީ މުޙައްމަދު، ހަތަރު ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް މަރްޙަބާ އިނގޭތޯ. އަދި މި ބޭފުޅުންނާ އަޅުގަނޑު ސުވާލުތައް ދަންނަވާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ މި ބަހުސް އަޅުގަނޑުމެން ރާވާފައިވާ ގޮތް ދަންނަވާލަން ބޭނުންވޭ. މި ބޭފުޅުންނާ އަޅުގަނޑު ސުވާލުތައް ދަންނަވާލާނަން. އަދި މި ބޭފުޅުންނަށް ޖަވާބު ދެއްވުމަށް 3 މިނެޓްގެ ވަގުތުކޮޅެއް އަޅުގަނޑުމެން ދޭނަން. ނޫނިޔާ އަޅުގަނޑުމެން، އަޅުގަނޑު އުއްމީދު ކުރަން އެ ބޭފުޅުން އެ ވަގުތަށް ހުރުމަތްތެރިކޮށް ހިއްތަވައިގެން އެގޮތަށް ކުރިއަށް ގެންދަވާނެ ކަމަށް. އޭގެ އިތުރުން، އެ ބޭފުޅުންގެ އިތުރުން އޯޑިއެންސްގެ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އެ ބޭފުޅުންގެ ޚިޔާލެއް ނުވަތަ ސުވާލެއް އޮތިއްޔާ މި ބޭފުޅުންނަށް ދެންނެވުމަށް. މީގަ މުހިއްމު ތަންކޮޅަކީ ސުވާލެއްވެސް އަދި ޚިޔާލެއްވެސް ހަމަ ފާޅު ކުރެއްވޭނެ. އަޅުގަނޑު އެ ފުރުސަތު އޯޑިއެންސަށް ވެސް އަރުވަމުން ގެންދަވާނެ. އަޅުގަނޑު އުއްމީދު ކުރަން އޯޑިއެންސް ވެސް އެ ވަގުތަށް ހުރުމަތްތެރިކޮށް ހިއްތަވައިގެން ވީހާވެސް ކުރުކޮށް ކުރިއަށް ގެންދަވާނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފެށުމުގެ ގޮތުން ސުވާލުތައް ކުރިއަށް ގެންދާނަން، ނޫނީ ސުވާލުތަކާއިގެން ކުރިއަށް ގެންދާނަން. މި ފުރަތަމަ އަޅުގަނޑު އިމާދު ސޯލިހަށް އަޅުގަނޑު ސުވާލު އަމާޒުކޮށްލަން ބޭނުންވަނީ، މީގެ 15 ވަރަކަށް އަހަރު ކުރިން ސިޓީ ކައުންސިލް ނޫނިޔާ މީގެ އަހަރުތަކެއް ކުރިން މި ސިޓީ ކައުންސިލަކަށް އައްޑޫ ސިޓީ ކައުންސިލް ބަދަލުވެގެން މި ދިޔައީ ނޫންތޯ. އަނެއްކާވެސް އަޅުގަނޑު މީގެ މި އަހަރުތަކަށް ފަހަތަށް މި ދާން މި ޖެހެނީ. އަނެއްކާވެސް އެ ބަހުސަކަށް މި ދާން މި ޖެހެނީ. އޭރު އެކަން ކުރިއިރު އެކަމާ ދެކޮޅަށް މަސައްކަތް ކުރެއްވި ނޫނީ އެކަމާ ދެކޮޅަށް ވަކާލާތު ކުރެއްވި އެއްބޭފުޅެއް މި އިމާދު ސޯލިހަކީ، އެހެން ނޫންތޯ. ނޫނިޔާ މި ކޮބާތޯ މިހާރު އެ ތަފާތަކީ؟ މިހާރު އަނެއްކާ މި ބަހުސް އަޅުގަނޑުމެން ކުރަން މި ޖެހެނީ ކީއްވެގެންތޯ؟ ކޮބާތޯ؟ ކޮންކަމެއްތޯ ބަދަލު މިވީ؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތަށް ދެން، ތިބޭފުޅުން މިހާރުގެ ފަރާތުން މިކަން އިންތިޒާމް ކުރައްވާ އައްޑޫ ސިޓީ ކައުންސިލަށް އެރުވޭ ދައުވަތުގަ އައްޑޫ ސިޓީ ކައުންސިލްގެ ފަރާތުން ބަހެއް ބުނުމަށްޓަކާ އަޅުގަނޑު އައިސް މި އިނީ. ރަސްމީ ހައިސިއްޔަތުން އަޅުގަނޑު ދައްކާ ވާހަކައެއް ދައްކާނީ އިނގޭތޯ. އެހެންވީމަ މިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިވަގުތު އައްޑޫ ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލްގެ ހައިސިއްޔަތުން އަދި މާލީ ޒިންމާދާރުވެރިޔާ ވެސްމެ، އަދި އޭގެ އިތުރުން އައްޑޫ ސިޓީ ކައުންސިލްގެ އިދާރީ ހިންގުމުގެ އެންމެ އިސްވެރިޔަކީ ވެސް ސެކްރެޓަރީ ޖެނެރަލްގެ މަގާމުގަ ހުންނަ މީހެއް ގާނޫނީ ގޮތުން. އެހެންވީމަ، މި އަންނަ މަހުގެ ނޮވެމްބަރު 26 ވަނަ ދުވަހު އަޅުގަނޑު މި މަގާމުގަ ހުންނަތާ އަހަރެއްހާ ދުވަސް ވެގެން މި ދަނީ. އަޅުގަނޑު ދެކޭ ގޮތުން މިއަދު ނުވަތަ މިރޭ އަޅުގަނޑުމެން އައިސް މި ބަހުސް ކުރަން 15 އަހަރު ފަހުން އަޅުގަނޑުމެން ތިބެން ޖެހުނީ، އަޅުގަނޑުމެން ކަން ކުރަންވީ ގޮތެއް ނުކުރުމުގެ ނަތީޖާގެ ގޮތުން އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމް ނުވަތަ ގާނޫނު 2010 ވަނަ އަހަރު ތަސްދީގުވެގެން އައި އިރު، ގާނޫނުގެ 55 ވަނަ މާއްދާއިން ކަނޑައަޅާފަ އޮތީ މާލެއަކީ ސިޓީއެއް ކަމަށް. ދެން ބާކީ ހުރި އަކުރުތަކުގަ އޮތީ ރާއްޖޭގެ އެހެން ރަށެއް ނޫނީ ސަރަހައްދެއް ސިޓީއެއްގެ ދަރަޖައަށް ވާސިލް ވެވޭނެ އިޖުރާއަތެއް ކަނޑައަޅާދީފަ. އެހެންވީމަ އެގޮތަށް އެކަން އޮއްވާ، އަޅުގަނޑުމެންނަށް ގާނޫނަށް އައްޑޫ ސިޓީއަށް ސިޓީގެ ދަރަޖަ ދިނުން ގާނޫނަށް އިސްލާހެއް ގެނެސްގެން އަޅުގަނޑުމެންނަށް ވެވެން އޮތް ކަމެއް. އެކަން އެމަގުން ނުހިނގާ، އަދި ޚާއްޞަކޮށް އޭރުގެ ސަރުކާރުގެ މެޖޯރިޓީ އޮވެމެ އެކަން ނުކުރައްވާ ނަތީޖާއަކަށްވީ އެކަން އައިސް މިއަދު އަނެއްކާވެސް 15 އަހަރު ފަހުން މި ބަހުސަށް އަޅުގަނޑުމެން ދާން ޖެހުން. ގާނޫނުގަ ބުނަނީ ރާއްޖޭގެ އެހެން ސަރަހައްދެއް ސިޓީއަކަށް ބަދަލުވާ ކަމަށް ވަނީ ނަމަ، މި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ކަނޑައަޅާ ހަމަތަކާ ނުވަތަ ކަނޑައަޅާ މިންގަނޑަކަށް އެ ސަރަހައްދެއް ނޫނީ ރަށެއް ބަދަލުވީމަ، ދެން އެކަން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށް އެ ކައުންސިލަކުން ނޫނީ ރަށު ކައުންސިލަކުން އެންގުމުން، އެކަން ބަލަންޖެހޭ މިންގަނޑުގެ ތެރޭގަ ބެއްލެވުމަށްފަހު ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އެސެސްމަންޓެއް ހައްދަވާ ނިންމަވާނެ މިހާރު އެ ސަރަހައްދެއް ނޫނީ ރަށެއް ތިމަންނަމެން ކަނޑައެޅި މިންގަނޑަށް ވާސިލް ވެއްޖެ. ދެން އެ ވާސިލް ވުމާ އެކީގަ މި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ މި އެދެނީ ރައީސް ޖުމްހޫރިއްޔާ ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން، މި ސަރުކާރުގެ އެންމެ އިސް ފަރާތުގެ ހައިސިއްޔަތުން ކުރާ ކަމެއް ނޫން. ދައުލަތުގެ އެންމެ އިސްވެރިއެއްގެ ހައިސިއްޔަތުން ރަމްޒީ ގޮތުން ކުރައްވަން އޮންނަ ކަމެއް ހަގީގަތުގަ އިނގޭތޯ ސިޓީގެ ދަރަޖަ ދެއްވުމަކީ. އެހެން އެކަން އޮއްވާ، ފުރަތަމަ ކައުންސިލް އިންތިޚާބު އާއިރު އިއުލާން ކުރެއްވީ ވެސް ރަށު ކައުންސިލް، އަތޮޅު ކައުންސިލްތަކަށް އިއުލާން ކުރެއްވި. ދެން އޭގެ ފަހުން ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ސިޓީއެއްގެ ދަރަޖަ ދެއްވިތަން. އަޅުގަނޑަށް ޔަގީން ތިން އެއްވެސް ބޭފުޅަކު ސިޓީއެއްގެ ދަރަޖަ އައްޑުއަށް ދެއްވައިގެން ހަމަ ވާ ހިތްހަމަޖެހުމާ އުފާ އަޅުގަނޑު ވާނެ. އަދި މާ ބޮޑަށް ވާނެ އަޅުގަނޑަކީ އައްޑޫގެ ހުރިހާ ރަށެއްގެ މަސްލަހަތު އޮތް މީހެއް. މިތާ އެއްވެސް ބޭފުޅަކު ނުހުންނާނެ އައްޑޫގެ އެއްވެސް ވަކި ރަށަކަށް ނިސްބަތްވާ ވަކި ރަށެއްގެ މަސްލަހަތު އޮތް ބޭފުޅެއް. އަޅުގަނޑަކީ އައްޑޫގެ ހުރިހާ ރަށެއްގެ މަސްލަހަތު އޮތް މީހެއް، އަމިއްލަ ގެދޮރު ހުރި މީހެއް. އިނގޭތޯ؟ އެހެންވީމަ، އެގޮތަށް ބަލާއިރު، ސިޓީއެއްގެ އަޅުގަނޑު އައްޑޫގަ ދިރިއުޅޭ ރައްޔިތެއް. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑަކަށްވުރެ ވަކި އުފާވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑަކީ ކަންދިމާކުރިގޮތުން 2010 ވަނަ އަހަރު އަޅުގަނޑު ލޯ ހަދަން ފެށީ. އެހެންވީމަ، ގާނޫނީ ގޮތުން އަޅުގަނޑު ދެކޭ ގޮތުން ގައުމު ހަމަމަގަށް އެޅުވުމަކީ އަޅުގަނޑުމެން ގާނޫނުގެ ތެރެއަށް ކަންކަން ގެނައުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. އަދި އެ ޒިންމާ ބޮޑުވާނެ ގާނޫނީ ދާއިރާގެ މަސައްކަތްކުރާ މީހުންގެ. އިނގޭތޯ؟ އެހެންވެ އެ ހައިސިއްޔަތުން ސިޓީގެ ދަރަޖަ ދެއްވުމާ ގުޅިގެން އަޅުގަނޑު ސިވިލް ކޯޓަށް އަޅުގަނޑު ކުރި ފަޚުރުވެރި މަސައްކަތެއް އެއީ. މިރޭ މި ސުވާލު އަމާޒުވާނެކަން ވެސް އެނގޭ. އެހެނަސް 15 އަހަރު ދުވަސް ފަހުން އަޅުގަނޑަށް މި ޖަވާބު އެދުވަހު އަޅުގަނޑުގެ ފޮޓޯ އެންދި، އަޅުގަނޑަށް ހަޑިހުތުރު އެއްޗިހި ގޮވި ބޭފުޅުންގެ ކުރިމަތީގަ، އޯޑިއެންސެއްގެ ކުރިމަތީގަ ބަހެއް ބުނެލަން ފުރުސަތު ލިބުމަކީ ފަޚުރުވެރި ކަމެއް. އިނގޭތޯ؟ އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ކޯޓަށް ހުށަހެޅީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޑޫ ސިޓީއަށް މި ސިޓީގެ ދަރަޖަ ދެއްވީ ގާނޫނާ ޚިލާފަށޭ. ކޯޓުން ކަނޑައެޅި މިހާރުގެ މި ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އަލީ ރަޝީދު ބެންޗުގަ އިންނެވި މި ނިމިދިޔަ ސަރުކާރުގެ އޭޖީ ރިފްއަތު އަޅުގަނޑާ ދެކޮޅަށް އިނގޭތޯ މި ދައުލަތުގެ ފަރާތުން ބަހުސް ކުރެއްވި ވަޑައިގެންނެވި. އަޅުގަނޑު މުޅި ސިވިލް ކޯޓުގަ ކުރި މަސައްކަތު އަޅުގަނޑު އަބަދުވެސް ދެންނެވި ވާހަކަޔަކީ މި ކަމަކީ ގާނޫނަށް އިސްލާހުކޮށްގެން ކުރެވެން އޮތް ކަމެކޭ، އެކަން އެގޮތަށް ކުރައްވާށޭ. ގާނޫނުގަ ބުނަނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީންނޭ އެހެން ތަނަކަށް ސިޓީގެ ދަރަޖަ ދޭކަމަށް. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއެއް ނެތް ވުޖޫދުގަ. ސަބަބަކީ އިންތިޚާބު ނިންމުމަށް ފަހުގަ އަންނަ އެއްޗެއް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަކީ. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަކީ މި އަނެއް ބޯޑަކުން ކަންކަން ނިންމަން ޖެހޭ ތަނެއް. އެހެންވީމަ އެ ދެން އެހިސާބުން މި އަނެއް އިންތިޚާބު ބާތިލް ވެއްޖެ، ސިވިލް ކޯޓު ހުކުމް ކޮށްފި މި ދެންނެވިހެން ގާނޫނާ ޚިލާފަށް ކަމަށް ރައީސް ޖުމްހޫރިއްޔާ ސިޓީގެ ދަރަޖަ ދެއްވި. ދެން އޭގެ ހުކުމުގަ ބުނަނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ވުޖޫދުގަ ނެތީސް، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން ކުރަން ޖެހޭ ކަމެއް ރައީސް ޖުމްހޫރިއްޔާއަކަށް ނުކުރެއްވޭނެ. ދެން އަޅު މިކަން ނިންމާފަ އިނގޭތޯ. އެހެން ނޫނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އޯޑިއެންސްގަ ތިއްބެވި ބޭފުޅުން އަދި އަޑުއަހާ މީހުންނަށް ވަރަށް ބޮޑު މި ކޮންފިއުޝަނަކަށް ވާނެ. ދެން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ އެރޭގަ ރައީސް ޖުމްހޫރިއްޔާ އުފައްދަވައިފި. އުފެއްދެވިއިރު މީ ނުވަ މެމްބަރުން ތިއްބަވާ ބޯޑެއް. އެ ބޯޑުގަ ހަމައެކަނި އިންނެވީ ރައީސް ޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ މެމްބަރު، އެއީ ހޯމް މިނިސްޓަރުގެ ހައިސިއްޔަތުން މި އަފީފް އިނގޭތޯ ހޯމް މިނިސްޓަރުކަން އޭރު ހުންނެވި އައްޔަން ކުރެއްވި. މީ ނުވަ މެމްބަރުން ތިއްބަވާ ބޯޑެއް. މި ބޯޑު އެކުލެވޭނީ އިންތިޚާބަށް ފަހުގަ އިންތިޚާބެއް ނުބާއްވާ. އެ ބޯޑުން މި ކަނޑައަޅަނީ، އެ ގެޒެޓް ކުރައްވަނީ ސިޓީއެއްގެ ދަރަޖާގަ ދޭކަމަށް ވަންޏާ ދޭނެ މިންގަނޑަކީ ކޮބާ؟ އެހެންވީމަ އަޅުގަނޑު ކޯޓަށް ގޮސްގެންނޭ ފުރަތަމަ އައްޑޫ ސިޓީއަށް ލިބެނީ ކޯޗެއްކަން ސިޓީގެ ދަރަޖާގަ އެނގުނީ. 14 ކަމެއް އޭގެ ތެރޭގަ ފެނާ ނަރުދަމާ އޮންނަން ޖެހޭނެކަން، އުފެއްދުންތެރިކަން 2 ބިލިއަން އޮންނަން ޖެހޭނެކަން، މި ސިއްހީ ނިޒާމު ޓަރޝަރީ ހޮސްޕިޓަލް ހުންނަން ޖެހޭނެކަން، މިކަންކަން ކަނޑައެޅިގެން ދިޔައީ. ދެން އަޅުގަނޑުމެން ގޮސްއިން ކޯޓަށް މި އަނެއް މިދެންނެވިހެން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ އުފެއްދެވީ ގާނޫނާ ޚިލާފަށޭ. އުފެއްދެވީ ގާނޫނާ ޚިލާފަށް. ދެ ދުވަސް ތެރޭގަ ކޯޓުން ހުކުމް ކުރެއްވީ މި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ އުފެއްދެވީ ގާނޫނާ ޚިލާފަށޭ. އެ ސަބަބަކީ މިދެންނެވި އިޖުރާއަތްތައް ފުރިހަމަ ނުވާތީ. އެހެންވީމަ، އެ އިޖުރާއަތްތައް ފުރިހަމަ ކޮށްގެން ރަނގަޅަށް ކުރެވެން އޮތް ކަމެއް ކީއްވެގެންތޯ މާލޭ ސިޓީގެ ދަރަޖަ ގާނޫނުން ދީފަ، ރައީސުލްޖުމްހޫރިއްޔާ ހެޔޮފުޅުކަމުން ދެއްވާ އެއްޗެއްގެ ގޮތުގަ މިދެންނެވިހެން އައްޑޫ ސިޓީއަށް ސިޓީގެ ދަރަޖަ ދޭންވީ؟ ތިބޭފުޅުން އެ ސުވާލަށް ޖަވާބެއް ދެއްވަބަލަ. އިމާދު އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އެހެން ނަމަވެސް ހަމަ އެހެން ބޭފުޅަކަށް ފުރުސަތު އަރުވާނަން. ޝަރީފް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އިމާދު އެ ފާހަގަ ކުރެއްވީ ގާނޫނީ ގޮތުން އެކަން އުފެދިގެން އައިގޮތް ގާނޫނީ ވާހަކަތަކެއް ފާހަގަ ކުރެއްވި. އަޅުގަނޑު ގާނޫނީ ޕޮއިންޓަށް ފަހުން ވެސް އަންނާނަން. އެހެން ނަމަވެސް ޝަރީފާ ކުރަން ބޭނުންވާ ސުވާލަކީ، ޝަރީފަކީ މީގެ ކުރިން ވެސް މީދޫ ބޭފުޅެއް ނޫންތޯ؟ ހުޅުދޫ އެހެން ނޫންތޯ؟ ހުޅުދޫ ބޭފުޅެއް އަދި ހުޅުމީދޫގަ ވަކި ކައުންސިލެއް އުފެއްދުމަށް މީގެ ކުރިން ވެސް ވަކާލާތު ކުރައްވާ ބޭފުޅެއް، ކުރައްވާފާ ބޭފުޅެއް. މިހާރު އަނެއްކާ އެކަމުގެ އަޑު ގަދަވެފަ ވަނީ. ކޮބާތޯ މި ކީއްވެގެންތޯ މި ވަކިން ހުޅުދޫގަ ނޫނީ ހުޅުމީދޫގަ ކައުންސިލެއް އޮންނަން މި ޖެހެނީ؟ ކީއްވެގެންތޯ އެކަމަށް ޝަރީފް ވަކާލާތު ކުރައްވަނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިހާރު އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ. ދެން އާންމުކޮށް މި އަޑު ގަދަވެގެން މިއުޅެނީ ބޮޑަށް ކްލަބް ހައުސް ތެރޭގަ އަޅުގަނޑުމެން. ދެން ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑު އަސްލު 2020ގަ އަޅުގަނޑުމެން މަސައްކަތް ފެށީ އަފިރިންގެ ކައުންސިލް، އަފިން އެއީ އަސްލު ހުޅުދޫގެ ބޭފުޅުންކޮޅަކާ މީދޫގެ ބޭފުޅުންކޮޅަކާ ވަޑައިގެންނެވި. ވަޑައިގެން ދެން އެ ބޭފުޅުން ވިދާޅުވި މިކަމުގެ ތެދުވަން ތިމަންނަމެންނަށް ފެންނަ ގޮތުގަ އެންމެ ތެދުވެރި ވާނީ އަދި އެންމެ ރަނގަޅު ވާނީ ޝަރީފް ކަމަށް ފެންނާތީވެ ތިމަންނަމެންނާ މިކަމާ ބައިވެރިވެދޭށޭ. ދެން އެހިސާބުން ފެށިގެން އަޅުގަނޑު އަސްލު އެ ގާނޫނު ކިޔަން ފެށީ ވެސް އިނގޭތޯ. ދެން އަޅުމެން އަސްލު އިމާދު ލަތީފާ އަޅުމެންގެ ޓީމެއް ނަގައިގެން އަޅުގަނޑު މަސައްކަތް ކުރި. މަސައްކަތްކޮށްފަ އަޅުމެން އެކަން ކުރިއަށް ގެންދާނެ ގޮތް ރޭވި އަސްލު އަޅުމެން ޕެޓިޝަނަކާ އެއްޗެހި ހުށަހަޅާ. ދެން އަޅުގަނޑު އަސްލު ބަލާލިއިރު، އޭގެ ކުރިން އަޅުގަނޑު އެހާ ބޮޑަކަށް ނުބަލަން އެ ގާނޫނަކަށް އިނގޭތޯ. އަޅުގަނޑު ބަލާލިއިރު، ހަގީގަތުގަ މި އަދި އޭރު ބަލާފަ މިއަދު ތަންކޮޅެއް ރަނގަޅަށް އަޅުގަނޑު ބަލާލި. ހަގީގަތުގަ އެންމެ ފުރަތަމާނުން ވެސް އަސްލު ރައީސުލްޖުމްހޫރިއްޔާ ޖެހޭ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ވަކި ކައުންސިލެއް އުފައްދަން. އެންމެ ފުރަތަމާނުން. ދެން އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޖެހޭ އެ ސިޓީއެއްގެ ދަރަޖަ ދޭން ޖެހޭ ރަށެއް ކަނޑައަޅަން. އެއީ އޭގެ އެބަ އިނދޭ އޭގަ މި މިސާލަކަށް އާބާދީ އޮންނަން ޖެހޭ ވަރާ އެއްޗެއް. ދެން އަދި އަނެއްކާ މި އެ ކައުންސިލެއް ހޮވަން މި ޖެހެނީ އެ ރަށެއްގެ އާބާދީން، އެ ރަށެއްގެ ދިރިއުޅޭ އާބާދީން، ރަޖިސްޓްރީ ވެފައިވާ އާބާދީން. ދެން ކައުންސިލެއް އުފެއްދުމުގެ ކުރިން އެ ކޮންމެ ރަށަކީ ލީގަލް އެންޓިޓީ. ވަކި ގާނޫނީ ޝަޚްޞެއް. މާނަޔަކީ ގާނޫނީ ގޮތުން ދައުވާ ކުރުމުގެ ބާރު ލިބިގެންވާ، އަދި މި ތަރައްގީ ކުރުމަށް ކަންތައްތަކާ، އަދި ބައިވަރު ކަންތައްތަކެއް ކުރުމުގެ ވަކި ޝަޚްޞެއް ބޭސިކަލީ. ދެން އަސްލު މި ކައުންސިލްތައް ވަކިވީމަ މިވާ ގޮތަކީ، އޭގެ ކުރިން ވެސް އެހެން އޮތީ، އަނެއްކާ ކައުންސިލް ވަކިވީމަ ހަމަ އެ ބާރު އެބަ ލިބޭ. މިހެން އޮއްވާ މިވީ ގޮތަކީ، އައްޑު އަތޮޅަށް މިވީ ގޮތަކީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު މިހެން ބުނީމަ ފަހަރެއްގަ ބައެއް ބޭފުޅުން ހިތްޕުޅާ ހަމަނުޖެހިދާނެ ކަންނޭނގެ. އަދި ހާއްސަކޮށް ހިތަދޫގެ ބައެއް ބޭފުޅުން. އިނގޭތޯ؟ މިހާރު މި އެކަމުގެ ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުމެއް ތަނަވަސްކަމެއް އެބަ. މިހާރު މިވީ ގޮތަކީ އައްޑު އަތޮޅުގެ އަސްލު ކައުންސިލެއް ނޫން އުފައްދާ އެއްވެސް ރަށެއްގަ. ފުރަތަމަ ކަމަކަށް. އައްޑު އަތޮޅުގެ ސިޓީއެއްވެސް ވަކި ރަށެއްގަ ނޫން އުފައްދާ. ފުރަތަމަ ކަމަކަށް. ހަމަ ހެސްކިޔާ ސިޓީއެއް ފުރަތަމާނުސް އިއުލާން ކުރެއްވި. ކުރައްވާ މިހެދި ގޮތަކީ ދެން ހުރި ހުރިހާ ރަށްތަކެއް އަވަށްތަކަކަށް ބަދަލުކޮށްލީ. ބަދަލުކުރިއިރު މުޅި ގާނޫނުގެ ވެސް ނެތް ހަގީގަތުގެ އަވަށްތަކުގެ ދައުރެއް. އަނެއް ގޮތަށް ބުނާނީ އެއީ ވަކި ޝަޚްޞެއް ނޫން. އަވަށްތަކަށް ބަދަލުވީމަ އެއްކަލަ ގާނޫނީ ޝަޚްޞު ވެސް ދިޔައީ. އިނގޭތޯ؟ ދެން މިވީ ގޮތަކީ އެ ރަށުގެ ގާނޫނީ ބާރު މި ލިބުނީ އެއްކަލަ މި ސިޓީއަށް. ލިބުނުއިރު ފުރަތަމަ އެ ސިޓީ އުފެއްދޭނީ އެ ރަށެއްގަ ދިރިއުޅޭ އާބާދީއެއްގެ މައްޗަށް ބިނާވެގެން. އެހެންވެ އަޅުގަނޑަކީ މިސާލަކަށް އަދިވެސް ހިތަދޫ މީހެއް ނޫން. އަޅުގަނޑުގެ އައިޑީ ކާޑުގަ މިހާރު އޮތީ ހަމަ ސީނު ހުޅުދޫ ނޫރީގެ އިނގޭތޯ؟ އަދިވެސް އޮތީ. އައްޑޫ ސިޓީއެއްވެސް ނޫން. އެހެންވެ ކިހިނެއްތޯ އަޅުގަނޑު ސިޓީގެ މީހަކަށް ވާނީ؟ ފުރަތަމަ ކަމަކަށް. އެހެންވީމާ، އަސްލު ހަގީގަތުގަ އައްޑު އަތޮޅުގަ މިވަގުތު އޮތީ އަޅުގަނޑުގެ ނަޒަރުގަ ޣައިރު ގާނޫނީ ސިޓީ. އިނގޭތޯ؟ އެ ހަމަ ވަރަށް ސާފު. ޣައިރު ގާނޫނީ ސިޓީއެއް އެއީ އެއްގޮތަކަށް ވެސް ސިޓީއެއްގެ ދަރަޖަ ލިބިގެންވާ ތަނެއް ނޫން. އެއީ އަޅުމެން އެންމެ މިތިބީ ހަގީގަތުގަ މިހާރު އަޅުމެންނަކަށް ނޭނގެ ކޮންތާކު ކަމެއް އަޅުމެން މިތިބީ. ހަގީގަތުގަ ސިޓީއެއްގަ ވެސް ނޫން މިތިބީ. އަނެއް ގޮތަށް ބުނަންޏާ ސީނު ހުޅުދޫ ޖަހައިގެން މިތިބީ. އަވަށެއްގަ މިތިބީ. އެހެންވީމަ ގާނޫނީ އެއްވެސް ކަހަލަ ބާރެއް މިހާރު ހުޅުދޫއަކަށް ނޫން. އެހެންވީމަ އަޅުގަނޑު އަސްލު ވީގޮތަކީ ދޭތެރޭގަ ދަތުރުތަކެއް ކުރި ހުޅުދޫއަށް. ކޮށްގެން އަޅުގަނޑު ކުޑަކޮށް ބަލާލި މި ކަންތައްތައް އަމިއްލަ ހައިސިއްޔަތުން ބަލާލި. ހިތަދޫ މެދުވެރި ކޮށްގެން ކުރަންޖެހޭ ކަންތައްތައް ބަލާލިއިރު ހުރިހާ ކަމެއްގަ މި އޮންނަނީ ހިތަދޫއަށް ދާން ޖެހިފަ. ހިތަދޫން ހުރިހާ ހުއްދައެއް ނަގަން ޖެހިފަ. އެހެންވީމަ، އެ އުނދަގޫތައް ހަގީގަތުގަ އަޅުމެން ބޭނުމެއް ނުވި. އަޅުމެން ބޭނުންވަނީ އަސްލު އަޅުމެން އަމިއްލައަށް ޑިސިޝަންސް ނަގަން ބޭސިކަލީ. ހުޅުދޫ ރައްޔިތުންނޭ މިހާރު ފުރަތަމަ ކަމަކަށް ލާމަރުކަޒީ ގާނޫނު ވުޖޫދަށް މިއައީ އެންމެ ފުރަތަމަ ގާނޫނު އަސާސީ އެ ވާހަކަ ދެއްކުނުއިރު، އެއީ ގާނޫނު އަސާސީގެ 10 ވަނަ ބާބު. އެ ބާބުގެ ވާހަކަ ދެއްކުނުއިރު ވަކާލާތު ކުރީ ކީކޭތޯ؟ ވަކާލާތު ކުރީ ތިމަންނަމެން ބޭނުމެއް ނުވޭ މި މި އަތޮޅުވެރިންނާ ނުވަތަ މި ކަތީބުން ތިމަންނަމެންގެ މައްޗަށް އަމުރު މައުރޫފް ހިންގާކަށް. ތިމަންނަމެން ބޭނުމެއް ތިމަންނަ ވޯޓް ލާ ބައެކޭ ތިމަންނަމެންގެ މައްޗަށް އަމުރު މައުރޫފް ހިންގާ. އެއީ ހަގީގަތުގަ މޭޖަ ޗޭންޖް އެއީ. އެކަމަ އަޅުމެންނަކަށް އެ ފުރުސަތެއް ހަގީގަތުގަ ނުއެއް ލިބޭ. އިނގޭތޯ؟ އެހެންވީމާ، އޭގެ ދެން ވަރަށް ބައިވަރު ޗެލެންޖެސްތައް ވަރަށް ދިގުވެސް ވާނެ ކަންނޭނގެ. އަޅުގަނޑު ހީވަނީ އެހެން ސުވާލެއްގެ ތެރެއިން އަޅުގަނޑަށް ގެނެވިދާނެ ކަންނޭނގެ އަދި އިތުރަށް. ތޭންކް ޔޫ. އަޅުގަނޑު ދެން މަރްޒޫގެ ފުރުސަތު އަރުވާނަން. މި އައްޑޫގަ އިނގޭތޯ ސުވާލަކީ، އައްޑޫގަ މިސާލަކަށް ކަންކަން ކުރާއިރު، އަޅުމެންނަށް އަޑުއިވެނީ އައްޑޫގެ ތަރައްގީގެ ވާހަކަ، އައްޑޫގެ ވާހަކަ. ވަކިވަކި ރަށެއްގެ ވާހަކަ ވަރަށް ނީވޭ. މިސާލަކަށް އައްޑޫ ތަރައްގީ ކުރަން އުޅޭ ވާހަކަ، އައްޑޫގަ ކަންކަން އުޅޭ، ޖިއޮގްރަފިކަލީ ވަކިވަކިން ރަށްތަކެއް އޮތަސް ވަރަށް ބޮޑަށް މި އެކެއް އައްޑޫ އަޅުމެންނަށް މި ކުރިއަށް ނެރެނީ. ކޮބާތޯ މި އެހެންވީމަ އައްޑޫގެ ގޮތުގަ ސިޓީ ކައުންސިލެއް އޮތީމަ ލިބޭ ފައިދާތަކަކީ ކޮބާތޯ؟ ކީއްވެގެންތޯ މި ސިޓީ ކައުންސިލް އޮންނަން މި ޖެހެނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ފުރަތަމަ ކަމަކަށް މި މަމި ކަންކާކަން ކޮންމެސް ވަރަކަށް ކުޅިވަރު، ކުޅިވަރު، ކުޅިވަރާ ކިޔަނީ. 1974 އިނގިރޭސިން ގަމުން އެރިގަން އެބަގޭމެއް ރަށިތިބި ހުށަހެއި ފިރިހެންވެރިން ކެރާނަ މަސައްކަތަށް ނެތިގަން، އެއްވެސް ގޮތަށް ނެތިގަން، އާމްދަނީއެއް ލިބޭނެ ލެކަށް ނެތިގަން، އަރައި ފުރަގަން ހުށަހެއި ފިރިހެންވެރިން މާލެ އެއްޖެހެނެ. އެކޯ ދެން ރާއްޖޭގަ ޓޫރިޒަމް އޭތި ފެއްޓަނަ ޒަމާން ވީމައި އެންމެން އެއްކޮށް ފުރަގަން އައި. އޭގެ ފަހުން އާއިލާތައް ބިކަވެގަ، މަންމާއި ބައްޕާއި ދެވެރިން ވަކިވެގަ، ދަރިންތައް ތިބި މަންމާއެކޭ އައްޑޫ ތިބި ވޭލޭ. ކޮންމެއަކަސް އެކޯ ދެން މަޑުމަޑުން އާއްސެއި ބައްޕާއި ކަވަރި ވޭއްވެގަން އާއިލާތައް މަޑުމަޑުން މާލެ ޖަމާވާ ފެއްޓި. އެގޮތުގަ މަތިން މާލެ އާލެކާ އަދިޔަސް އެނބެރި ރަށަށް ނިގިޔަސް ސިޓީއަށްތޯ ރަށަށްތޯ މިޔާ ބަލާކަށް މަ ބޭނުން. އިމާދުވެން ވަރަށް ފަރިތަ ގާނޫނަށް ދެން ތިމެން މަމިއައީ ގާނޫނު ވާހަކަ ދައްކާކަށް ނޫން، މަމިއައީ މި ފައިސާގެ ވާހަކަ ލިބޭ ގްރާންޓްގެ ވާހަކަ ދައްކާކަށް ނޫން. މަގޭ އެންމެ ބޮޑަ ކޮންސާނަކީ އަދަ ދުވަހި މިއާ މިއޮތީ ހަދަވެ، ސިޓީ ހަދަވެ، ލިބޭ ފައިދާތަކަސް ތެވެ، ލިބޭ ގެއްލުމަސް ތެތިބެ. މަމި އައްޑޫ މިބަނަހެން ކޮންސާން ރައްޔިތަށް ބޭނުންވޭ ވަރަކަށް ކުރިޔަކަށް ނިޔައި. މީގެ ސިޓީ ކައުންސިލްވެސް ނެތް ގޯސްވޭކަށް، ރަށި ކައުންސިލްވެސް ނެތް ގޯސްވޭކަށް. މަދެކޭ ގޮތުގެ ފެރަތުމަ ކަމަކަށް އަފިންނަކީ އައްޑޫ މީހުންނަކީ ވަރަށް އެޑިއުކޭޓެޑް ވާކި. އަސް މީދީ އާއްމުކޮށް މިވޭނޑެ މީހުން ނިސް އިނގޭ އައްޑޫ ބޮން މީހުން ބޭނުމޭ. ވަރަށް އެޑިއުކޭޓެޑް ސޮސައިޓީއެއް އޮންނަތާ. ފެށުނަ ކޯކަދުން. އެންމެ ފެރަތުމަ ކޯކަދުންނަސް 1960 ފެށިގަނަސް މާ ދިވެހިރާއްޖޭގެ އެހެން ތަންތަނެއް ބަލެ. މިކަހަލޭ ބޯސަކަރާ ކަމަށް އަފިރިން ލައްވޭ ކެރުވުމަކީ އެ ފެރަތުމަ ކަންތައް، މުވަ ކަންތައް. މަގޭ ހަމަ ފެރަތުމާ ދާއިޔަސް އަނެކެތަކީ މި ސިޓީއަށް އޮންނަތޯ މި ނިބާތޯ ނުންފޭނާ ރަށި ކައުންސިލަށް ބޭނުންތޯ މިކަމަށް ކެރާޖެހޭ ކަންތައްތަކަށް ތެވި ދައުލަތުނުސް އަފިންނާ ހިސާބަށް ވޯޓަކަށް ވަމު އޮކޮރެ. އެކަމަކީ އިމްޕެކްޓް އެސެސްމަންޓަށް ހަދަފައި އަފިންނާ ހިސާބަށް ދޭއްވި. އެ ވަރަށް ދައުލަތުގެ ތެބިތި ބައިވަރު މި ގުނަވަންތައް މިކަން ވޭނަ. ދައުލަތުނުސް ކެރާވި އެލްޖީއޭ، އެލްޖީއޭގަ ބަހަކަށް ސަދި ނިލިބޭ. މި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ބޮނޑު މާސިނގ ވޯޓަކަށް މިޔަނީ ދިވެހިރާއްޖާދި ނިބެނާވަރަށް ބޮނޑަ ވޯޓަކަށް މިޔަނީ އޭކަލެކެ އަދި އެލްޖީއޭގަ ބަހަންނިޔޭ. ކޮބާތޯ މިއައި ފައިދާކި ގެއްލުމަކޭ. ދެން މިއޮތީ އެންޖީއޯތައް، ސިޓީ ކައުންސިލް. މީން އެއްވެސް ބަހަކީ އަފިންނަށް ނެތްތާ ދެން ހަމަ އަފިން އެންމެން ޒުވާބު ކަރ ޑިވައިޑް އެންޑް ރޫލް މިއާ ގާސް އެއްތަކޭ. މީ ހަގީގަތަކޭ. މާލެ ތި ބާކިން ހަމަ ފިނި ކޮޓަރި ތިފައި ޑިސިޝަން ނަގާ. މާލެ ގާނޫނު ހަދާ މަޖިލީހަށް ގޮސް އެ ބަނާނެ 5% އަފިންނަށް ދެރަފިމަ އާމްދަނީ ލިބޭށޯ. މީ ހަގީގަތަކޭ. މާލެސް މީނގަނޑި ވަހިކޮށްލާ. އަފިރިންގެ ވޮއިސް މާ ގަދައީ އެއްކޮށް އޮންމެ މިކޮ. މިއާ ދޫކޮށްލާ ވެގެން މިހިނގަނީ. އެނުން އެހެން އެއްވެސް ކަމަކު ނޫން މިހިނގަނީ. އެންމެ ފެރަތުމާދާސް މަ ހަމަ އެދެނީ ދެ މާލެ ބަހުން ބެނުމޭ ކަންނޭނގެ މި އަޑައިވޭނެ މި ކޮތެބަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީސް ތިވަނީ މާހިވެން މާލެ ބަހުން ވާހަކަ ދެއްކި އެނގެ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑުގެ ހަމަ އެންމެ ރިކުއެސްޓަކީ މާދަނުން އަނެއްދުވަހު މިއޮތް ވޯޓު ކެންސަލް ކޮށްލަ ދޭށޭ. ވޯޓު ދާން އަޅުގަނޑު ތައްޔާރޭ. އެކަމު މި ބުނާ އެސެސްމަންޓް ހަދާފަ އަޅުގަނޑު ރައްޔިތުންނަށް ދޭށޭ. މާދަމާ ކޮންމެސް ބަޔަކު ފޭސްބުކްގަ ލިޔެލާ އެއްޗަކުން ނޫނިޔާ އަޅުގަނޑުމެން ބިޒީކޮށް ލައިފްގަ ކުލިދައްކަން ވެގެން މަސައްކަތް ކޮށްކޮށް ތިޔަ ނުކުމެފަ އެތަން މިތަން ހާވާގެން ހޯދާ އެއްޗަކުންނެއް ނޫނޭ މީތި އެނގެން ޖެހެނީކީ. އަޅުގަނޑުމެންނަށް މި ކިޔާލަ ދޭށޭ. މި 2025ގަ މި އުޅެނީ. 1960 ނުދާށޭ އަޅުގަނޑުމެން ގޮވާގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އަލީއަށް ފުރުސަތު އަރުވާނަން. މަރުޒޫޤްގެ ފާހަގަކުރި ނޫނިއްޔާ ސިފަކުރި ވޯޓު ބޯގޯސް ކަމެއް ގޮތުގަ. މި އަލީގެ ތަޖުރިބާއަކީ ކޮބާތޯ؟ އޭރު މި ކައުންސިލް އެއްކޮށް އެނގިއިރު ދެރަށުގެ އެއް ކައުންސިލެއް އޮތްއިރު 2014އިން ފެށިގެން 2017އިން އެ ރަށުގެ ކައުންސިލް ރައީސްކަން އަދާކުރެއްވި. ކޮބާތޯ އޭރުގެ ތަޖުރިބާއަކީ؟ ވަކި ކައުންސިލެއް އޮންނަން ޖެހޭތޯ؟ މިހާރު އަނެއް އަޅުން ކުޑަކޮށް އިސްލާހު ކޮށްލާނަން. ރަނގަޅު. މި ހުޅުދޫ މީދޫ އެއް ދާއިރާއެއްގެ ގޮތުގަ ކައުންސިލްގަ ރިޕްރެޒެންޓް ވެގެން ދިޔައީ. ކައުންސިލްގެ ރައީސެއް ނޫން އަޅުގަނޑަކީ. ހުޅުމީދޫގެ ކައުންސިލް މެމްބަރު. އިނގޭތޯ؟ ދެން އަޅުގަނޑު އަނެއްހެން މި ސުވާލު ވަރަށް ގިނައިން އެކި ގޮތްގޮތަށް ދެއްކިދާނެ. ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ އަޅުގަނޑުމެންގެ އެއްވެސް ރަށެއްގެ އަވަށެއްގެ ރައްޔިތަކާ ޒާތީ މައްސަލައެއް ނެތޭ. އިމްޕެކްޓް އެސެސްމަންޓުގެ ވާހަކަ ހަމަ މާރޭ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައިފި. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ހުޅުދޫ މީދޫގެ ރައްޔިތުން މިކަމުގެ އިމްޕެކްޓް ވަރަށް ރަނގަޅަށް އެސެސް ކޮށްފިއޭ. ނިމިގެން ދިޔަ 15 އަހަރު. ފަހަރެއްގަ މަރެޔަށް މީތި އިހުސާސް ނުވެދާނެ ކަން. އަޅުގަނޑު މި ދައްކަނީ ވަރަށް ޖަޒުބާތީ، ވަރަށް ރައްޔިތުންގެ އިހުސާސްތަކާ ގުޅޭ ގޮތަށް. ފާއިތުވެ ނިމިގެން ދިޔަ 40 އަހަރު ހުޅުދޫގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ހުޅުދޫން ރަށްވެހިކަމުގެ ހިދުމަތް ލިބިގެން މީހެއްގެ ހައިސިއްޔަތުން. ހަމަ އެއާއެއްކޮށް ހުޅުދޫގަ ފާއިތުވި 15 ވަރަކަށް އަހަރު ސިޔާސީ ދާއިރާއެއްގަ ހިދުމަތް ދިނުމުގަ މަސައްކަތްކުރި މީހެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ކޮމްޕެރިސަންއެއް ވާހަކަ ދައްކާއިރު ކީއްވެތޯ އަޅުގަނޑުމެން ރަށު ކައުންސިލަކަށް ނުވަތަ ރަށުގެ އިންޑިޕެންޑެންޓް އިދާރީ އޮނިގަނޑަކަށް ނުވަތަ ފައިނޭންޝަލް އޮތޯރިޓީ އިންޑިޕެންޑެންޓްކޮށް އެދެނީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެން މި ކޮމްޕެރިސަން ހަދަން ޖެހެނީ ކުރީގަ ރަށްރަށުގަ ތިބި ރަށުގެ ކަތީބުންނާ އަތޮޅު ވެރިކަމާ، އޭގެ ފަހުން އައި މި އުފެދިގެން އާ ލާމަރުކަޒީ ގާނޫނުގެ 7/2010ގެ ތެރެއިން އެ ގާނޫނުގެ މަފްހޫމް ސީދާ އޭގެ ބޭނުން ކޮބާތޯ އަޅުން ވަރަށް ސާފުކޮށް ދަންނަވާލާނަން. މީގެ ވަރަށް ސާފުކޮށް މި ބުނަނީ އިޖްތިމާޢީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުންނާ، ސަގާފީ ގޮތުން ދިވެހިރާއްޖޭގެ ރަށްރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ދިރިއުޅުމުގެ ފެންވަރު މަތިކޮށް، ރައްޔިތުންގެ ބާރުވެރިކޮށް، ރައްޔިތުންނާ އެންމެ ގާތުން، އިނގޭތޯ، އެންމެ ގާތުން. އަޅުގަނޑު މި ދަންނަވަނީ ކަނޑެއް ހުރަސްކޮށްފަ، 8 މޭލު ކަނޑެއް ހުރަސްކޮށްފަ ރައްޔިތުން ތަކުލީފްތައް އުފުލަން ޖެހޭ ވާހަކަ. އިނގޭތޯ، 187 ރަށެއް މުޅި ރާއްޖޭގަ އޮތްއިރު، ހުރިހާ ރަށެއްގެ ރަށު ކައުންސިލް ހެދިގެން ދިޔައީ، އަޅުގަނޑުމެންނަށް ލިބުނީ ރަށެއްގެ ދަރަޖައިން އަވަށެއްގެ ދަރަޖައަށް އަޅުގަނޑުމެންގެ އެޑްމިނިސްޓްރޭޓިވް ސްޓްރަކްޗާ ދިޔައީ އެއްކޮށް ބަދަލުވެގެން ކައުންސިލްގެ ސެކްރެޓޭރިއޭޓަށޭ. އަޅުގަނޑުމެންނަށް އަވަށު އޮފީހުގަ ކުރިން ރަށު އޮފީހުގަ ލިބިގެން ދިޔަ އެތަކެއް ހިދުމަތްތައް ކަތީބު މީހާގެ އަތުގަ އޮތް އެތައް އޮތޯރިޓީއެއް، ރަށުގެ ފެންވަރުގަ ރަށުގެ ނަމުގަ ބޭންކް އެކައުންޓެއް ހުޅުވިގެން ފައިނޭންޝަލީ ހިނގަމުން ދިޔަ އެތައް މުއާމަލާތެއް ހުއްޓިގެން ދިޔަ. މި ދައްކަނީ ހިތަދޫ މީހުން އަޅުގަނޑުމެންގެ ހައްގަށް އެރި ވާހަކައެއް އަޅުގަނޑު ނުދައްކަން އިނގޭތޯ. އެއީ ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން ސިޓީގެ ގާނޫނު އައިސް އިން ގޮތުން އައި ކަމެއް އިނގޭތޯ. އަޅުގަނޑު އެއްގޮތަކަށް ނުދަންނަވަން ހިތަދޫ ބޭފުޅުން އަޅުގަނޑުމެންގެ ހައްގަށް އަރާ ވާހަކަ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ރައްޔިތުން ހުޅުދޫ މީދޫގެ ރައްޔިތުންނަށް ހިދުމަތް ލިބުމުގަ ހުރި ގާނޫނީ އަދި އެހެނިހެން ހުރަސްތައް އަޅުގަނޑުމެން ގިރާ ކުރުމަށްޓަކާ މިދިޔަ 15 ވަރަކަށް އަހަރު އެކި އެކި ލެވެލްތަކުގަ މަސައްކަތް ކުރި. މި ދައްކަނީ އިމްޕެކްޓުގެ ވާހަކަ. އަޅުގަނޑު ދައްކާލަން ބޭނުންވަނީ މިދިޔަ ނިމިގެން ދިޔަ ސަރުކާރު، އެމްޑީޕީގެ ޗެއާޕާސަން ކުރީގަ މަސައްކަތް ކުރެއްވި ނިޔާވެސް އެބައޮންނެވި. ހަމަ ޔަގީނުންވެސް ނިމިގެން ދިޔަ ސަރުކާރުގަވެސް ހުޅުދޫ މީދޫގެ ގިނަ ރައްޔިތުން ޕެޓިޝަން މި ދައްކަނީ 1500 އަށްވުރެ ގިނަ ރައްޔިތުން ސޮއިކޮށްފަ ޕެޓިޝަން ހުށަހެޅީ ތިމަންނަމެންނަށް ބޭނުމޭ އެޑްމިނިސްޓްރޭޓިވް އޮތޯރިޓީ އިންޑިޕެންޑެންޓްކޮށް އޮންނަން، ފައިނޭންޝަލް އޮތޯރިޓީ އިންޑިޕެންޑެންޓްކޮށް އޮންނަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން ސިޓީއެއް އަޅުގަނޑުމެންނަށް ހެދިގެން ދިޔައިރު، އަޅުގަނޑުމެންނަށް ވީ ފައިދާއެއް ނޫން އިނގޭތޯ. މުޅި ރާއްޖޭގެ ރަށްތަކުގަ ފަސް ކައުންސިލަރުން، ހަ ކައުންސިލަރުން، 10 ކައުންސިލަރުން، 30 މީހުން ތިބި ރަށުގަވެސް ތިބި. އަޅުގަނޑުމެންގެ އައްޑޫ ސިޓީގެ އާބާދީގެ ނިސްބަތަށް ބަލާއިރު، އަޅުގަނޑުގެ ހިސާބުތަކަށް ބަލާއިރު، 72 ކައުންސިލަރުން އަންނަން ޖެހޭ. އެއީ ނަމްބާސްއިން ބަލާކަށްވިއްޔާ 1 މިލިއަން ރުފިޔާގެ އާމްދަނީއެއް އައްޑޫއަށް ލިބެން ޖެހޭ. އެހެންނަމަވެސް، ހަ ކައުންސިލަރުންނަށް ލިބުނީ މުސާރައިގެ ގޮތުގަ 275,000 ރުފިޔާ. ހިސާބު ބައްލަވާ. އަޅުގަނޑު މި ދަންނަވަނީ 1 މިލިއަން ރުފިޔާ މިދިޔަ 15 އަހަރު ތެރޭ ކޮންމެ މަހެއްގެ މައްޗަށް އައްޑޫއަށް ލިބެން ޖެހޭ ކޯޗެއްތޯ ފައިދާ ވަނީ. ދެން އަޅުގަނޑުމެން ޕޮލިޓިކަލް ޔުނިޓީގެ ވާހަކަ، ސްޓްރެންތުގެ ވާހަކަ ދައްކަންޏާ މީ 50 އަޅުގަނޑުމެން މި ދައްކަނީ އަދި ތާކުންތާކު ޖެހޭ ވާހަކަ. ޑިމޮކްރަސީއެއްގަ މައިނޯރިޓީގެ ހައްގުތަކަށް ވެސް ބެލެން ޖެހޭނެ. މައިނޯރިޓީއަކީ އެއީ ބައެއް ނޫން ކަމަށް ދެކިގެން ވެސް ނުވާނެ. އަޅުގަނޑުމެން އެދިގެން މީ ކުއްލިއަކަށް މިއަދު އިއްޔެ އުފަންވެގެން އުޅޭ ވޯޓެއްގެ ވާހަކައެއް ނޫން. މި ވޯޓުގެ ވާހަކަ މިދިޔަ އަހަރު އޮގަސްޓު މަހުގެ 24 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގަ ބޭއްވި ބައްދަލުވުމެއްގަސް އަޅުގަނޑުވެސް ދިޔައިން. ހަމަ ޔަގީނުންވެސް އައްޑޫގެ ހުރިހާ މެމްބަރުން ބައިވެރި، އައްޑޫ އަތޮޅުގަ، އައްޑޫ ސިޓީގަ މިހާރު ތިބި އެމްޑީޕީގެ މެމްބަރުން ވެސް މި ޕެޓިޝަންގަ ސޮއިކޮށްފަވަނީ އަޒާން މަރުޒޫޤް ފިޔަވާ އެންމެން. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހައްގުތަކުގެ ވާހަކަ. މީ އެއްވެސް ހާލެއްގަ ބަޔަކާ ޒާތީވެގަނެގެން، ބަޔަކާ ޖެހިގަނެގެން، ބައެއްގެ ހައްގު ނިގުޅައިގަންނަން އުޅެނީ ނޫން. އަޅުގަނޑުމެންނަށް ޔަގީންކަމާއެއްކޮށް ބުނަން ކެރޭ މިހާރު ކޮމްޕޮޒިޝަން އޮތް ގޮތަށް އާ ހިލާފަށް ބަދަލުކޮށް އެޑްމިނިސްޓްރޭޝަން ހިންގަން ފަށައިފިއްޔާ މިހާރު ލިބޭ ބަޖެޓަށްވުރެ 68 މިލިއަން ރުފިޔާ އިތުރަށް އައްޑޫގެ އިދާރީ ހިންގުމަށް ލިބިގެންދާނެ. ހަމަ އެއާއެއްކޮށް އެޑްމިނިސްޓްރޭޝަނަށް ލިބޭ މުވައްޒަފުންގެ އަދަދު ދެގުނަ އިތުރުވެގެންދާނެ. މި ފައިސާ ވަންނަނީ އައްޑޫ ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަށޭ. ރައްޔިތުންގެ ޖީބަށޭ، ގޭގެއަށޭ. އަޅުގަނޑު މި ދަންނަވަނީ މި އިދާރީ ގާނޫނަށް މި ގެނެވުނު ދުނިޔޭގެ އެކި ތަންތަނުގަ ހުރި ގާނޫނުތައް ކޮޕީ ޕޭސްޓް ކޮށްލައިގެން މި ގެނެވުނު ބަދަލުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބުނީ ހުޅުދޫ މީދޫގެ ރައްޔިތުންނަށް ލިބުނީ ގެއްލުމެއް. އަޅުގަނޑު އޮޑިއެންސަށް ދިޔުމުގެ ކުރިން މި އިމާދަށް ފުރުސަތެއް އަރުވާނަން. އެ ދެބޭފުޅުން ވެސް ފާހަގަ ކުރައްވައިފި މީދޫއަށް ޚިދްމަތް ލިބުމުގެ ދަތިތަކެއް ހުރި ވާހަކަ، މި އިދާރީ ގޮތުން ލިބެންޖެހޭ ޚިދްމަތްތައް ވެސް ހޯދުމުގެ ދަތިތަކެއް ވާ. އެ ދަތިތައް އެބަހުރިތޯ؟ ކޮބާތޯ ކައުންސިލުން؟ އަޅުގަނޑު ހީވަނީ ވަރަށް ވިސްނާލަންޖެހޭ ކަމެއް އިނގޭތޯ. ކުރީގަ އަޅުގަނޑު ނިންމި ހިސާބުން އަޅުގަނޑު މީގެ 15 އަހަރުން ކުރިން އަޅުގަނޑުމެން ވާހަކަ ދެއްކިއިރު އަޅުގަނޑުމެން އަތުގަ އެއްވެސް ތަފާސް ހިސާބެއް. އަޅުގަނޑުމެން އަތުގަ ޑާޓާއެއް. މިއަދު 15 އަހަރު ފަހުން މި ބަހުސް ކުރަން އަޅުގަނޑުމެން އަންނައިރު އައިސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހޭނީ 15 އަހަރު ދުވަހުގެ ޑާޓާތަކާ އެކީގަ. އެއީ އަވައިލަބަލް އެއްޗެއް އިނގޭތޯ. ހަމައެކަނި ސިޓީ ކައުންސިލްގެ ވެބްސައިޓް ތިބޭފުޅުން ބައްލަވާލެއްވިޔަސް، މި ހުރިހާ މި ހަމަ އެންމެ ޕޭޖެއް އިނގޭތޯ. ފްރޮންޓް ޕޭޖްގަ ރިޕޯޓްސްތަކުގެ ބައިގަ އައްޑޫ ސިޓީ ކައުންސިލުން މިދިޔަ ދުވަސްތަކުގަ ކޮށްފަ ހުރި ކޮންމެ އަހަރެއްގަ ފުރަތަމަ 6 މަސް ދުވަހުގެ ރިޕޯޓް ޝާއިޢުކުރާނެ، ދެން ޖެހިގެން އަންނަ 6 މަސް ދުވަހުގެ ޝާއިޢުކުރާނެ. ކޮންމެ އަހަރެއްގަ މީ ގާނޫނީ ގޮތުން ކުރަންޖެހޭ ކަމެއް. ކޮންމެ އައްޑޫ ސިޓީ ކައުންސިލަށް ވެގެން ނޫން. ދިވެހިރާއްޖޭގަ ނޯންނާނެ ފައިނޭންޝަލް ސިސްޓަމެއް ލާމަރުކަޒީ ނިޒާމުގެ ތެރޭގަ ކައުންސިލްތަކުން ހިންގާ ފައިނޭންޝަލް މި މުއާމަލާތަށްވުރެ ޓްރާންސްޕޭރެންޓް އެއްވެސް ސިސްޓަމެއް ނޯންނާނެ. ކޮންމެ ފައިސާ ފޮއްޗެއް ދުވަހުން ދުވަހަށް ސިކުންތުން ސިކުންތަށް ވިއު މޮޑިއުލްގެ ތެރެއިން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށް އަދި ފައިނޭންސް މިނިސްޓްރީއަށް ފެންނާނެ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑު ކާރީގަ މި ބޭފުޅުން ވިދާޅުވެ ބައްލަވާ، ހިތަދޫ އަވަށު އޮފީހުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ނުވަތަ ކައުންސިލްގެ މައި އިދާރާއިން ފޯރުކޮށްދޭ ޚިދުމަތަކަށް ހުޅުދޫ މީދޫގެ ރައްޔިތަކު ދަތުރުކޮށްފަ ކަނޑުހުރަސްކޮށްފަ ހޯދަން ދާން ޖެހެނީ ކޮން ޚިދުމަތެއްތޯ؟ އެ ޚިދުމަތެއްގެ ނަން ވިދާޅުވެއްޖާ މިރޭ މި މައިކު ދޫކޮށްފަ އަޅުގަނޑު އިސްތިއުފާ ދީފަ މިތަނުން ދާނަން. ނޯންނާނެ އެއްވެސް ޚިދުމަތެއް. ވަރަށް ސާފު ބަހުރުވައިން މި ދަންނަވަނީ، އެއްވެސް ޚިދުމަތެއް ނޯންނާނެ ހިތަދުއަށް މީދޫގެ ރައްޔިތަކު، ހުޅުދޫގެ ރައްޔިތަކު ހޯދަން ދާން ޖެހޭ އެއްވެސް ޚިދުމަތެއް ނޯންނާނެ. ކައުންސިލުން ފޯރުކޮށްދޭ މި އަޅުގަނޑުމެން މި ކިޔާ ރަށްވެހިކަމުގެ ޚިދުމަތްތަކުގެ ތެރެއިން އެއްވެސް ޚިދުމަތެއް ނޯންނާނެ. އެހެން ވިދާޅުވާ ބޭފުޅަކު ހައްދަވަނީ ކަނޑައެޅިގެން އިތުރުފުޅެއް އިނގޭތޯ؟ ކަނޑައެޅިގެން އިތުރުފުޅެއް ހައްދަވަނީ. މީކީ ތޯތޯ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ އިނގޭތޯ؟ އަޅުގަނޑު މި ވާހަކަ ދައްކާ އިރު، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާންތޯ؟ އަޅުގަނޑަކަށް ނޭނގެ އަލީ މުހައްމަދު އިނގޭތޯ؟ މި ކައުންސިލަރު ކަމުގަ މީގެ މި އަނެއް 2017ގަ ހުންނެވިއިރު، ކައުންސިލްގެ ކަންކަން އޮތްގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. އޭރު ކައުންސިލް މެމްބަރެއް. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑަކީ ކައުންސިލްގެ އިދާރީ ހިންގުމުގެ ހެޑް. އެހެން އަޅުގަނޑުގެ ބެލުމުގެ ދަށުން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ސިޓީ ކައުންސިލްގެ މައި އިދާރާއަށް ހިތަދުއަށް ހުޅުދޫ މީދޫގެ ރައްޔިތަކު ހޯދަން ދާންޖެހޭ އެއްވެސް ޚިދުމަތެއް ނޯންނާނެ. ކައުންސިލަރަކު ނުޖެހޭނެ ކައުންސިލްގެ ޖަލްސާއެއް މި ހިތަދުއަށް ވަޑައިގަންނަވާކަށް. އޮންލައިންކޮށް ވަރޗުއަލްކޮށް ބޭފުޅުން، ތިބޭފުޅުން ރިކޯޑްސްތައް ބައްލަވާ. ބައެއް ކައުންސިލަރުން މާލޭގަ އޮތް ރަސްމީ ބައްދަލުވުންތަކާ ޖަލްސާތަކަށް ވަޑައިގަންނަވި ދަތުރުކުރެއްވި އަދަދު ގިނަވާނެ ހިތަދޫގެ ޖަލްސާތަކަށްވުރެ. މި ޖޯކު ވާހަކައެއް ނޫން މި ދައްކަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އިދާރީ ގޮތުން ބަދަލު ގެންނަން، ރޫޅާލަން، އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކާ. ދެން މިތަނުން ބޭފުޅަކު ވިދާޅުވެއްޖެ ގާނޫނާ ޚިލާފް ސިޓީއެކޭ. މިއަދު ހާލަތު ބަދަލުވީ، ހާލަތު ބަދަލުވީ ކީއްވެގެންތޯ؟ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ވުޖޫދަށް ގެނެސް، ގާނޫނަށް އިސްލާހު ގެނެސް، 10,000ށް ތިރިކޮށް، އޭގެ ފަހުން ކުޅުދުއްފުއްޓަށް ސިޓީގެ ދަރަޖަ ދިނީ، ތިނަދުއަށް ސިޓީގެ ދަރަޖަ ދިނީ، ފުވައްމުލަކަށް ސިޓީގެ ދަރަޖަ ދިނީ. އެހެންކަމަށް ވަންޏާ މިއަދު އަޅުގަނޑުމެންނަކަށް ގާނޫނާ ޚިލާފް ވާހަކައެއް ދެއްކުމުގެ އެއްވެސް ޖާގައެއް ނެތް. އެ މަރުހަލާ ގޮއްސި. އެ މަރުހަލާ ގޮއްސި އިނގޭތޯ؟ ގާނޫނީ ވާހަކައެއް ފަހުން ދާނަން. އަޅުގަނޑު އޭގެ ކުރިން އަލީއަށް ފުރުސަތު އަރުވަން ބޭނުންވޭ. އޯޑިއެންސަށް ދިޔުމުގެ ކުރިން އިމާދު ވަރަށް ޔަގީންކަމާއެކު ވިދާޅުވަނީ ތިބޭފުޅުން ހިތަދުއަކަށް އަންނާކަށް ނުޖެހޭ ހިދުމަތެއް ހޯދަން. އެއްވެސް ހިދުމަތެއް އެބައޮތްތޯ ހިތަދުއަށް އަންނަން ހޯދަން ޖެހޭ؟ މިހާރު އުފެދުމުގައި ބާތިލް ވާހަކައެއް އިމާދު އެ ދެއްކެވި. ވާގޮތަކީ ހިދުމަތެއް ވިދާޅުވި. ހިދުމަތެއް ވިދާޅުވީމަ އަޅުގަނޑު ހަމަ އުފެދުމުގައި ބާތިލް ވާހަކަ. އެއީ ވާގޮތަކީ ލާމަރުކަޒީ ގާނޫނުގެ މުޅި މަފްހޫމް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ސާފުކޮށް ކިޔާދީފިން އިމާދު. އޭގަ ނޯންނާނެ އަޅުގަނޑުމެން އެހެން ރަށަކަށް ހިދުމަތެއް ހޯދަން ދާ ވާހަކައެއް. މިހާރު އެއްވެސް ހިދުމަތެއް ހޯދަން ހިތަދުއަށް ދާން ޖެހޭތޯ؟ ދެން އަޅުގަނޑު މި ދަންނަވަނީ ލާމަރުކަޒީ ގާނޫނު މަފްހޫމްގަ ވަރަށް ސާފުކޮށް ސަރީހަ ބަހުން އޮތީ ބުނެފަ. އެންމެ ގާތުން ހިދުމަތް ދޭ ވާހަކަ އިނގޭތޯ؟ އެ ވާހަކަ އަޅުން މި ދަންނަވަނީ އަޅުންމެންގެ ކައުންސިލަރު ނުޖެހޭނެ އެހެން އަވަށަކަށް، އެހެން ރަށަކަށް ކައުންސިލް މީޓިންއެއް ބާއްވަން ދާކަށް، އަދި އެހެން ކަމެއްގަ ވެސް ދާކަށް އަޅުންމެންގެ ރައްޔިތުން ދާކަށް ނުޖެހޭނެ. އުފެދުމުގެ ބާތިލް ސުވާލެއް ކީއްވެތޯ ކުރެއްވީ؟ އާދެ، އާދެ. އެހެންވީމަ އެއްވެސް ހިދުމަތެއް ނެތޭތޯ ވިދާޅުވަނީ؟ އަޅުން ހަމަ އިމާދު ވަރަށް ޔަގީންކަމާއެކު ވިދާޅުވަނީ. މިހާރުވެސް ހަމަ، މިހާރުވެސް ހިނގަމުންދާ ކަމެއް. ބެންކް އޮފް މޯލްޑިވްސްއިން ލޯނުގެ ހިދުމަތް ދޭއިރު ރަހުނުގެ މަސައްކަތްތައް މިހާރުވެސް ސިޓީ ކައުންސިލް އިދާރާއެއް ގޮސްގެން ނޫނީ ނުވާނެ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. ކޮބާތޯ ފެނޭ؟ މީ އަސްލު ބޭނުންވޭ ކަންތައް. މި ޒުވާބު، މިކަން، މީ ހަގީގަތުގައި ބޭނުންވޭ ކަންތައް. މިގޭ 55 އަހަރަށް އަހުރިން އަފިންނަށް ޒުވާބު ކޮށްގަން އަހުރިންގަ ތިބޭ ރަނގަޅަށް މީހުން ނަގައި ދަމޭ ތިރިކެރާ. ފެނޭ އަހުރިންގެ ޕޮލިޓިކަލް ލީޑަރު ނުކުމެ ހަދާލެ. އަހުރިން ލައްވައި އެވެރިން ކަތިލެވުވަނީ. އަދަދުވަހި ސިޓީ ކަތިލެވުނީ ހަމަ އަހުރިން ލައްވައި މި. ތެ ފެނޭނީ ކެރާ ޒުވާބު. ކެރާ ބަހުސް. ހަގީގަތުގައި ދެނަކަށް ތެބަނި ތިމާމެން އެސެސްމަންޓް އިން ކޮފީ ޓޭބަލް އެނެއްތަނަ. އަހުރިން ބޭނުންވަނީ އެކަޑަމިކް ޕޭޕަރސް ހަދާ. އެސެސްމަންޓް ހަދަފައި އެކަޑަމިކް ޕޭޕަރސް އަހުރިން ބޭނުމަށްނު އެހެކާ ނަމް މިއަދު އަހުރިން މަންމަ ދައްކަވާކަ މަދައްކަވާކަ ތަފާތު. ދެވެރިންގެ ހިޔާލު ތަފާތު. އަދަ މި 2025 އަހުރިންގެ އެތައް ބައިވަރު ބާކިން ކުދިން ކިޔަވަގެން އެތިބި. އެވެރިން ބޭނުމަށް ނިޔައި އެނަ އެހެކާ އެނަ މިހާ ދައްކާ ވާހަކަ. މީ ހަގީގީ ބޭނުމަކީ މަހަމަ އޯޑިއަންސަށާ އައްޑޫ ރައްޔިތުންނަށް ދައްކަލާ ބޭނުމަކީ މި ޒުވާބު ކެރުވާ ތާން 55 އަހަރަށް ވިޔޯ އަހުރިން ލައްވައި. މިކަން ކެރުވާ ވެގަނަވ އެނަކަސް މި ވޯޓަކަށް މިއައީ. ނިކަން ރިޔަތިކޮށް އަހުރިން ޑިވެލޮޕްމަންޓް އޮކޭފެ ވާހަކަ ދައްކަ ދައްކައި ތިބެނީ ތިބެ ވަރަށް ރިޔަތިކޮށް ތިބެނީ ތިބެ ބްރިޖެއް ޑައު އެނަ ވާހަކަ ދައްކަ ދައްކައި ތިބެ ކޮންމިސް މީހަކާ މާލެ ފެނޑުނީ ބެޅެލަން މަރަފެ އެޔާ ހިފަން އާސް މޭޒުމައްތެރެ ތެ ބެޅެލާ މަރަފެ ކެ ބެޅެލާ ބެހޭ ގޮތު ވާހަކަ ދައްކާ އަހުރިން މި ވައްޓަނީ. މީ މި ހަދާ އެއްތަކެއް. އާދެ މަރްޒޫޤް. އަޅުން މިހާ ހިސާބުން އޯޑިއަންސަށް ފުރުސަތެއް އަރުވާނެ. އޯޑިއަންސުން އެއްވެސް ބޭފުޅަކު ޚިޔާލެއް ނުވަތަ މި ބޭފުޅުންނާ ސުވާލެއް ކުރަން ބޭނުންފުޅުތޯ؟ އާދެ، އޯޑިއަންސަށް ދިއުމަކު، އާދެ، މިކޮޅުން މައިކް. ތެދުވެފަ ނަން ވިދާޅުވެފަ ސުވާލު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޔާސީން. އަޅުގަނޑަކީ އަނެއް ހުޅުދޫއަށް ނިސްބަތްވާ ރައްޔިތެއް. ދެން މިހާރު އަހުމެން ކުރިމަތީގަ މިއޮތް ވޯޓާ ބެހޭ މަރޭގެ ވާހަކަތަކަށް އަޅުގަނޑު ވަރަށް ތާއީދުކުރަން. އެއީ ހަމަ ހަގީގަތުގަވެސް ރާއްޖޭގަ މިހާތަނަށް ހަމަ ސިޔާސީ ގޮތުން އައްޑޫގެ ރައްޔިތުން ބައިބައިކޮށްލުމަށްޓަކާ އަބަދުވެސް ސިޔާސީ ވެރިން މަސައްކަތް ކުރަމުން އާދޭ. އެކަމަކު، ހުޅުދޫގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން މިހާރު އަޅުމެން ކުރިމައްޗަށް އައިއްސަ މިއޮތް ވޯޓު މިހާ ކުއްލި ގޮތަކަށް މިހެން އައިއްސަ މިކަހަލަ ގޮތަކަށް މިދަނީ، އެއީ ކިހިނެއް ވާ ކަމެއްތޯ ހަމަ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް އެއީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު އިމާދުވެސް ފާހަގަކުރައްވައިފި އައްޑޫ ފުރަތަމަ ސިޓީއެއްގެ ގޮތުގަ އުފެއްދި ގޮތުގެ ވާހަކަ އެއީ ވަރަށް ނުކިއްސަރު ގޮތަކަށް ގޮއްސައި ކަމެކޭ. އެހެންވެ، މިހާރު މި ވޯޓު އައްޑޫގަ މިހާރު ވެސް ސިޓީ ކައުންސިލް މޮޑެލް އެއްގޮތަކީ ބަދަލު ކުރަންޏާމުން އަޅުގަނޑަށް ވެސް ޤަބޫލު ކުރެވެނީ ކޮންމެސް އުސޫލެއްގެ ތެރޭ އެކަން ކުރެވެން ޖެހޭނީ. ފޭދޫގަ އެކަނި ރަށު ކައުންސިލެއް ބާއްވާތޯ ސުވާލު ކޮށް، ފޭދޫ ރައްޔިތުން ކައިރި ކޮށްފަ، މަރަދޫ ފޭދޫ، މަރަދޫ ހިތަދޫ މީހުން ކައިރިގަ ނޭހުމަކީ ވެސް އެއީ ހަމަހަމަ އިންސާފެއް ނޫން. އަހަންޏާމުން އައްޑޫ އަތޮޅުގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުން ކައިރި އަހަން ޖެހޭނެ އެ ސުވާލު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެކަމަކު، ހުޅުދޫ، މީދޫ އަދި އައްޑޫ ސިޓީ ކައުންސިލްގަ މިހާރު ތަމްސީލުވާ ގޮތް ތަފާތުވާ އެންމެ މައިގަނޑު ސަބަބަކީ، ހުޅުދޫއަކީ ކުރީގަ ވަކި އިދާރީ ވަކި ރަށެއްގެ ގޮތުގަ ބޮޑު އާބާދީއެއް އޮތް ރަށެއް. އައްޑޫ އަތޮޅުގެ މިހާރުވެސް ތިންވަނައިން އެންމެ ބޮޑު އާބާދީ އޮތް ރަށަކީ ހުޅުދޫ. ހުޅުދޫ ރަށަކުން އަވަށެއްގެ ދަރަޖައަށް ދިޔަ ކިހިނެއްތޯ އަޅުގަނޑުގެ ސުވާލަކީ. ހުޅުދޫއަކީ ރަށެއްތޯ އަވަށެއްތޯ؟ މިހާރު ރަށު ކައުންސިލެއް، އައިލެންޑް ކައުންސިލެއް އޮންނަން ޖެހެނީ ރަށެއްގަ. އެކަމަކު، އަވަށަކީ އެއީ ކައުންސިލެއް، ވަކި އިންޑިޕެންޑެންޓް ކައުންސިލެއް ނޫން. މިހާރު ކައުންސިލްގަ މިއޮންނަނީ ރަށެއްގަ އޮވެވޭނީ ރަށު ކައުންސިލަކަށް ނޫނީ ސިޓީ ކައުންސިލަކަށް. މިހާރު އަތޮޅު އެޓޯލް، އެއީ އެޓޯލް އަހުމެން މި ކިޔަނީ އެ އަތޮޅެއްގަ އޮންނަ ހުރިހާ ރަށްރަށެއް އެއްކޮށްފަ ކިޔާ ނަމެއް. އެހެމަ އެޓޯލް ކައުންސިލްއެއް މުޅި އައްޑޫ އަތޮޅުގަ ބޭއްވޭނީ. މުޅި އައްޑޫ އަތޮޅުގެ ހުރިހާ ރަށެއް އެއްކޮށްފަ އެއީ ސިޓީ ކައުންސިލެކޭ ނުކިޔޭނެ. އޯކޭ. ސިޓީ ކައުންސިލަކީ ރަށު ކައުންސިލްގެ އެހެން ލެވެލްއެއް، އަތޮޅު ކައުންސިލަކީ މުޅިން ތަފާތު އެއްޗެއް. އެހެމަ، ހުޅުދޫގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ބޭއްވެނީ ރަށު ކައުންސިލެއް ނޫނީ ސިޓީ ކައުންސިލެއް. އެއީ އަވަށެއް ނޫން. އެއީ އަސްލު މީގަ ރޫޓް ކޯސްއަކީ، އެއީ އަސްލު ހަގީގަތުގަ މީގެ މައްސަލައަކީ. މި އަޅުގަނޑު ޝަރީފަށް ފުރުސަތެއް އަރުވާލާފަ އަޅުގަނޑުމެން ދާނަން ބްރޭކަކަށް. އޭގެ ފަހުން ދެން ތިބި ބޭފުޅުންނަށް ފުރުސަތެއް އަރުވާނަން. އިމާދު، އިމާދު، ވަރަށް ކުރުކޮށް ވިދާޅުވެ. މި އަނެއް ހިދުމަތުގެ ވާހަކަ ދައްކާއިރު، މި ހުޅުދޫގެ މި މިސާލަކަށް ގޯއްޗެއް ބަހާފިޔަސް އަދި އޭގެ ރަޖިސްޓްރީ ހޯދަން ޖެހުނަސް އެ ހުރިހާ ކަމެއް އޮންނަނީ ހަމަ މި ހިތަދޫ ކައުންސިލް މެދުވެރިވެގެން އެކަން ކުރަން ޖެހޭނެ. އަދި ހުޅުދޫއަށް ކަމަކު އެދުނަސް އެމީހުން ބުނަނީ ހިތަދޫއަށް ސިޓީ ލާށޭ، ތިމަންނަމެންނަށް ކޮޕީ ކޮށްލާށޭ. އަދި މި ބިޑު ކުރަން ޖެހުނަސް އަދި ބިމެއްގެ ކަންތަކުގަވެސް ހަމަ މި ހިތަދޫ، އަދި އަނެއްކާ އެ ހިތަދޫ ސިޓީ ކައުންސިލް މި ހިންގަނީ ވެސް ބޮޑަށް ކޮމިޓީސްތަކަކަށް ބަހާލައިގެން، މިސާލަކަށް ހުޅުދޫގަ އޮންނަ ކަމެއް ވެއްޖެޔާ ކޮންމެސް ކޮމިޓީއަކަށް ފޮނުވަފާނެ. ދެން އެ ކޮމިޓީން ފާސްވެގެން އެ އެޕްރޫވަލް ލިބޭނީ ވެސް ވާހަކަ. އަދި އަނެއްކާ އެމީހުން ތުރޫވެގެން ނޫނީ މާލޭގެ އެއްވެސް މިނިސްޓްރީއަކަށް ވެސް ކަމެއް ނުކުރެވޭ ހުޅުދޫއަކަށް. ހުޅުދޫއަކަށް ޑައިރެކްޓްލީ ސީދާއަކަށް ނުކުރެވޭ. އެހެންވީމަ އޭގެ ވަރަށް ބައިވަރު ދަތިތަކެއް ހުރޭ. އާދެ، އަޅުގަނޑު މި އިމާދަށް ފުރުސަތު އަރުވާނެ، އެހެން ނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ޓައިމް، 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 ޓައިމް. ރެޑީ އިނގޭތަ؟ އާދެ، މިހާރު އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ އައްޑޫ ބަހުސް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ބްރޭކަށް ދިއުމުގެ ކުރިން ހަމަ މި ވަރަށް ހޫނުކޮށް މި ބަހުސް ކުރިއަށް މި ގެންދަނީ ނޫނިއްޔާ މަޝްވަރާތައް މި ކުރިއަށް ގެންދަނީ. އަޅުން ހަމަ ފަށަން މި ބައި ފެށުމުގެ ގޮތުން ނޫނިއްޔާ ބްރޭކުގެ ފަހުން އިމާދަށް ފުރުސަތެއް އަރުވާނަން. ކުރިން އެ ފުރުސަތަށް އެދިފަ އޮތީ. އާދެ، އިމާދު ވިދާޅުވޭ. މި އައްޑޫ ސިޓީގެ ގިނަ މަސައްކަތް ހިނގަނީ ކޮމިޓީތަކުގަ. އަށް ކޮމިޓީއެއް އޮވޭ ދާއިމީކޮށް އުފެދިފަ. އިނގޭތޯ؟ ކޮމިޓީތަކުގަ ބައިވެރިވަޑައިގަންނަވާކަށް އަވަށެއްގެ ބޭފުޅަކު، ރަށެއްގެ ބޭފުޅަކު ނުޖެހޭނެ ހިތަދުއަށް ދަތުރު ކުރައްވާކަށް. ކޮމިޓީތައް ވެސް ހިނގާނީ ވާޗުއަލްކޮށް. ކޮމިޓީތަކުގަ މިސާލަކަށް ލޭންޑް ކޮމިޓީ ބަލާއިރު، ލޭންޑް ކޮމިޓީގަ ތިއްބަވާނެ ހުރިހާ ކައުންސިލަރުން ތިއްބަވާނެ، ހުރިހާ އަވަށެއްގެ މި އަނެއް އަވަށު އޮފީހެއްގެ ޑިރެކްޓަރުން ތިއްބަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ، ދެވޭ ޚިދުމަތެއް މި ދެވެނީ އަޅު މި ދެންނެވި ވާހަކަޔަކީ އެއްވެސް ހާލެއްގަ ހިތަދުއަކަށް ޚިދުމަތެއް. ދެން ރަޖިސްޓްރީގެ ވާހަކަ ދެއްކިއިރު، އެ ރަޖިސްޓްރީގަ ސޮއިކުރައްވާނީ ހުޅުދޫ ކައުންސިލަރު. މޭޔަރަށް މީގެ ކުރީގަ ސޮއިކުރާނީ އައްޑުއަތޮޅު އަތޮޅުވެރިޔާ. ހިތަދުއަށް ގެންގޮސްގެން ސޮއިކުރާނީ. މިއަދު އެކަމެއް ނުކުރޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެހެންވެގެން އަޅު މިދެންނެވި ރަނގަޅު އެސެސްމަންޓު ހައްދަވާފަ، ރަނގަޅަށް މައުލޫމާތު ހިއްޕަވައިގެން މިއަދު މިތިބީ 2025 ވަނަ އަހަރުގަކަން 17 އަހަރޭ، 15 އަހަރޭ ވިދާޅުވި ކަމަށް ވިޔަސް ރާއްޖޭގެ ކައުންސިލްތައް ހިނގަން ފެށީ މި ފާއިތުވި ތިން ވަރަކަށް ހަތަރު ވަރަކަށް އަހަރު ތެރޭގަ ލާމަރުކަޒީ ގާނޫނަށް ގެނައި އިސްލާހުތަކާ ގުޅިގެން އިނގޭތޯ. އެހެންވީމަ، މިއަދުގެ ހާލަތުގެ މައްޗަށް އަޅުގަނޑުމެން ރިއާޔަތްކޮށްފަ މިއަދު އަޅުގަނޑުމެން ކަމެއް ނިންމަން. މީގެ 15 އަހަރު 20 އަހަރު ކުރީގަ އަޅުގަނޑުމެން ތިބި ކަތީބުންގެ ޒަމާނު އަތޮޅުވެރިކަމަށް. ބައްލަވާ، އަޅުގަނޑު މި ދައްކަނީ 60އަކަށް މިލިއަން ރުފިޔާ އިތުރުވާނެ ގްރާންޓެއް އަނެކެއްޗެއް. އައްޑޫ ސިޓީގެ ހައިބަތަކީ އެއެއް ނޫނޭ. އަޅުގަނޑުމެން މިދިޔަ ސަރުކާރުގެ 400 މިލިއަން ޑޮލަރު އައްޑުއަށް އިނގޭތޯ، އިންޑިއާގެ އެގްޒިމް ބޭންކުން ލިބިގެން އައްޑޫގަ ހިނގި ހުރިހާ ޕްރޮޖެކްޓްތައް ހިންގާފަ އޮތުމުގެ އަސްލަކީ އައްޑޫ ސިޓީ، ސިޓީއެއްގެ ގޮތުގަ ތިބެގެން. އޭގަ ހުޅުދޫ މީދޫ ބާކީ ނުކުރޭ. އޭގެ ފޭދޫ ބާކީ ނުކުރޭ. މަގު ހެދިއިރު އަޅުގަނޑުމެން ހިންގާފަ އޮންނާނެ ކޮންމެ ޕްރޮޖެކްޓެއް އޮންނާނެ އީކުއަލް ބެނިފިޓް ރާއްޖޭގެ މިދެންނެވި އައްޑޫ ސިޓީގަ. އެހެންނޫނަސް ހާއަލިފުވެސް ހާދައަލިވެސް އާބާދީގެ ގޮތުން ވަކި ކުޑައެއް ނޫނޭ. އެކަމު ހޯރަފުށީގަ ކަމަށް ކޮށްލީމަ، ނޫނީ ދިއްދޫގަ ކަމެއް ކުރީމަ، ކަލެކްޓިވްކޮށް އެ އަތޮޅުގެ ރަށްތަކުގެ ރައްޔިތުންނަށް ލިބުނީ ކޯޗެއްތޯ؟ އެކަމަ އައްޑުއަށް ހިންގި ކޮންމެ ޕްރޮޖެކްޓެއްގެ، ސަރުކާރުތަކުން ހިންގި ކޮންމެ ޕްރޮޖެކްޓެއްގެ މިދިޔަ 15 އަހަރު ދުވަހުގެ ތެރޭގަ ބެނިފިޓް ލިބުނީ އެއް ޓޭބަލްއެއްގަ ތިބެގެން އެއް ވިސްނުމެއްގަ އެއް ސްޓްރެޓެޖިކް ޕްލޭނެއް އޮވެގެން އަޅުގަނޑުމެން މަސައްކަތްކޮށް އަޅުގަނޑުމެންގެ ބާގެއިނިން ޕަވާ އެކަތިގަނޑެއްގަ ތިބެގެން ހިތަދޫ ކައުންސިލަރުންނަކަށް ނުބުނެވޭނެ މިހާރު އޮތް ފޯމިއުލާގެ ހުޅުދޫގަ މަގު ހަދާގެން ނުވާނެ. ސަބަބަކީ އެކީގަ އެއް ޓޭބަލްއެއްގަ ތިބެނީ. އަޅުގަނޑުމެންގެ collective decision has a greater voice, greater impact އިނގޭތޯ. ކޮންމެ ސަރުކާރެއް އޮތް ކަމަށް ވިޔަސް. އެއީ ހަގީގަތަކީ. އަޅުގަނޑުމެން ގަބޫލުކުރަން ބޭނުން ވިޔަސް، އަޅުގަނޑުމެން ގަބޫލުކުރަން ބޭނުން ނުވިޔަސް، އެ ފެކްޓު އަޅުގަނޑުމެންނަކަށް ޑިނައެއް ނުކުރެވޭނެ. ހުޅުދޫގެ މަގު ހަދާފަ އޮތީ، ސްޓޯމް ވޯޓަރ ސިސްޓަމް އަޅާފަ އޮތީ، ނަރުދަމާ އަޅާފަ އޮތީ، ބަނދަރު ހަދާފަ އޮތީ އިނގޭތޯ. އަދި ދެން ވެސް ހިންގި ކައުންސިލު ހިންގި ތަރައްގީގެ ޕްރޮޖެކްޓެއް ވިޔަސް ތިބޭފުޅުން ބައްލަވާލައްވާ. މިއޮތީ މީ ހަމަ ވެބްސައިޓްތަކުގަ ޝާއިޢުކޮށްފަ ހުރި. އަޅުގަނޑު ހަމަ މި ދައްކާލަނީ ތިބޭފުޅުންގެ ރިފަރެންސަކަށް އަޅުގަނޑު މި ގެނައީ. މިއޮތީ މިދިޔަ ފާއިތުވި 2025 ވަނަ އަހަރުގެ، 2025 ވަނަ އަހަރުގެ ފުރަތަމަ 6 މަސް ދުވަހުގެ އައްޑޫ ސިޓީގަ ކޮށްފަ ހުރި މަސައްކަތް މިއޮތީ. ތިބޭފުޅުންނަށް ވެބްސައިޓަށް ވަޑައިގެން ރިޕޯޓްސް ބައްލަވާލެއްވީމަ ރިޕޯޓްސްތަކުގެ ތެރޭގަ ފެންނާނެ އިނގޭތޯ. އެހެންވީމަ ބައްލަވާލަވާ، މީގެން ބައްލަވާލަވަން. މީގެ ގިނައިން ހުރި ހުޅުދޫ މީދޫ ފޭދޫ މަރަދޫ، މަރަދޫ ފޭދޫގެ ވާހަކަ އޮތީ. ތިބޭފުޅުން ބައްލަވާލަވާ. މިއޮތީ ޑޮކިއުމެންޓް. އިމާދު، އަޅުގަނޑު ޝަރީފަށް ފުރުސަތު އަރުވާނަން. މި ހުޅުދޫ މީދޫގެ ވާހަކަޔަކީ ތަފާތު ވާހަކައެއް. މީގެ ކުރީގަ ވެސް އެބޭފުޅުންގެ ޝަކުވާ އޮތް ވާހަކަ. އެހެންނަމަވެސް އޭރު ދެކެވުނު އެންމެ މުހިއްމު އެއް ވާހަކަޔަކީ ހުޅުދޫ މީދޫ ވަކިން އޮންނާތީއޭ އެ އުނދަގޫތައް ދިމާވަނީ، އެކަންތައްތައް ދިމާވަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވޭ، ސަރުކާރުން އެބަ ވިދާޅުވޭ ހުޅުދޫއާ، ހުޅުދޫ ނޫނީ މީދޫއާ ހިތަދޫއާ ދޭތެރޭގަ އެ ބްރިޖެއް އަޅާ އެއްފަސް ކުރާނަމޭ، ގުޅުވާލާނަމޭ. އެކަމުގެ ޔަގީންކަން އެބަ ދެއްވާ މިހާރުގެ ސަރުކާރުން. އޭގެ ސަބަބުން ތިބޭފުޅުން ތި ބޭނުންވާ ކަންކަން ނޫނީ މިހާރު ތިހުރި މައްސަލަތަކަށް ހައްލެއް ނުލިބޭނެތޯ؟ މި ވަކި ކައުންސިލެއް އުފެއްދުމުގެ ބަދަލުގަ އެއީ ހައްލެއްކަމަށް ތިބޭފުޅުންނަށް ގަބޫލު ނުކުރެއްވޭތޯ ޝަރީފް؟ ނުކުރޭ. އިނގޭ، އަޅުމެން ހަމަ އެއްގޮތަކަސް ނުކުރަން. މިހާރު އަޅުމެން އެއްގޮތަކަސް ނުޖެހޭ ދެއްތޯ؟ ހިތަދޫގެ އެ އޮންނަ ވާހަކައަކީ ކައުންސިލަރުންގެ އައިޑިއާގަ އަޅުމެންގެ ރަށް ޑިވެލޮޕް ކުރާކަށް. އަޅުމެން ނުޖެހޭ ދެއްތޯ؟ އެއްގޮތަކަސް ނުޖެހޭ ދެއްތޯ؟ އަޅުމެންނަކީ ހަމަ އިންޑިޕެންޑެންޓް ގާބިލް މީހުން ތިބި، މީހުން ދިރިއުޅޭ ރަށެއް. މީގަ ވާގޮތަކީ ކިތަންމެ އަޑުގަދަ ކުރިޔަސް އެއްކަ ބުނާހެން ހަގީގަތެއް އޮޅުވައެއް ނުލެވޭނެ. ފުރަތަމަ ކަމަކީ ވާހަކައަކީ މިހާތަނަށް ހަމަ އަޅުވެތިކަން މަތީގަ އަޅުމެން ތިބި. ޒަމާނުއްސުރެ އަޅުވެތިކަން މަތީގަ ތިބި. އެހެންވެ އަޅުމެން ބޭނުން ވަނީ މިހާރު ހުޅުދޫގެ ރައްޔިތުން ހޮވާ، ހުޅުދޫގެ ވަކި ކައުންސިލަކުން ހުޅުދޫގެ ތަރައްގީ ކަންކަން އެ ޑިސިޝަންސް ނަގަން. އެއްގޮތަކަށް މޭޔަރު ވިދާޅުވާ ގަޑިއެއްގަ މީޓިން ބާއްވާފަ، ކޮމިޓީ، މި އެވޭލަބަލް ޓައިމެއްގަ ކޮމިޓީގަ ހުރި މައްސަލަތައް ނިންމާފަ، އެ ވަރޗުއަލް ކޮށޭ މިއަދު އޮތީ، މިއަދު އަންނާށޭ މިކޮޅަށް، އެގޮތަކަށް ބޭނުމެއް ނޫން. އެހެން ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކަށް ވެސް، ހުރިހާ ރަށްތަކަށް ވެސް އެ ލިބިފައި ޕަވާ، އިންޑިޕެންޑެންޓް ޕަވާ ބޭނުންވެގެން މިއުޅެނީ. އެ ލީގަލް އެންޓިޓީ އަޅުމެން ބޭނުންވެގެން މިއުޅެނީ. އެހެންވެ ކީއްވެގެންހޭ ހުޅުދޫއަށް އެ ލީގަލް އެންޓިޓީ ނުދޭން މިއުޅެނީ އައްޑޫ އަތޮޅުގެ ބައެއް ރަށްތަކުގެ ބޭފުޅުން؟ ކީއްވެގެންހޭ ނުދޭން މިއުޅެނީ؟ ރާއްޖޭގެ އެހެން ހުރިހާ މިސާލަކަށް ހއ. ދާލަށް ބައްލަވާ. ހއ. ދާލުގެ ވާހަކަ ކުޅުދުއްފުށީގެ އޮތީ އިނގޭތޯ؟ އެއޮތީ ސިޓީއެއް ހަދާފަ. ދެން ތިބި އެހެން ރަށްތަކުގެ މީހުން އިދިކޮޅެއް ނަހަދޭ. މި ދެން ބައްލަވާ މި ހުވަދު އަތޮޅުގަ. އެއޮތީ ހަދާފަ. އެހެން ބަޔަކު އިދިކޮޅަށް ނާދޭ. މި ވެގެން މި އުޅޭ އެއްޗަކީ އިނގޭތޯ، ޒަމާނުއްސުރެ އަޅުމެންގެ ކާބަފައިންގެ ދުވަސްވަރުއްސުރެ އަތޮޅުވެރިންގެ އެ ސިސްޓަމް އަދިވެސް ހަމަ ނުފިލާގެން އުޅެނީ އައްޑޫ އަތޮޅުން. ދެން އަޅުމެން އެއްކޮށޭ މި ތިބެނީ. އެއީ ކޮން ވާހަކައެއް؟ އަޅުމެންނަކީ އެއްގޮތަކަށް އެއްކޮށް ތިބި ބައެއް ނޫން. އަޅުމެންނަކީ ހަމަ މުޅިން ވަކި ރަށެއް. އަޅުމެންގެ ސަގާފަތާ، އާދަކާދަޔާ، ބަހުރުވަޔާ، އަޅުމެންގެ އުޅުމާ، އަޅުމެންގެ ވައްޓަފާޅިޔާ ހުރިހާ ކަމެއް ތަފާތު. އެއްގޮތަކަށްވެސް ބުނެގެން ނުވާނެ އަޅުމެންނަކީ ހިތަދޫ މީހުން އުޅޭ ގޮތަށް އުޅޭ ބައެކޭ، ފޭދޫ މީހުން އުޅޭ ބައެކޭ. އަޅުމެން ހަމަ އިންޑިޕެންޑެންޓް ރަށެއް މި ރަށަކީ ހުޅުދޫ. އެހެންވެ އަޅުމެން ބޭނުންވަނީ ހަމަ ވަކި ކައުންސިލެއް. ހަމަ ވަކި ކައުންސިލެއް ބޭނުންވަނީ. ވިދާޅުވަނީ އެއްފަސް ވިޔަސް އެއްފަސް ވިޔަސް އަޅުމެން ބޭނުމެއް ނުވޭ އެއްގޮތަކަށްވެސް އެހެން ބައެއްގެ ވިސްނުމެއްގެ ތެރޭގަ ތިބެގެން ކުރިއަށް ދާކަށް. އަޅުމެން ބޭނުންވަނީ ހަމަ މިހާރު ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން އެ ލިބިފައި އިންޑިޕެންޑެންޓް ހަމަ ވަކި ޑިސިޝަންސް މޭކިން ބޮޑީއެއް އަޅުމެން ބޭނުންވެގެން އުޅެނީ. އަޅުމެން ނިންމާނެ. މަރުޒޫގު ފުރުސަތު އަރުވާނެ. ސަރީ، ސަރީ. މީ ވަރަށް ޖަޒްބާތާ އެއްކޮށް ވާހަކަ ދެއްކި. ދެން ހުޅުދޫ މީހުންގެ އިހުސާސަސް ތެބެ. މީގެ 4-5 އަހަރަކު ކޮވިޑް ނިމެން ހެއިލާ މި ކްލަބް ހައުސްއެއް އެތައް މިތޭ ފެއްޓި ވާހަކައަކީ ދުވަހަށް މާ ތަސައްވަރުވެސް ކެރި ވާހަކަ ނޫން. ކައުންސިލަށާއި ހިދުމަތް ދިނުމަށާއި އަހަރެންގެ ހިއުމަން ކަނެކްޓިވިޓީއެއް މިހުށައި އެއްތަކަށް ބޭނުންވަނީ ބްރިޖަކަށް. ދެން އެކި މީހުންނާ ވާހަކަ ދައްކާ ކްލަބް ހައުސް ތެރޭންނާއި އެކި މީހުންނާ ވާހަކަ ދައްކާ ހުޅުދޫ މީހުންނާ ވާހަކަ، ހިތަދޫ މީހުންނާ ވާހަކަ ދައްކާ ހުޅުދޫ މީދޫ މީހުން އެންމެ ބޮޑަށް ބޭނުންވީ ބްރިޖު. އެއާ އަޑަށް ވަރަށް ގަދަވި. ހަމަ މާސް ފޮޓޯ ޕްރޮފައިލަށް ފަހަތި ސަރީމެން ބެނަގަން ހަމަ ބްރިޖް ބޭނުންވާ ވާހަކަ ދައްކި. ދައްކަމުން ގޮސް އެ ހުށަހެޅި ކަމަށް ނިމަނަމައި އެންމެ ފަހުން މި އިންތިހާބަށް ޕްލެޖް ކެރިކޮށް އެންމެ ބޮޑަށް އެއް ޕްލެޖަކީ އައްޑޫ ބްރިޖް ކެރާވާނެ. ބްރިޖަކީ މި ބަނާ އުމްރާނީ ތަރައްގީ ބްރިޖެއް ނޫން، މަށްފެނަނެ. މަށްފެނަނެ ހިއުމަން ކަނެކްޓިވިޓީ. އަހިންނާ ކުރިންނަސް ހުޅުމީދޫއެ ކޮންމެސް ވަރަކަށް އެ މިބަނާ ކަނެކްޝަން ނިހިން ހެދީ، އެއާ އެއްކޮށް އަހަރެން ހިތާ ހިތުގަ ގުޅުން އެންމެ ފަހުން ފިޒިކަލީ އަހިންނަށް ގުޅުމަށް މި ލިބެނެ. މިއާ ޕްރޮމިސް ކެރި. މީ އަހިންނަށް ވާއެއްތަކެއް އަދަދު އެހި ޑިވައިޑް ކެރާވެގަ. ވޯޓަށް މިއާ ހުވަނީ. އެކޯ އަފިރިއެކޭ ބަނި މާ ވަރަށް އުއްމީދާ އެއްކޮށް ހިރި. ބްރިޖަށް ވެޑަގަން އަފިރިން ވަރަށް ރިޔަތިކޮށް އެތަނުން ދަތަރަ ކޮށްކޮށް ތިބޭ ކަމަށް. ވަރަށް ފަހުން އެސެސްމަންޓަކަސް ތެބެ ހެދިޔަ މި ބްރިޖް ސަރވޭއަކަސް ތެބެ ހެދިޔޯ އޭނަ ކޮންމެސް ވަރަކަށް ނޫހުން ތެވެ ފެނަނަ. އެކަމާއިގަން ކުރިއަށް އޮތް އަފިރި އެއްވީ ނޫންތޯ؟ މަ ބޭނުންވަނީ ސިޓީއަށް ނޫން. މަ ބޭނުންވަނީ ސްޓޭޓަށް. މަ ބޭނުންވަނީ ގްރޭޓާ ދެކުނު. ފުވައްމުލަކަސް އެއްކޮށްފައި، ހުވަދޫއައި އެއްކޮށްފައި. އަހަރެން ބޭނުންވަނީ ގްރޭޓާ ދެކުނު، ގްރޭޓާ މާލޭ ހަދަފައި، މި ރާއްޖެ ނެތުމުގެ ތެރެއިން ރަށަށް އުފައްދަފައި އެތޭ ނަރުދަމާ އެޑައި ފެން އެޑައި އަދެ އެތަނުގަ 15-20 މިލިއަން އެތަނުގަ ބިމުގަ ވެލިއުއަކީ. އެކަލަސް އައްޑު އަތޮޅޯ، ބިމައްސޯ، ލާމަތޮޅައްސޯ. ދެން އާ މި ހާލަކާސެ ދެން ތިބި ހުށައި ރަށް އެއްކޮށްފައި ބްރިޖް އަޑަނެ. އެންމެން ނުކުމެ އައްޖަހާނެ. މާދެން އަނެއްދުވަހު ގޮސް އެ ޕޮލިޓިކަލް މީހާ ގޮސް އެ އައްޑޫ ސިފަކެރާނެ ކޮންޓިނެންޓެއް ގޮތަށް، ސިޓީއެއް ގޮތުގައިވެސް ނޫން. އަފިރިން ބޭނުމެއް ނޫން ޕޮލިޓިކަލް ސްލޮގަން ދެނަ. އަފިންނަށް އޮޓޮނޮމީ ދެވު. މައްސަލަ ނެ ސިފައިންނާއި މި ފޮރިން ޕޮލިސީ އެއްތެތި ބާފައި. އެ އެކޮނޮމިކް ޕަވަރ ނިލިބިގެން އަފިންނަށް މި ހިނގަނީ. އެކަމަށް ހެދި އަފިރިން ޒުވާބު މި ކަރަނީ. އެހެން ނުތަނަ ހުޅުދޫ މީހުންނަސް ތިބޭނެ އުފަލުން. އަފިންނަސް ތިބޭނެ އަފިރިންގެ ރަށުގެ އުފަލުން އަފިރިން ތިބޭނެ. އެ އެކޮނޮމިކް 30 މިލިއަން، 60 މިލިއަންގެ ވާހަކަ ދެއްކީމަ އަދަ އަފިންނަށް އިހެން 60 މިލިއަން ދިނީ ހަ ކައުންސިލަރުންނަށް ކިޔޭ ވަރަށް އޭގެ ތެރޭ. ކޮންމެ ރަށަކެއް. މައްތަ އޭގެ ތެރޭ އެޑްމިނިސްޓްރޭޓިވް ސްޓާފުންނަށް ކިޔޭ ވަރަށް. ކޮންތަ ޑިވެލޮޕްމަންޓް އޮންނޭ؟ އަހަރެން ބޭނުންވަނީ އައްޑޫ ސިޓީ ގްރޭޓާ ދެކުނު ސިސްޓަ ސިޓީއެއް ގޮތުގައި ދޯހާއި ގުޅޭ. އަހަރެން ބޭނުންވަނީ ސިސްޓަ ސިޓީއެއްގެ ގޮތުގައި ޖަޕާން ޓޯކިޔޯ ގުޅޭ. އެ ބާރަ އަފިންނަށް ދެވު. އަފިރިންގެ ތެތިވި މީހާ. ހަމަ މާލޭ ތިބޭ ބާކިން ފާޑަކަށް ތިބެގެން ހަމަ ފަހަރަކި ބާކިން، ފަހަރަކި ބާކި އާސްގެން ކޮންޓްރޯލް ކޮށް. މާދުމެ ހުޅުދުއަށް ލިބަނެ، އޯކޭ، ކައުންސިލް ލިބަނެ، މީދުއަށް ލިބަނެ ކައުންސިލަށް. ލިބަނެ، ފޭދުއަށް ލިބަނެ. އަދަދުއެއް ހިށި ކައުންސިލަރަކީ މިކޯ ރައީސުލްޖުމްހޫރިއްޔާ ނުންފެނާ އެމްޕީ ވަރަށް ހިތްހަމަ ޖެހޭ މިޔާ. އަދި އެމްޕީ ޕާޓީ ވިޔަކަސް މިޔާ ނިމެއްޖެ. ކޮންމެ ޕާޓީއެއް ކިޔަސް، ކޮންމެ ރިޔާސަތެއް ކިޔަސް އޮންނަ ވަރަށް ކަވަރި މަސައްކަތް ފޭޑި މި މާ މި އަނގޭ އަދި މި ކިޔައިދެނީ. އޮންނަ ސަރކަލް އިބްރާހިމް ސޯލިހް ސަރުކާރުވެސް އޮންނަ، ޔާމީން ސަރުކާރުވެސް އޮންނަ، އަދި ހުށަހެޅި އެމްޕީންނަކަށް އެޔާ ސަރކަލް އެތަރަ ނިވެދޭ. އެވެންނަށް ބޭނުންވޭ، ރަށަކަށް ބޭނުންވޭ، ވަރަކަށް ބޭނުންވޭ ކަމަށް ކޮށްދޭނެ. އާދެ، މަރްޒޫޤް. މާދުވެސް ހުޅުދުވަށް މިސާލަކަށް ނިހިންނުރުހޭ މިޔަކާ ބާފޭނަ ނިލިބޭ، 60 މިނިކަށް 10 މިލިޔަނަސް ނިލިބޭ. މިބަނީ މިކަން ވެގެން އޭލެ މިކަން ދެނަސް ވޭނެދެ. އާދެ، މަރްޒޫޤް، އަޅުގަނޑު އަލީ ފުރުސަތު އަރުވާނަން. ހަމަ އެ ސުވާލު އަނެއްކާސް އަޅުގަނޑު ކޮށްލަން ބޭނުންވޭ. މަރްޒޫޤް ވެސް ދެންމެ ފާހަގަ ކުރެއްވި ހިއުމަން ކަނެކްޓިވިޓީގެ މުހިއްމު ވާހަކަ. އެކަން ބްރިޖްގެ ސަބަބުން، ބްރިޖް އެޅުނީމާ ތިބޭފުޅުންނަށް މިހާރު އެދިމާވާ މައްސަލަތަކަށް ހައްލެއް ލިބޭނެ ނޫންތޯ، ނުލިބޭނެތޯ؟ ކޮބާތޯ ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ މިހާރު އަނެއް އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަދި މިލިއަން ޑޮލަރުގެ ވާހަކައެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން މި ވިސްނަނީ ހުޅުދޫ ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓްގެ ވާހަކަ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ އިނގޭތޯ ޖަޕާނާ އަދި ނޯތު ކޮރެއާއާ ގުޅޭ ވާހަކަ ވެސް. ދެން ހަމަ ޔަގީނުން ވެސް ޑިމޮކްރަސީގަ ޔުނިޓީ މާނަކުރާ ގޮތަކީ ތަފާތު އިނގޭތޯ. ހަމަ ޔަގީނުން ވެސް ޔުނިޓީއޭ ކިޔާފަ ކޮންމެހެން އަޅުގަނޑުމެން އެންމެން އެއް އޮފީހެއްގެ ދަށުގަ، އެއް އިދާރާއެއްގެ ދަށުގަ، އެއް ސިސްޓަމެއްގެ ތެރޭގަ ތިބޭކަށް ކޮންމެހެން މަޖުބޫރެއް ނޫން، ލާޒިމެއް ނުކުރޭ ޑިމޮކްރަސީގަ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ޕޮލިޓިކަލް ސްޓްރެންތަކީ އަޅުގަނޑުމެން ކަލެކްޓިވް ޑިވެލޮޕްމަންޓްގެ ނުވަތަ ސްޓްރެންތް އެކައްޗަކީ ކޮންމެހެން އެ ވާކަށް ނުޖެހޭ އެއް އޮފީހެއްގެ ތެރޭގަ އެންމެން ތިބޭކަށް. އަޅުގަނޑުމެން މި ލޯކަލް ގަވަމެންޓޭ މި ކިޔަނީ ކޮންމެ ތަނެއްގަވެސް ކޮމިއުނިޓީގެ އޮންނާނެތާ އެބޭފުޅުންގެ ވިސްނުންތަކާ، ހިޔާލުތަކާ، އެތަނެއްގަ އޮންނަ އިޤްތިޞާދީ ހަރަކާތްތަކާ، މީހުންގެ މި މޫވްމަންޓްތަކާ، އެތަނެއްގަ ހުންނަ ލޭންޑާ އަދި ގުދުރަތީ މި ހުރިހާ ވަސީލަތްތަކާ އެއްކޮށް ނޫންތޯ މި އަޅުގަނޑުމެން މި ދައްކަނީ ލޯކަލް ކައުންސިލެއްގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކައަކީ އަޅުގަނޑުމެންނަށް ޑިސިޝަން މޭކިން އޮތޯރިޓީ ދެއްވާށޭ. އެއީ އަޅުގަނޑުމެން ކަލެކްޓިވް ޑިވެލޮޕްމަންޓަށް ހުރަސްއަޅަން ކުރާ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން މިހާރުވެސް ރާއްޖޭގެ 187 ރަށުގަ ކައުންސިލްތައް ހިނގަމުން ދަނީ ހަމަ ކަލެކްޓިވް ޑިވެލޮޕްމަންޓަށް މަސައްކަތެއް ކުރޭ. އަޅުގަނޑު މީގެ ދެ ހަފްތާ ކުރިން ދިޔައިން މީމުއަތޮޅު ރަންމަންދޫ ބަރާބަރު 30 މީހުން ނޫޅޭ ރަށުގަ ނަރުދަމާ އަޅާފަ އޮތީ. ކޮން ވާހަކައެއްތޯ އަޅުގަނޑުމެން އައްޑޫއަށް މާ ފަހުރުވެރިވެގެން މި ދައްކަނީ؟ ނަރުދަމާ އަޅާފަ އޮތީ އެ ރަށުގަ ހުރި ހުޅުދޫއަށްވުރެ ބޮޑު، ދެގުނަ ބޮޑު އޮފީހެއް، އައްޑޫއަށްވުރެ ބޮޑު އިންޖީނުގެއެއް ހުރި، ހުޅުދޫ މީދޫއަށްވުރެ ބޮޑު ހެލްތް ސެންޓަރެއް ހުރި. ދެން ކޮން ވާހަކައެއްތޯ ކަލެކްޓިވް ޑިވެލޮޕްމަންޓޭ ކިޔާ؟ އަޅުގަނޑުމެން މި ދައްކަނީ ދައުލަތުން އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްޗެއް ކިތަންމެ ކުޑަ މިންވަރެއް ވިޔަސް އަޅުގަނޑުމެން އަތަށް ދެއްވާށޭ އިދާރީ ގޮތުން. އެއީ އަޅުގަނޑުމެން އެދޭ ގޮތެއް. އަޅުގަނޑުމެންނަކީ މައިނޯރިޓީއެއް ވިޔަސް މި ޒުވާބު އަޅުގަނޑުމެން ކުރާނަން ދުނިޔެ އޮންހާ ދުވަހަކު. ސިޓީ ކިތަންމެ ޑިވެލޮޕް ވިޔަސް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާނަން. މީ އެއްގޮތަކަށް ޒާތީވެގެން ދައްކާ ވާހަކައެއް ނޫން. ދެން އަޅުގަނޑު ނުދަންނަވާނަން އެނގޭތޯ، ފިޒިކަލީ ކޮންމެހެން ތަނަކަށް ދާންޖެހޭ ވާހަކަ. އަޅުގަނޑު މި ދަންނަވަނީ އުފެދުމުގަ ބާތިލް ވާހަކައެއް. ލާމަރުކަޒީ ގާނޫނާ ގާނޫނު އަސާސީގެ 234 ވަނަ މާއްދާއިން ފެށިގެން ގޮސް ވަރަށް ސާފުކޮށް އެބަ ބުނޭ މި ގާނޫނުތައް މި ސިސްޓަމް ގެނައި ބޭނުން. މީގެ ބޭނުން އަޅުގަނޑުމެންނަކަށް ނުހިފޭ. އަޅުގަނޑު މި ދަންނަވަނީ ކިތަންމެ ވަރަކަށް އޮންލައިންކޮށް ގޫގުލް މީޓިންއެއް ބޭއްވިޔަސް، އަދި އެހެން އެއްޗެއް ގޫގުލް ފޯމެއް ފުރިޔަސް، އަދި އެހެން ފޯމެއް ފުރިޔަސް، އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ އަޅުގަނޑުމެންނަށް މީގެ އަސްލު މަޤްޞަދެއް ހާސިލެއް ނުވޭ. އަޅުގަނޑުމެންނަށް މީގެ މަންފާ އެންމެ ހެޔޮގޮތުގަ ނުކުރޭ. މި ވާހަކަ ދެއްކީމަ ރުޅި ނާންނާށޭ. މީ އެއްވެސް ބަޔަކާ ޒާތީވެގެން ދައްކާ ވާހަކައެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް ހިދުމަތް ލިބުމުގަ، ހިދުމަތް ދިނުމުގަ ބައިވަރު ދަތިތަކެއް އެބަހުރޭ. މި ދައްކަނީ އައިޑީ ކާޑެއް ހަދާ ވާހަކައެއް، ޕާސްޕޯޓެއް ހަދާ ވާހަކައެއް. މި ދައްކަނީ ދައުލަތުން ރަށެއްގެ ރައްޔިތުންނަށް ދޭ އެންމެހާ ހިދުމަތްތައް އޭ ޓު ޒެޑް އިނގޭތޯ. މި އައިޑީ ކާޑަކާ ހިސާބަކުން، ރަޖިސްޓްރީއަކާ ހިސާބަކުން ހުއްޓޭ ކަމެއް ނޫނޭ. ދޭދޭ ފަރުދެއްގެ ދޭތެރޭގަ ދިމާވާ މައްސަލައެއްގަސް ކައުންސިލުން ކަމެއް ނިންމަން ޖެހިދާނެ. އަޅުގަނޑުމެންނަށް ގެއްލިފައިވާ އެންމެ ބޮޑު ހައްގަކީ ގާނޫނު އަސާސީން އަޅުގަނޑުމެންނަށް ކަންކަމަށް ވަކާލާތު ކުރުމަށް ލިބޭ ހައްގު. އަޅުގަނޑުމެން ބޭނުންވޭ ކައުންސިލްގެ ޑިސިޝަންއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މުޒާހަރާ ކުރަން. އެކަމަ އަޅުގަނޑުމެންނަކަށް އެ ފުރުސަތެއް ނެތް. އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެންގެ ކައުންސިލްއާ ކުރިމަތީގަ ގޮސް އަޅުގަނޑުމެން މިކަމާ ނުރުހޭ ބުނަން. އެކަމަ އަޅުގަނޑުމެންގެ ހުޅުދޫ މީދޫ ރައްޔިތުންނަށް އެ ފުރުސަތެއް ނެތް. އަޅުގަނޑު ކަމެއްގަ ހިތްހަމަނުޖެހިގެން ކައުންސިލާ ކައިރިއަށް ދާއިރަށް ބުނަނީ ތީ ސިޓީ ކައުންސިލުން ނިންމާފަ އިން ކަމެކޭ. އެހެންވެ މީ ވަރަށް ބޮޑު އިޝޫއެއް މީ. މީ ޖެނުއިން އިޝޫއެއް. މީ ޒާތީ ކަމެއް ނޫން. އެއްވެސް ބޭފުޅަކު އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީމަ މިކަމާ، އަނެއް، އަޅުގަނޑުމެން ކުޑަ އާބާދީއެއްވީމަ ކޮންމެހެން ބުލީ ކުރައްވަން އުޅޭނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާނަން ކިތަންމެ ވަރަކަށް ދެއްކި. އެސްޖީ އަޅުގަނޑު އިލްތިމާސަކީ، އެސްޖީ މި ކައުންސިލް، ސިޓީ ކައުންސިލް އުފައްދައިގެން ކޯޓަށް ވަޑައިގެން މި ކައުންސިލް އުއްވުމަށް ގާނޫނާ ހިލާފަށް އުފެއްދި ކައުންސިލެއް ކަމަށް ސިވިލް ކޯޓުން ނިންމި ނިންމުން އޭތި ހިފައިގެން އަޅުގަނޑު އެދެން. އެވާހަކަ ޝަރީފް، އިމާދުވެސް ފަށަމުން ފާހަގަކުރައްވާފި. އަޅުގަނޑު އޯޑިއެންސަށް މި ފަހަރު އަނެއްކާވެސް ފުރުސަތު އަރުވަން ބޭނުންވަނީ. މި އޯޑިއެންސުން އެއްވެސް ހިޔާލެއް އެބައޮތްތޯ؟ މިކޮޅުން، އަޅުގަނޑު އެއަށްފަހު ނިހާޔަށް ފުރުސަތު އަރުވާނަން. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑުގެ ނަމަކީ ޖާދުއްލޯ. ހުޅުދޫއަށް ނިސްބަތްވަނީ. ދެން އިއްޔެދުވަހު މި ކައުންސިލް މީޓިންއެއްގަ ކައުންސިލަރަކު ވާހަކަ ދައްކަމުން ވިދާޅުވި، ތިމަންނަމެންނަށް މިއަހަރު ތިމަންނަމެން ތިބީ ހަމައެކަނި އަނެއް ވިހާ މަރުވުން ބަލަހައްޓަންށޭ. ދެން މި ސަރުކާރުގެ މިހާރު ދެ އަހަރު ވެގެން ދިޔައިރު، ސިޓީ ކައުންސިލާ މާތް ސަރުކާރާ އެއްވެސް ގުޅުމެއް އޮތް ތަނެއް އަޅުގަނޑަށް ނުފެނޭ. ވަރަށް ގުޅުން ގޯސް. އަޅުމެން 40,000 މީހުންގެ އާބާދީ އެކަމުގެ ޝިކާރައަކަށް ވަނީ. އައްޑޫ ސިޓީ ސިޓީއެއްގެ ގޮތުގަ އޮވެގެން 15 އަހަރު، 17 އަހަރު ވެގެން ދިޔައިރު، އައްޑޫގެ އެއްވެސް ރަށަކުން އަޅުގަނޑު ފަޚުރުވެރިވާ ފަދަ އެއްވެސް ކުރިއެރުމެއް ލިބިފަކާއެއް ނެތް. ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ބައެއް ކުދިކުދި ރަށްރަށުގަ މި ރަށު ކައުންސިލް އޮވެގެން އެމީހުން ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ހޯދައިފި. އަޅުމެން ހުޅުދުއަކީ ވަރަށް ޚާއްޞަ ހާލަތެއް ދިމާވެފަ އޮތް ރަށެއް. އައްޑޫގަ ހިޖުރަ ކުރުމުގެ އެންމެ ބޮޑެތި މައްސަލަތައް އޮތީ އަޅުމެން ރަށުގަ. އަޅުމެން ރަށުގަ މި ހުންނަނީ އެންމެ ކައުންސިލަރެއް. އެ ކައުންސިލަރު ގިނަ ފަހަރު ބައްދަލުވުންތަކަށް މި ދާންޖެހެނީ ހިތަދުއަށް. ގޮސް ދުވާލު ދާ ހަތަރު ދަން މިދަނީ ހިތަދޫގަ. އަޅުމެން ރައްޔިތަކަށް ބޭނުންވާ ވާހަކައެއް ދައްކާނެ އެހެނެއްކަ ޓައިމެއް ނޯވޭ. އޭނަ ރަށުގަ ހުންނަ ދުވަހަކުވެސް އޮފީހުގެ މަސައްކަތް ކޮށްލާ، ދެން ރަށަށް ޒިޔާރަތް ކުރާ، ރަށުގަ އިންވެސްޓެއް ކުރަން ބޭނުންވާ، މަސައްކަތެއް ކުރަން ވާ ބޭނުން މީހަކަށް ވެސް ކައުންސިލަރާ ބައްދަލުކޮށް މަޝްވަރާ ކުރުމުގެ ކަމެއް ވެސް ފުރުސަތެއް ނޯވޭ. އެހެންވެ އަޅުމެންނަށް މި ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުމެންގެ ހާލަތު ބަދަލު ކުރުމަށްޓަކާ ރަށު ކައުންސިލެއް އުފެދި، ރަށުގެ ރައްޔިތުން އިންތިހާބު ކުރާ ފަސް ކައުންސިލަރުން ތިބެ، ރަށުގަ އުޅޭ ރައްޔިތުންނާ، ރަށުން ބޭރުގަ އުޅޭ ރައްޔިތުންނާ ގުޅިގެން ވަރަށް ޚާއްޞަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އެކަން އަދި ވަން ޕޮއިންޓް. ވަރަށް ކުރުކޮށް. އައްޑޫ ސިޓީގަ، ސިޓީއެއް ގޮތުގަ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ، ސިޓީގެ ދެފަރާތަށް އުނދޯލި ހެއްލަންޖެހޭ. އަޅުމެންނަކީ އައްޑޫގެ އިރުމަތީ ފަރާތުގަ ތިބި މީހުން. ތާއަބަދު އަޅުމެން ޖެހެނީ ހުޅަނގު ފަރާތަށް ސަލާން ޖަހަން. ގަބޫލެއް ނުކުރަން. ހުޅުދޫގެ ހުރިހާ ރައްޔިތުން އަޅުގަނޑު މި ގޮވާލަނީ ރަށު ކައުންސިލަކަށް ވޯޓް ދިނުމަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ނިހާޔަށް ފުރުސަތު އަރުވާނަން. އައްސަލާމު ޢަލައިކުމް. މިކޮޅުން ނިހާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އައްޑޫ މީހެއް ނޫން އިނގޭތޯ. އެހެންނަމަވެސް ވަރަށް ޝައުގުވެރި ބަހުސެއް. ދެން އަދި އަޅުގަނޑު އެކަމަށް ޝައުގުވެރިވާ މައުޟޫއަކަށް ކުރާ ބަހުސެއްވީމަ އަޅުގަނޑު މި ބައިވެރި. އެއްވެސް ހާލެއްގަ ތި ބޭފުޅުން ތި ދައްކާ ވާހަކަޔަށް ނުވަތަ އޭގަ ރަނގަޅީ މިވެނި ގޮތެކޭ، ނުބައީ މިވެނި ގޮތެކޭ ބުނާކަށް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ކަންކަން ހިނގަންވާނީ ކޮންމެސް އުސޫލެއްގެ ތެރެއިން، ހަމައެއްގެ ތެރެއިން. އެހެން މިބުނާ ސަބަބަކީ ލާމަރުކަޒީ ގާނޫނުގަ ސިޓީއަކަށް ވުމަށް ހުންނަންޖެހޭ އިޖުރާއަތްތައް ވަރަށް ސާފުކޮށް ބުނެދީފައި. އެހެންނަމަވެސް ސިޓީއަކަށް ވުމަށް ފަހު އެ ސިޓީގެ ބައިވެރިވާ ބަޔަކު ދެން ވަކިވާ ކަމަށް ވެއްޖެއްޔާ، ނުވަތަ ރޫޅާލަން ވެއްޖިއްޔާ، ދެން ކަން ކުރަންވީ ގޮތުގެ ގާނޫނީ އިޖުރާއަތެއް ނެތް. އެހެންވީމަ އެއީ އަޅުގަނޑު ހިތުން މިހިސާބަށް ދިޔުމުގެ ކުރިން މިކަން ފެއްޓެވި ބަޔަކު ރަނގަޅު ކުރަން ޖެހޭނެ ކަމެއް. އެއީ މުސްތަޤްބަލުގަ ހަމައެކަނި މިގޮތަށް ސިޓީއެއް ގޮތަށް ނުވަތަ އެއްގޮތަކަށް ތިބެފަ ބަޔަކު ބައިބައިވުމަށް ބޭނުންވެއްޖެ ހާލަތެއްގަ ކަން ކުރަންވާނެ ކޮންމެސް ކަހަލަ އުސޫލެއް އޮންނަންވާނެ. އެއީ ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރަކުން، މިސާލަކަށް އަޅުމެންނަށް މި ފެންނަނީ މި މަހުގެ 3 ވަނަ ދުވަހު ކެބިނެޓުން ނިންމި ނިންމުމެއްގެ މައްޗަށް ބިނާކޮށްގެން ކުރާ މަސައްކަތެއް ގޮތުގަ. މީގަ މިސާލަކަށް ސިޓީއަކަށް ވުމަށްޓަކާ ރަށްތައް އެއްކޮށްވެސް އެބަވޭ، އަވަށްތައް އެއްކޮށް އެބަވޭ، އަދި އަތޮޅުތައް އެއްކޮށްވެސް ސިޓީއެއް ގޮތަށް ވެވޭނެ ގޮތަށް ގާނޫނުގަ ބުނެދީފަ. އެހެންވީމަ ކޮބާތޯ މިސާލަކަށް މި ވޯޓް ނަގައިގެން ވެސް ދެން ސަރުކާރުން ކަންކަން ކުރައްވާނެ ގޮތަކީ ނުވަތަ ގާނޫނަށް މި ގެންނަން އުޅޭ ބަދަލަކީ ބައިބައިވުމުގެ ވިސްނުމެއް އެއްވެސް އިރެއްގަ ގާނޫނު ހެދިއިރަކު މި ރޫޅާލުމުގެ އިޖުރާއަތެއްގެ ވިސްނުމެއް އަޅުގަނޑުގެ ތެރެއަކު ނެތް، އެ ގާނޫނު ފަރުމާކުރުމުގެ މަސައްކަތްކުރި މީހެއްގެ ހައިސިއްޔަތުން. ޝުކުރިއްޔާ. ގާނޫނު ވިދާޅުވި. ކޮބާތޯ ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާ؟ އަދި ހާއްސަކޮށް އެކޮޅުން ފާހަގަކުރެއްވި މި ޚިޔާލަށް އަޅުގަނޑު ޝަރީފްގެ މި އެއްޗެއް ވިދާޅުވެފަ ދެން އަޅުގަނޑު އިމާދަށް އަންނާނަން. އެހެން ދާއިރާތަކުން ގުޅިގެން ވެސް ސިޓީއެއް އުފެއްދާނެ. އެ ވަކި ގާނޫނެއް އަންނަން ޖެހޭ. މިހާރު އުފެއްދުމަށްފަހު، ސިޓީއާ ކައުންސިލް އުފެއްދުމަށްފަހު، އިނގޭތަ؟ ތިބޭފުޅުން އެއްގޮތަކަށް ހީފުޅު ނުކުރައްވާތި އެއްކަލަ މި ގާނޫނު ހަދާ މަޖިލީހުގައި މި ތިއްބަވަނީ ގާނޫނު އަސާސީ ކިޔަން އެނގޭ މީހުން. އިނގޭތޯ؟ އަޅުމެން އެންމެންނަށްވެސް އެނގޭ ދިވެހި ބަހުން މި އޮތް އެއްޗެއް. އިނގޭތޯ؟ އެހެންވެ ސިޓީއެއް އުފައްދާފަ، ކައުންސިލް އުފައްދާފަ، ދެން އެ މީހުން ގުޅޭ ކަމަށް ވެއްޖެއްޔާ، އެ ވަކި ގާނޫނެއް އަންނަން ޖެހޭ. އެބައި ގާނޫނުތަކުގަ އެބައި. އިނގޭތޯ؟ އަޅުގަނޑު ލިޔެސްގެން މިއައީ. އިނގޭތޯ؟ ލިޔެސްގެން މިއައީ. އެހެންވީމަ، ފުރަތަމަ ކަމަކީ އަސްލު އައްޑުއަތޮޅުގެ އެންމެ ފުރަތަމަ ބޭސިކް، އެންމެ ފުރަތަމަ އަސާސް، ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން، މި ގާނޫނުގެ ތެރެއިން އަސާސީ ހައްގު ނުލިބޭ އައްޑުއަކަށް. އޭތި އިނގޭތޯ މި ނުލިބޭ. ސަބަބަކީ ސިޓީއެއްވެސް ނެހެދޭ ވަކި ރަށެއް، އެއްވެސް ރަށެއް ސިޓީއަކަށް ނެހެދޭ. މިސާލަކަށް ހިތަދޫއަކީ މި ސިޓީއެކޭ ނުބުނޭ. ނެތޭ އެއްވެސް މީހަކު ބުނެފައެއް. އަނެއްކާ މި ވަކިވަކިން ހުރި ރަށްތަކަކީ މީ ކައުންސިލްތަކެކޭ ނެތޭ. ހަމަ ކުއްލިއަކަށް ސިޓީއަކަށް އިއުލާން ކޮށްލިއޭ. ކޮށްލާފަ ދެން ހުރި ހުރިހާ ރަށްތައް އެއްކޮށްލިއޭ. ކޮށްލާފަ އެ ހުރިހާ ރަށް މި ބަދަލުވީ، މި އަވަށަކަށް ބަދަލުވީ. ކިހިނެއް މިވީ؟ އެހެންވީމަ އެއްކަލަ ގާނޫނީ ހައިސިއްޔަތުވެސް ދިޔައީ ހުރިހާ ރަށްތަކެއްގަ. އެހެން ފުރަތަމަ އެ އުފެދުމުގައި އޮތީ ގޯސްވެފަ. އެހެން ވީމަ ދެއްތޯ މި، އަނެއް، އިމާދު ވަޑައިގެންނެވި ކޯޓަށް ވަޑައިގެން އެ އޮތީ ހުކުމް. ފުރަތަމަ އެ އިއުލާން އެ އޮތީ ބާތިލްވެފަ. އެ އަނެއްކާ މިދިޔަ 15 ވަރަކަށް އަހަރު ތެރޭ މި ހިނގި އެ އިއުލާން ބާތިލްކޮށްފަ އެ ގޮތެއް ނުނިންމާ. ފުރަތަމަ ކޮބާ ތިބޭފުޅުންގެ ޒިންމާ؟ އެހެންވެ، އެ ކޮންމެސް ގޮތެއް ނިންމަން ޖެހޭނުންތޯ؟ އެހެން ނުނިންމާ ހިނގާ ތަނެއް މި ބޭފުޅުން ބޭނުންހާ ގޮތަކަށް އަޅުމެން ލައިގެން މި ހިނގީ. އެހެންވެ، އަޅުމެން މިއަދު މި ނުކުތީ. އިނގޭތޯ؟ ނުކުމެފަ އަޅުމެން ބޭނުންވަނީ ވަކި ކައުންސިލެއް. ކީއްވެގެންހޭ އަޅުމެންނަށް ވަކި ކައުންސިލެއް ނުލިބެންވީ؟ ރާއްޖޭގެ 20 އަތޮޅު އެބައޮތޭ. 20 އަތޮޅު އޮތްއިރު ވާހަކައަކީ 19 އަތޮޅުގެ ކައުންސިލް އެބައޮތޭ. ވަކި ކައުންސިލް. އެ ހުރިހާ އެންމެން ރައްޔިތުންނާ ވާހަކަ ދައްކައިގެން ޑިވެލޮޕް ކުރަނީ. ޓޫރިޒަމް ޑިވެލޮޕް. އަޅުމެންގެ ރަށުގެ ފުއްޓަރު ފަރާތުގެ އެއްކޮށް ބޮޑު ހިލަ ޖެހިއިރު ކޮބާ މި ބޭފުޅުން؟ ކޮބާ މި ބޭފުޅުން؟ އަޅުގަނޑު ދިޔައިން މަގުމަތި ހަދާފަ ކިތައް މީހުންނަށް ގެއްލުންވި؟ ކޮންސަލްޓެންޓެއް ނެތް. އަޅުގަނޑު ހީވަނީ އިންޑިއާ މި އެމްބެސެޑަރުން ކަންނޭނގެ ކޮންސަލްޓެންޓަކީ. އިނގޭތޯ؟ ބެލެނިވެރިއެއް ނެތް. މުޅި ހުޅުދޫގެ ފާރުތަކުގެ ވާހަކައަކީ ރީނދޫ ކުލަޔާ މި އެކި ކުލަތައް މި ޖައްސާފަ އަޅުމެން އެންމެ ފަހުން ކެމްޕޭންގަ އަޅުމެން ވައުދުވީ ހުދު ކުލަޔަށް ބަދަލުކޮށްދޭނަމޭ އަޅުމެން. ބިރުވެރި ތަނެއް ގޮތުގަ އެތަން އޮތީ. މި ހަނގުރާމައެއް ކޮށްފަ، ފަތަހަކޮށްފަ އޮންނަ ތަނެއް ގޮތުގަ އެތަން އޮތީ. މި ބޭފުޅުން ވިޒިޓް ނުކުރައްވޭ. ދެން އަދި އަނެއްކާ މި ޕޮއިންޓް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. 16 އިސްލާހު ގެނެވިއްޖެ. ނޯ، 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 ނޯ. ވަރަށް ވާހަކަ މިހާރު މީގަ ވާނެގޮތަކީ އަޅުމެންނަށް ވެސް އޮންނަ. ފުރަތަމަ ކަމަކަށް ތިބޭފުޅާއަކީ ތީ ވާހަކައަކީ މީ ތި ބާތިލް ކުރަން ވަޑައިގެންނެވި ބޭފުޅެއް. ފުރަތަމަ މިތާގަ ހައިސިއްޔަތެއް ވެސް ނެތް. އިނގޭތޯ؟ ފުރަތަމަ ނުވެސް ހައިސިއްޔަތެއް ނެތް. މި ބަހުސް ކުރުމުގަ އަޅުމެންނާ ބައިވެރިވުމުގެ ހައިސިއްޔަތެއް ނެތް އިމާދު. އިނގޭތޯ؟ އެހެންވީމަ، މި އަޅުގަނޑު، ނެތް އެއްވެސް ހައިސިއްޔަތެއް. އެ ސަބަބަކީ މީ ރާއްޖެ ދިމާވެގެން އުޅޭ އެންމެ ބޮޑު މައްސަލައަކީ. އެއްފަހަރު އެއްވާހަކަ ދައްކާފަ އަނެއްކާ އަނެއްފަހަރު އެހެން ވާހަކަ މި ދައްކަނީ. އެހެންވެ އެއްގޮތަކަށް ވެސް ވާހަކައަކީ އަޅުމެން މި ދަންނަވާ ވާހަކައަކީ ވަރަށް ސާފު ވާހަކައެއް. ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކޮންމެ ރަށަކަށް ވެސް އެ ލިބިގެންވާ ހައްގު ހުޅުދޫއަށް ބޭނުންވޭ. އެކަމަކާ އިދިކޮޅު ނެހެދޭނެ އެއްވެސް ބަޔަކަށް. އެއީ ހުޅުދޫގެ ރައްޔިތުން ކަމެކޭ. މީ ބައިބައިވުމެއް ނޫނޭ. މީ ޒުވާބު ކުރުމެއް ވެސް ނޫނޭ. ހުޅުދޫގެ ރައްޔިތުން މިއުޅެނީ ވޯޓު ލައިގެން ނިންމަންށޭ، ތިމަންނަމެން ބޭނުންވަނީ ވަކި ކައުންސިލެކޭ. ތިމަންނަމެންނޭ ޑިސިޝަން ނަގާނީ. ތިމަންނަމެން ގޭގަ ހުރެފަ ސައިކަލް ދުއްވާލާފަ ގޮސް އޮފީސް ކާރިއަށް ގޮހޭ ސުވާލު ކުރާނީ. ތިމަންނަމެން ނުޖެހޭ ހިތަދޫއަށް ކޮޕީ ކުރާކަށް. ހިތަދޫ ހުރި ތަނަކަށް ކޮޕީ ކުރާކަށް ނުޖެހޭ. އިނގޭތޯ؟ އޭރުން ސީދާ ކައުންސިލް މެދުވެރިކޮށް، މާލޭގަ އަދި އެލްޖީއޭ ވިޔަސް، މިނިސްޓްރީއެއް ވިޔަސް، ކޮންމެ ތަނެއް ވިޔަސް އަޅުމެން ޑައިރެކްޓްލީ އޭރުން ޑީލް ކުރާނެ. އަޅުމެން ނުޖެހޭނެ ވާހަކައަކީ ސިޓީ ކައުންސިލް މެދުވެރިގެން އިތުރު ލޭޔާއެއް. ކީއްކުރާ އަޅުމެން އިތުރު ލޭޔާއެއް ބޭނުންވަނީ؟ އަޅުމެން ގާބިލް ނޫނީތަ؟ އޯކޭ، ޝަރީފް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މިހާރު މި ވޯޓުގަ ވެސް ބައެއް ބޭފުޅުން ފާހަގަ ކުރައްވަނީ ހުޅުދޫ މީދޫގެ ވާހަކަ ވަރަށް ބޮޑަށް ޑޮމިނޭޓް އެބަ ކުރޭ. އެއީ ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ އެ ލެޖިޓިމޭޓް ކޮންސާންސްތަކެއް އެބަހުއްޓޭ އެ ބޭފުޅުންގެ އެ މާ ކުރީއްސުރެ އޮތް ވާހަކަތައް. އެކަމު ކިހާ ހިސާބަކުންތޯ މިއަށް ފޭދޫ ވަދެގެން މި އުޅެނީ؟ ކީއްވެގެންތޯ ފޭދޫ ވަދެގެން މި އުޅެނީ؟ މަރްޒޫގާ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. މި އަޅުގަނޑު ފޭދޫ މި އަޅުގަނޑު ވެސް މީދީ ހައިރާންވެފަ އިނގޭތޯ މީގެ ތެރެއަށް. ވަރަށް ކުރީއްސުރެ ހުޅުދޫ މީދޫ މީހުންގެ ހަމަ މި ކޮންސާނެއް އިނގޭތޯ. އޭތި އަނެއް އެޑްމިނިސްޓްރޭޓިވްލީ ފިކްސް ނުކުރެވިގެން. ފިކްސް ނުކުރެވެނީ މި އަނެއް އަޅުގަނޑަށް އުނދަގޫ ބުނަން އަނެއް މި ސިޓީ ކައުންސިލާ ހެދިޔަސް. އެ ސިޓީ ކައުންސިލަކަށް އެ ފުރުސަތެއް ވެސް ނުލިބޭ. މިއަދު ނިޒާރު ގޯހޭ، އަދުހަމް ގޯހޭ، މިވެނި މީހެއް ގޯހޭ، ސައްލު ގޯހޭ ބުނެވޭކަށްނެތް. އެއީ އެ ގަޑިއެއްގަ އަންނަ ސަރުކާރުން މާދަން ނޫން އަނެއްދުވަހު ދާގޮތުގަ ތަޅުވެސް އަޅުވަފާނެ. އަނެއްދުވަހު ޖެއްސުންކޮށްފާނެ ފައިސާ ނުދީވެސް. އެހެންމަ ހަގީގަތުގަ މިދިޔަ 15 ވަރަކަށް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަކަށް ނެތް ބުނެވޭކަށް ސިޓީ ކައުންސިލްގެ މައްސަލަޔަކާ ހެދިއްޔޭ މި ކަންތައްތައް އެޑްމިނިސްޓްރޭޓިވް މައްސަލަތައް ދިމާވެގެން އުޅޭ. އެހެން ބުނެވޭކަށް، ގާބިލު މީހާ، ގާބިލު ނޫން މީހާތޯ ސުވާލު ކުރެވޭކަށް އަޅުގަނޑުމެންނަކަށް ނެތޭ. އެއީ އެހާ އޮމާންކޮށްނެއް ނޫން، އެހާ ބާރުވެރިކަމާ އެއްކޮށްނެއް ނޫން މިކަންތައް ގޮސް އޮތީ. ދެން އަޅުގަނޑު ސުވާލަކީ މި މިހާރު މި ޖެހިގެން އުޅޭ އެޑްމިނިސްޓްރޭޓިވް މައްސަލަ އިނގޭ. އޭގެ އެ އެޑްމިނިސްޓްރޭޓިވް މައްސަލައަކީ ވަރަށް ކުޑަކުޑަ މައްސަލައެއް ހަގީގަތުގަ އިނގޭތޯ. އެކަންތައް އެ ސޯލްވް ކުރެވިދާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. އެހެންނަމަވެސް ހަގީގީ ހުޅުދޫ މީދޫގެ މައްސަލައަކީ އެތައް ބައިވަރު ބަޔަކު ހިޖުރަކޮށްގެން މާލެ އައިސް ތިބުން. މިދެންނެވި ސިޓީ އުވާލައިގެން އަމިއްލަ ކައުންސިލް ހަދާފިއްޔާމު އަނބުރާ މިބުނާ ހުޅުދޫއިން އެ އަންނަ މައިގްރެންޓް ނޫނީ މި މާލެއަށް ހިޖުރަ ކުރާ މީހުން މަދުވެގެން ދާނެތޯ؟ ނޫނީ އަނބުރާ ރަށަށް ދެވޭނެތޯ؟ އެވަރު އެކޮނޮމިކް ޕަވައެއް އެމީހުންނަށް ލިބޭނެތޯ؟ ދައުލަތުން ދޭނެތޯ؟ އެއީ އަޅުގަނޑު ސުވާލު. އެއީ މިހާރުވެސް މިސާލަކަށް އަޅުގަނޑުމެންގެ މިސާލެއް މި ދަންނަވަނީ އިނގޭތޯ؟ ފޭދޫ ވަކިވާ ވާހަކަ އިނގޭތޯ؟ ފޭދޫ ނޫން، ހުޅުދޫ ވާހަކަ ދައްކާނަން އިނގޭ؟ ސޮރީ. ސޮރީ ބުނެގެން މާ ބްރިޖު އަޅަން ވެސް މަށާ ބެހޭ ކަމެއް ނޫން. ފޭދޫ ތަނެއް ނޫން. ފޭދޫގަ މިސާލަކަށް މި ދެންނެވި މިސާލެއް އިނގޭތޯ؟ މިއަދު އެމްޕީއަށް ގުޅާލާފަ އަޅުގަނޑު މި ބުނަނީ އަޅުގަނޑުގެ ވޯޓް ދޭނަމޭ ތިބޭފުޅާ ހުރި ގޮތަކަށް އަޅުގަނޑަށް މާލެން ފްލެޓެއް ދެންޏާމު. މާލެން ފްލެޓެއް ދެންޏާމު. ދެން މިދިޔަ ސަރުކާރުގަ ނޫނީ ކުރީގަ ފްލެޓް ލިބިފަ އޮތް މީހާ މާލެ ހިޖުރަކޮށްފަ ފްލެޓުގަ އުޅެމުން އަނެއްކާ މި ގުޅާލަނީ އަނެއް އެމްޕީ އަޅުގަނޑުގެ ދަރިއެއް މިތާނގަ އެބައުޅޭ އަނެއް އެއްގޮތަކަށް ވަޒީފާ ނުލިބިގެން މި ސަރަހައްދު، މާލެ ސަރަހައްދު. ވަޒީފާއެއް ލިބިއްޖިއްޔާ ވަރަށް ރަނގަޅޭ، އޭރު އަޅުގަނޑުމެންނަށް ކުލި ދައްކައިގެން އުޅެވޭނެ. މި ހަމަ ހައްތާ ސެންޓްރަލައިޒެއް ނޫންތަ ވަނީ؟ ލާމަރުކަޒީ ކިޔައިގެން އުޅެނީ މާލެ 3 ލައްކަ މީހުން އައިސް ނިމުނީ. ކޮން ލާމަރުކަޒީއެއްގެ ވާހަކަތޯ؟ އަހަރުމެން މި ދައްކަނީ ކުޑަކުޑަކޮށް އެތަނުން ލިބެންޖެހޭ އައިޑީ ކާޑް ނުލިބޭ ވާހަކައެއް އަނެއް ވާހަކައެއް. ލާމަރުކަޒީއެއް ނުވޭ. މިއޮތީ މަރުކަޒު ވެފަ. ދެން ވެސް ވާނީ މަރުކަޒު. ދެން އެ ހަދަނީ ރަސްމާލެ. ދެން އަނެއްކާ އަނެކަކު އައިސް އަނެއް މާލެ ހަދާނީ. ހުސް މާލޭގެ ދަރިންތައް. އަޅުގަނޑު އެންމެން ޓެކްސް ދައްކައިގެން ހަމަ މިކަން ކުރާނީ. އެ އެންމެންތައް ކުލި ނަގާ ނަގާ ތިބޭނެ. އަޅުގަނޑަކަށް ރަށަށް ދާން ފުރުސަތު، ކައުންސިލް ހަދައިގެން އެ ފުރުސަތު ލިބެންޏާ އަޅުގަނޑު މިހިރީ ވޯޓް ދޭ ގޮތަށް. އެ ލިބޭނެތޯ އަޅުގަނޑުގެ ސުވާލަކީ؟ އަޅުގަނޑަށް އަނބުރާ ރަށަށް ދެވޭނެތޯ؟ ސަރީއަށް ދެވޭނެ؟ ދެން ތިބި މީހުންނަށް ދެވޭނެތޯ؟ އަނބުރާ ރަށަށް ގޮސް އަމިއްލަ ގޭގަ ދިރިއުޅެވޭނެތޯ؟ އެ ސުވާލު އަޅުގަނޑު ބޭނުންވަނީ ކޮށްލަން. އަޅުގަނޑު އިމާދަށް ފުރުސަތު އަރުވާނަން. މި އަލީ އަންނާނެ. އެކަމަކު އޭގެ ކުރިން އިމާދަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު މި ފާހަގަ ކުރިހެން މި ބައެއް ބޭފުޅުން އެބަ ފާހަގަ ކުރޭ މީދޫގަ ނޫނީ ހުޅުދޫގެ ކޮންސާންސްއަކީ ކުރީއްސުރެ އޮތް ލެޖިޓިމޭޓް އެއްޗެއް. އެހެންވީމަ ފޭދޫ މިއަށް އައީ ކިހާ ހިސާބަކުންތޯ؟ އިމާދު ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަދި އަޅުމެންނަށް އަޑުއިވޭ، އަޑުއިވުމުގެ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ މީގެ އެބައުޅޭ ބައެއް ބޭފުޅުންނަށް ބޭނުންވާ ބައެއް ކަންކަން ނޫނީ ބޭފުޅުންގެ މި ކައުންސިލް ތެރެއިން ނޫނީ ބޭފުޅުންނަށް މި ކުރަން ބޭނުންވާ ބައެއް ކަންކަން ނުކުރެވިގެން އޭގެ ކަންކަމޭ މި އަންނަނީ ނޫނީ އެކަހަލަ ވާހަކަތަކެއް ވެސް އެބަ. ކޮބާތޯ އެއީ އެކަހަލަ ކަމެއް އެބަ އުޅޭތޯ މީގަ؟ މި، ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑު ހިތުން އަޅުގަނޑު މިއައީ މި ވަރަށް އިލްމީ އެކަޑަމިކް ބަހުސަކަށް މިއައީ އިނގޭތޯ. އަޅުގަނޑު ގަބޫލުކޮށްގެން އައީ އެހެން ކަމަށް. އަދި ޚާއްޞަކޮށް އައްޑޫގެ މިފަދަ ހައްސާސީ ކަމެއް އަންނައިރު، އައްޑޫއާ ގުޅޭގޮތުން އަޅުގަނޑުމެން މިތާ ތިބެގެން ދައްކާ ވާހަކަ ޖެހޭނީ ފެށިއިރުވެސް ޝަރީފް ވެސް ވިދާޅުވެއްޖެ އައްޑޫގަ ތިބެނީ ވަރަށް އިލްމީ ބޭފުޅުންނޭ އިނގޭތޯ. އެހެންވީމަ އެ އިލްމީ ކަން އަޅުގަނޑުމެން ދައްކަން އަޅުގަނޑު ދެކޭތޯ ލިބުނު ރަނގަޅު ފުރުސަތެއް މީ. އަޅުގަނޑަށް ނެތިން އިނގޭތޯ އެއްވެސް ހާލެއްގަ މި ވޯޓު ނަގާ ސަބަބާ ތިކަންކަމާ ބެހޭގޮތުން ސިޔާސީ އެންގަލަކުން އެއްވެސް އެއްޗެކޭ ދަންނަވާކަށް އަޅުގަނޑު ނެތިން. އަޅުގަނޑުގެ ޒިންމާއެއް ނޫން އެއީކީ މިވަގުތަށް ބަލާއިރު. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރާއްޖޭގެ ފުރަތަމަ ކަމަކީ އައްޑޫ ސިޓީ ކައުންސިލްއޭ ބުނީމަ ރާއްޖޭގެ ހަމައެކަނި ޔުނީކް ކައުންސިލްއެއް. އެ ޔުނީކް ކައުންސިލްގެ ބެނިފިޓް މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އައްޑުއަށް ވަނީ ލިބިފަ. އެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް އެ ހަގީގަތެއް އިނގޭތޯ. ސިޓީ ކައުންސިލްއަކުން ދަރަޖާގެ ގޮތުން އަޅުގަނޑުމެން ބުނަނީ ގާނޫނީ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން ބުނަނީ ދަރަޖާގެ ގޮތުން ސިޓީ ކައުންސިލްއަކާ ރަށު ކައުންސިލްއަކާ އަތު ނޫން. ސިޓީ ކައުންސިލްއަކަށް އޮންނަ ގާނޫނީ ބާރުވެރިކަން ތަފާތު އިނގޭތޯ. މިސާލަކަށް ދައުލަތުން 15 މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް އެ ސަރަހައްދެއް ހިންގަން ކަމަށް ވަންޏާމު ސިޓީ ކައުންސިލުން އެ އިއުލާން ކުރުމާ، އެ ޕްރޮޖެކްޓް މެނޭޖް ކުރުމާ އެކަންކަން ކުރަނީ. އެކަން ރަށު ކައުންސިލްއަކަށް އޮންނާނެ 5 މިލިއަން އޮންނާނެ އިނގޭތޯ. އަޅުގަނޑުމެން މިތާ ތިބެގެން އިރުއަރަންދެން ވާހަކަ ދެއްކިޔަސް، އަޅުގަނޑުމެންނަށް ބަރޯސާ ވާންވީ ދައުލަތް. އައްޑޫ ސިޓީ ކައުންސިލްއަކީ މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ރަނގަޅު އެއްކަމެއް އިނގޭތޯ. ދުވަހަކުސް އަޅުގަނޑު އަޑުނާހަން މޭޔަރު ކަމަށްވިޔަސް އަދި ކައުންސިލަރު ކަމަށްވިޔަސް ނިމިދިޔަ ކައުންސިލްގެ މޭޔަރުންނާ އަދި ނިމިދިޔަ ކައުންސިލްގެ ކައުންސިލަރުންނަށް ބަދުބަސް ބުނާ ތަނެއް އިނގޭތޯ. އަދި ކުރީގެ ކައުންސިލުން ކޮށްފަހުރި ހުރިހާ ކަމެއް މެއިންޓެއިން ކުރި. މާނަޔަކީ ތަރައްގީގެ ޕްލޭނަކީ ޑޮކްޓަރ ސިމާދު އަޅުގަނޑުމެން ފުރަތަމަ ވިޝަން އައްޑޫއިން ފެށިގެން ގޮސް މަސައްކަތް ކުރައްވާފަ ހުރި ގާނޫނީ ޑޮކިއުމެންޓް. އެޔަށް ފުރިހަމައަށް އިޙްތިރާމް ކުރައްވައިގެން މަސައްކަތް ކުރަމުން ދިޔައީ. މިހާރު ތަރައްގީގެ މި އައްޑޫގެ ވިޝަން، މި ތަރައްގީގެ ޕްލޭން އަނެއްކާވެސް އެކުލަވާލުމުގެ މަސައްކަތް ސިމާދުމެންގެ ފާމުން އަޅުގަނޑުމެން 4 ލައްކަ ރުފިޔާ ޕޭކޮށްގެން ކުރަނީ. ވަރަށް މި ޒިންމާދާރުކަމާއެކީ ކުރޭ. އެހެންމަ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އައްޑޫގެ ތަސައްވުރެއް އޮވެގެން އައްޑޫގަ ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ ހުރިހާ އެންގަލަކުން ބެލިޔަސް، ތިބޭފުޅުން ބައްލަވާ އިޖްތިމާޢީ ގޮތުން ބެލިޔަސް، ރާއްޖޭގަ ކުރީގަ އައްޑުއަކީ ދުވަހަކުވެސް ސިޓީ ކައުންސިލް އަދި ކައުންސިލްތައް އޮވެގެން އީދު ފާހަގަކޮށް ކަންކަން ކުރާތަން. އެކަމަށް އައްޑޫގަ މިއަދު ހުރިހާ އަވަށެއްގަ ހުރިހާ ރަށެއްގަ ރާއްޖޭގަ އެންމެ ފުޅާކޮށް މި އީދު ފާހަގަކުރުމާ، ރައްޔިތުން އެއްބައިވަންތަ ކުރުމާ، އެއްބަޔަކު އަނެއްބަޔަކާ އެކީގަ އުޅުމަށް ފުރުސަތު ތަނަވަސްކޮށްދޭ ތަނަކީ ހަގީގަތުގަ އައްޑޫ ސިޓީ ކައުންސިލް. އޭކު ޝައްކެއް އޮތް ކަމެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން މަލާމާތް ކުރިޔަސް ހަގީގަތަކީ މި ކަމަކީ ފެންނަން އޮތް ކަންތައްތައް އިނގޭތޯ. އެހެންވީމަ، ދެން އޮތީ ހަމައެކަނި މީކީ އިދާރީ ކަމެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން މި ދައްކަނީ ބައިވަރު ސޯޝަލް އިމްޕްލިކޭޝަން އޮތް ވާހަކައެއް، ބައިވަރު ގާނޫނީ އިމްޕްލިކޭޝަން މިކަމުގެ ސަބަބުން އޮތް ވާހަކައެއް އަޅުގަނޑުމެން މި ދައްކަނީ. ޚާއްޞަކޮށް ފޭދޫ މީގެ ތެރެއިން އައިމަ މީގެ ގާނޫނީ ކޮމްޕްލިކޭޝަން އިތުރު އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ކަމާ ދޭތެރޭގަ ވިސްނާއިރު، މިތަނުގަ މި ހުރިހާ ވާހަކައެއް ދެކެވުނުއިރުވެސް، އަޅުގަނޑުމެން ވަކިވާންޖެހޭ ސަބަބެއް، އިދާރީ ގޮތުން ކޮން ކަމެއް ފުރިހަމަ ނުވެގެންތޯ، ކޮން ޚިދުމަތެއް ނުލިބިގެންތޯ، ކޮން ޚިދުމަތެއް ހޯދަން ހިތަދުއަށް ދާން ޖެހިގެންތޯ، އަޅުގަނޑުމެންނަކަށް ބުނެ ނުދެވުނު އިނގޭތޯ. އެވަރަކަށް އަޅުގަނޑުމެން މިތިބީކީ ތައްޔާރުވެގެން އައިސްއެއް ނޫން ހަގީގަތު މިތާ ވާހަކަ ދެއްކެވި ބޭފުޅުން. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ ދަންނަވާ ކަމަށްވަންޏާމު، މި ބަހުސްގެ ބޭނުމަކަށް ވާން ޖެހެނީ އަޅުގަނޑުމެން ޖަސްޓިފައި ކުރަން ހުޅުދޫ މީދޫ ވިޔަސް ދެން މި ވަކިވާން އުޅޭ ތަނެއް ކަމަށް ވިޔަސް ވަކިވާން މި އުޅޭ ސަބަބުގަ ހުރީ ކޮން ގޮންޖެހުމެއްތޯ، ކޮން ޚިދުމަތެއްތޯ ނުލިބެނީ، ކޮން ކަމެއްތޯ ނުކުރެވިގެން މިއުޅެނީ. އެ މައުޟޫގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިރޭގެ ބަހުސްގެ ފޯކަސްއަކަށް ވާންޖެހޭ. އެކަމަކަށް ޖަވާބެއް އަދި މި ހިސާބަށް އައިރަކު ނުދެވޭ. އޮތޭ މިހެންނޭ، އެހެންނޭ، އެހެން ބުނުމަކުން އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކީ ޒިންމާދާރު ވާހަކައެއް ނޫން އެއްގޮތަކަށް. އަޅުގަނޑު އޯޑިއެންސަށް ދާނަން އެހެން ނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އަދި މިހާރު އައްޑޫ ބަހުސް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ. އަޅުގަނޑު ބްރޭކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން، އަޅުގަނޑު އޯޑިއެންސުން ސުވާލު ނަގާނެ ވާހަކަ ނޫނީ އޯޑިއެންސްގެ މި ޚިޔާލު ހޯދަން ފުރުސަތު އަރުވާނެ ވާހަކަ. އަޅުގަނޑު އޯޑިއެންސަށް މިހާ ހިސާބުން ފުރުސަތު އަރުވާނަން. މިކޮޅުން މައިކް މިކޮޅަށް ޕާސްކޮށްދެއްވާ. ޝިޢާރަކީ ހަމަ އަސްލުގައި ސޭފޭހެ މި މީދޫ މީހުން އަސްލަށް އޯގެން ދައްކާ ވާހަކައެއް ކަމަށްވާ. މި 4 އަހަރު ކުރިނަސް މީދޫ މީހުން މި ވާހަކަ މިކަމަށް މަސައްކަތް ފަށާފައި. ދެން މި ހަމަ މީދޫ މީހުންނަށް އެކަމުގެ ދަތިތަކެއް ހިރެފައެއްކަމަށް ގަބޫލުވޭ. ސަބަބަކީ މީދޫއަކީ އާބާދީ ގޮތުން ހަމަ ގިނަ މީހުން ތިބި ތާން އާބާދީއަށް ބަލާކަށް. އެކަމަށް އެއާ ހިލާފަށް ހުޅުދޫއަކީ ފަޅަރަށެއްގެ ގޮތެއް މަ ދަކުނޭ ވާހަކަ. ހަމަ ހުޅުދޫގެ ގިނަ ރައްޔިތުން މެނި މާލޭ ދަފްތަރު ޖެހި ވާހަކަ އެވެންނަކީ މާލޭ މީހުން ކަމުގައި ވެފައި ވާހަކަ. އެހެންވީމަ އަސްލު ހަގީގަކީ ހުޅުދޫ މިއާ އެތަރަށް ބެދެގެން ވަރަށް ފަހުން ވާހަކަ. މި ސިޔާސީ ގޮތުން ހިނގާ ކަމަށް ކަމަށް ބައެއް މީހުން ލަފާވޭ ވާހަކަ، ލަފާ ކެރެތާ ދީ މިކަމަށް. އަސްލު ޝަރީފުގެ ވެފޭ، ޝަރީފް ވަރަށް ބޮޑަށް ފޭސްބުކްގެ ތަންދޭ ހިތަދޫއަށް ނިސްބަތްކޮށް މެނީ ވަރަށް ހުތުރުކޮށް ވާހަކަ ދެއްކޭ. އެމެ ހިތަދޫ ރައްޔިތަކާގެ ހައިސިއްޔަތު އަވެކަމަށް ވަރަށް ބޮޑަށް ކުށްވެރި ކެރެން. އަދި ޝަރީފް އެކަމަށް މައުފަށް އެދޭ ޝަރީފްގެ އަރިއަހުން އެދެން ވާހަކަ. ދެން އަސްލު ހަގީގަތީ ޝަރީފް މިސާލަކަށް އިންތިހާބަށް ވާދަކޮށް 16 ވޯޓް ލިބުމަކީ ހުޅުދޫ މީހުންނަށް އޭގެ ވާހަކައަކީ ހުޅުދޫއަށް ގެއްލުންދޭ މަސައްކަތް ކެޑުމުގެ ވެފޭ ފާރަކީ ހުޅުދޫއަށް ގެއްލުންދޭ ޝަރީފް ގަސްތުގަ ރާވާގެ ހިނގުވާ އަމަލަކަށް ކަމަށް. ހިޔާލެއް އެހެންވީމަ ސުވާލެއް ނޫން. ދެން އަޅުގަނޑު އެހެން ބޭފުޅަކަށް ފުރުސަތު އަރުވާނެ. އެހެން، މިހާރު އެހެން ބޭފުޅަކަށް ދެން ފުރުސަތު. މިހާރު އަޅުގަނޑު ފުރުސަތު އަރުވާފަ އެހެން ނޫންތޯ؟ ސުވާލެއް އެބައޮތްތޯ؟ ސުވާލެއް އެބައޮތްތޯ؟ އެބައޮތްތޯ ސުވާލު؟ އަސްލު ހަގީގަތާ ހިލާފް ވާހަކައެއް ނޫން މި ދައްކަނީ. އަސްލު ކަން އޮތްގޮތުގެ ވާހަކަ މި ދައްކަނީ ދޯ. ޝަރީފް ވަނީ ވާހަކައަކީ ހިތަދޫ މީހުންނަށް މަލާމާތްކޮށް އެތައް ވާހަކައެއް ދެއްކޭ. އަޅުގަނޑު ހީވަނީ މިހާރު މި ޚިޔާލު ރައްދު ވެއްޖެހެން މި އެނގިއްޖެހެން އެންމެންނަށް ވެސް. އެހެންވީމަ އަޅުގަނޑު މިހާރު އެހެން ބޭފުޅަކަށް ފުރުސަތު އަރުވަން. އެއްކޮޅުން އާދެ. ފަހަތުން، ފަހަތުން އާދެ. އާދެ. ދެން އަންނާނެ އާދެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހުސެން ރަޝީދު މީދޫ ރައްޔިތެއް. މި ސުވާލަކީ އަސްލު ހަގީގަތީ މި އައްޑޫ ސިޓީ އޮތުންތޯ ނޫން ސިޓީ ފަހަތަށް އައުންތޯ މައްސަލައަކީ މި. މީދޫ އަސްލު ހުޅުދޫ މީދޫ މީހުން ބޭނުންވަނީ ވަކިވެ. އެހެންވެ އެވެރިން އެ ޗާންސް ދިނުމަކީ މައްސަލައެއް ނޫން. ހަގީގަތަށް އެއްވެސް މައްސަލައެއް ނޫން. މިސާލަކަށް އެމްޑީޕީން ބޭނުންވަނީ ތިމާމެން މި ކައުންސިލް މިއާ އޭނަގެ ވޯޓަށް އޮވޭކަލަކީ ވަގުތު ނިލިބެއްޔޯ. ވަގުތު ލިބިގެންނަކީ ނޫން ސިޓީ ހަދާށް ވޯޓު ދީކީ. އެހެންމެ މިކަލިސް އަފިން އެ ހައްގު އޮންނެ. އެކަލިސް އަފިރިން ދިނީ ސިޓީ ހަދާކަށްނު، މިކަލިސް އަފިން އެ ހައްގު އޮންނެ. އެހެންމެ އެއާ ވަކާލަތު އަފިރިން މި ކެރަނީ. އެހެންމެ އެއާ އަފިން ލިބެއްޖެ އެ ލާމަރުކަޒީ ގާނޫނު އަފިން ލިބޭ ހައްގު. އެހެންމެ އެ ވާހަކަ އެ ކޮބާތޯ މައްސަލައަކީ؟ ހިތަދޫ ހަމަ ސިޓީއަކަށް ހަދަފަ ހިތަދޫ އޮންމެ މައްސަލަ ނިމުނޭތަ އަހަރެން؟ އެހެންމެ އޭގެ ފާއިދާސް ބޮޑުވޭ ހިތަދޫ. އެހެންމެ މަގޭ ސުވާލަކީ މިއާއި ސިޓީ އައްޑޫ ހަމަ އައްޑޫ ވޭން އައްޑޫ. އެހެންމެ ސިޓީ މިތަނުން ގިޔަކަސް މައްސަލައެއް ނޫން. ނުވެ ހުޅުމީދޫ ވަކިން އޮތުން މައްސަލައަކީ ކޮބާތޯ؟ ޔެސް. އިތުރު ބޭފުޅަކު އާދެ. މިކޮޅުން އާދެ، އާދެ. ތިކޮޅުން އާދެ، އާދެ. އައްސަލާމު ޢަލައިކުމް. މި ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް ގިނަ ހިޔާލު ފާޅުކޮށްލި. މި އައްޑޫ އަސްލު ދިމާވި މި މައްސަލައަކީ މި އިޤްތިޞާދީ މައްސަލަ. މީގެ އެތައް އަހަރަކު ކުރިންވެސް އެތައް ބަޔަކީން އައްޑޫ ދޫކޮށް ހިޖުރަކުރާން މި ޖެހިފައި ސަބަބަކީ އިޤްތިޞާދީ ފުރުޞަތުތައް ނެތުން، ވަޒީފާ ނެތުން، މިކަހަލަ އެތައް ކަމެއް ވެގެން ޝަރީފްމެން ފަދަ ބޭފުޅުންވެސް އައްޑޫ ދޫކޮށް ގޮސް އެތިބީ. މަގޭ ސުވާލަކީ، މި ގިނޭ ބަދަލު ގިނާސްގެ މީން ކަމަކަށް ހައްލެއް ލިބޭ ހެއްތަ؟ މަކަށް ހިޔެއްނުވޭ ލިބޭ ހެތެއް. އެ ހައްލެއް ނިލިބޭ ހެން. ދެން މިކަން ކެޑުމުގެ ސަބަބުން ލިބޭނެ ބައިވަރު ގެއްލުންތައް ތެތި. މަ ހަމަ އެއްކަމަށް ފާހަގަވަނީ. އައްޑޫއަށް މި ލިބޭ މި ބާގެނިން ޕަވަ، ޕޮލިޓިކަލީ މި އޮންނަ ބާގެނިން ޕަވަ އެއްކޮށް ގެއްލޭ. ދެން ކޮންމެ ސަރުކާރަށް އާހަސް ވަކާލާތު ކުރާނެ ވަކިވަކި ތަންތަނުން ވަކިވަކި ކަންތައްތައް ކެރާ. އެ ރާއްޖެ އެހެން އަތޮޅުތަކުންވެސް މި ކޮށް މި ފެނޭ މަންޒަރަށް. ތާ އަތޮޅު ތިން އެއާޕޯޓް އެޑާ. އެހެން ޖެހިޖެހިގެން ތިބޭ ރަށްތަކުން އެއާޕޯޓް އެޑާ އެ ޑިމާންޑް ކެރަނީ. ކޮންމެ ޕާޓީއެއް ވެރިކަމަށް އާހަސް ދެން ޖެހޭނެ އެ ކަންތައްތައް ކޭޓާ ކެރާ. މާދޫން ހުޅުމީދުން ބެނާ ތިމާމެން ބޭނުމޭ އެއާޕޯޓަކަށް. ފޭދޫން ބެނާ ތިމާމެން ހިތަދޫ ހޮސްޕިޓަލް އެކަށް ބޭނުމަށް ނޫނަ ފޭދޫ ހޮސްޕިޓަލް އެޑާ. މިކަހަލަ އެކަހަލަ ވާހަކަތަކެއް ދެއްކޭ. ހުޅުމީދުން ބެނާ ހުޅުމީދޫ ހޮސްޕިޓަލް އެޑާށާ ބޭނުމޭ. އެކަލިކް ވެރިކަމެއް ކޮންނަ ސަރުކާރަކަށް ދެން މަޖުބޫރުވޭނެ ހަމަ އެގޮތަށް އެކަންތައްތައް ކެރާ. އެހެން ހަދާފިޔޭ މި ވެނީ ކިހިނަކަށް ރިސޯސް ޑުޕްލިކޭޓް މި ވަނީ. ހަރަދަކެރާ މިހިން ލާއި މި ޖެހެނީ ބައިބައިކޮށްފޭ ކުދުކުދު ކަންތައްތައް ކެރާ. އޭގެ ބަދަލު މިކޯ ރިސޯސްތައް މިއިނީ އެއްދިމާކަށް ޕޫލްވެގެން އައްޑޫ ބޮނޑަ ހޮސްޕިޓަލަށް ބޮނޑަ އެއާޕޯޓަށް ބްރިޖަށް އެޑާ މިލިކަ ރިސޯސްތައް މި އެލޮކޭޓް ކެރަނީ. އެކަމަކު މެހެން ބައިބައިވީމޭ ދިމާވަނީ އެންމެ ބޮޑަށް މައްސަލައަކީ. ތެދަށް ކޮންމެ ތާކުން ފަސް ހަ ކައުންސިލަރުންނަށް މުސާރަ ދީއޭ. މި ކައުންސިލް އިދާރާ، އިދާރީ މުވައްޒަފުން ނެގީ. އެކަމަކު އެއަށް ނުންދީ އަފިރިން މި އެދޭ ތަރައްގީއަކީ. ހައެއްކަ އެޑްމިނިސްޓްރޭޓިވް ވަޒީފާއަކީއެއް ނޫން އަފިންނަށް ހައްގު މިންވަރަކީ. އަފިންނަށް ހައްގު މިންވަރަކީ އެއްވަނީ ދުރަށް އަފިރިން ވިސްނާން ޖެހެނީ. ތަޖުރިބާގެ ދަތުރުތަކެއް ސިންގަޕޫރަށާއި ޔޫކޭ ތަންތާން ގޮއްސަ އެ ތަންތަން ކަންކަން ކަރާލެއް ބަލާކޮށް އެތަންތައް އޮންނަ ކިހިނަކަށް މެހެނަށް ނޫން އޮންނަތީ. ބައިބައިވެގެން އަފިން ލިބޭނެ މޮޅަށް ނެއްކަން މަ ފެނެނީ. މިރެއި މިދެކެވުނު ވާހަކައަކުންވެސް މަކަށް އެއްލެހެކި ނިވިސްނޭނެ މެހެން ވަކިވެގެން ނިލިބޭ އައު ކޮންކަމަށްތޯ ވެނީ، ކޮން އައު ހިދުމަތަށްތޯ ލިބެނީ، ކޮން އިތިރި ތަރައްގީގެ ގޮތުން ކޮން ކަންތައްތަކަށްތޯ ވެނީ. ބައެއް ބޭފުޅުން ފާހަގަކޮށްލީ ސިއްހީ މަރުކަޒު މެހެނާ އެހެނާ ފެނަކަ ބޮނޑަ އިމާރާތަކާ އެ މި ޔުނިޓަރީ ދައުލަތަށް ކައުންސިލްގެ ޒިންމާ ނޫން މިކަންތައްތައް ކުރުމުގެ. ކައުންސިލް އަދި ކޮންމެ ގޮތަކަށް އޮތަސް ކައުންސިލަކަށް ނިޔަޑޭ ބޮނޑަ ފެނަކަ އިމާރާތަށް ބޮނޑަ ހޮސްޕިޓަލް މި އެއްވެސް ކަމަށް ނިވޭ. މީގެ ސަބަބުން މި ގެއްލެނީ އައްޑޫއަށް މިކޯ އޭޒް އަ ހޯލް ލިބިފައިވާ ކަލެކްޓިވް ޕޮލިޓިކަލް ބާގެނިން ޕަވަރ. އޭ މަގޭ ވަރުޔެކޭ މާ ހުށަހެ މެމްބަރުން ސޮއިކަޑެ ކަލަސް އެ ޕެޓިޝަން ސޮއިނިކަޑެ އެންމެ ބޮނޑަ ސަބަބަކީ އޭ އަފިންނަށް މި ލިބިފައިވާ ޕޮލިޓިކަލް ބާގެނިން ޕަވަރ ގެއްލިޔާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު އޮޑިއެންސަށް އަންނާނެ. އޭ ކުރިން އަޅުގަނޑު އަލީން ފަށާނަން. ވަރަށް މުހިއްމު ޕޮއިންޓެއްކަން އަޒާން އެ ފާހަގަކުރީ. މިހާރުވެސް ރާއްޖޭގެ ދެކެވޭ ވާހަކައެއް، އިކޮނޮމީ އޮފް ސްކޭލް ނުލިބޭ ވާހަކަ، ވިޔަފާރިއަކަށް ވެސް ބަލާއިރު، އެ ބޭނުންވާ ވަރަށް ކަސްޓަމަރުން ނެއްވާ ވާހަކައެއް. އަދި އޭގެ އިތުރަށް މިސާލަކަށް ކައުންސިލް އުފެދުނީ ހުޅުދޫގެ ކައުންސިލެއް، މީދޫގެ ކައުންސިލެއް، ފޭދޫގެ ކައުންސިލެއް. އަނެއްކާ ކޮންމެ ރަށަކަށް ވަކި ހޮސްޕިޓަލެއް، ވަކި ޕޮލިސް ޕޯސްޓެއް، ވަކި ބޭންކެއް، ވަކި ތަނެއް ހަދަން ޖެހޭ. ހަމަ އަނެއްކާސް މި ދެއްކެނީ އެ ވާހަކަ. ކޮބާތޯ އެއަށް ދޭނެ ޖަވާބަކީ؟ އެއީ ހަމަ ރަނގަޅު ގޮތްތޯ؟ އަޒާން ދެއްކެވި ވާހަކަ އަޅުގަނޑު ހަމަ މި ފާހަގަކުރަން. މިހާރު އަސްލު ކަލެކްޓިވް ޑިވެލޮޕްމަންޓަށް ޕޮލިޓިކަލް ޕަވާ މި ގެއިން ކުރާ ވާހަކަ، މި ގެއްލޭ ވާހަކަ ދައްކަވާއިރު އަސްލު ޑިމޮކްރަސީ، މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއްގެ ޕޮލިޓިކަލް ސްޓްރެންތަކީ ހަމަ ޔަގީނުން ވެސް ސިޔާސީ ޕާޓީތަކުގެ ސިޔާސަތު އިނގޭތޯ. މިއަދު މި ގައުމުގަ އެންމެ ވަރުގަދަ ދެ ޕާޓީއެއްގެ ގޮތުގަ އޮތީ އެމްޑީޕީއާ ޕީއެންސީ. އެބޭފުޅުންގެ ވީ ވައުދުތަކާ، މެނިފެސްޓޯތަކާ ދައްކާ ސިޔާސަތުތަކަށް ބިނާކޮށް ޕޮލިޓިކަލް ސްޓްރެންތް ބިނާވަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އައްޑޫ ސިޓީ އަޅުގަނޑުމެން ހުޅުދޫ ރަށު ކައުންސިލް އޭ ކިޔަސް، އެމްޑީޕީން މިއަދު ދިދައެއް ނަގާފަ ތިމަންނަމެންގެ ސިޔާސަތަކީ މީއޭ ވިދާޅުވީމަ ހަމަ ހުޅުދޫގަ ހުންނަ އެމްޑީޕީ މީހާވެސް ހަމަ ތެދުވެފަ ދިދަ ނަގާނެ. އެއީ މިހާތަނަށް ރާއްޖޭގެ ޕޮލިޓިކްސް ހިނގާގޮތް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިއުޅެނީ 25ގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން އެބަ ދައްކަން ބައެއްފަހަރު ޖާހިލީ ޒަމާނުގެ ވާހަކަވެސް. އަޅުގަނޑުމެން ހުޅުދޫ މީހަކު މިސާލަކަށް ފޭދުއަށް ގޮސްފިއްޔާ ތަޅާފޮޅުން ވެސް ހިނގާފާނެ. ފޭދޫ މީހަކު މިސާލަކަށް ހުޅުދުއަށް ގޮއްސިއްޔާ ޕާސްޕޯޓެއް ބޭނުން ވެދާނެ، ވިސާއެއް ބޭނުން ވެދާނެ. ބައެއްފަހަރު އެ ވާހަކަތައް ވެސް އިވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދީފަ އޮތް ހައްގެއް އެއީ ދަތުރުފަތުރު ކުރުމާ، އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ވާހަކަ. ވަރަށް ސާފުކޮށް އެ ވާހަކަ އެބަ ވިދާޅުވޭ. ދެން މިހާރު އެ ތަންކޮޅެއް ކުރީ ޒަމާނުގަ އޮވޭ އެއްރަށު މީހަކު އަނެއް ރަށު މީހަކާ ހިތާވިޔަސް މައްސަލަތައް ޖެހޭ. ތަޅާފޮޅުންތައް ހިނގާ. މިހާރު އެކަމެއް ނޯވޭ. މިހާރު އެއްބަނޑު ތިމާގެ ކަމަކީ ސިޔާސީ ސްޓްރެންތަކީ އަޅުގަނޑު ބުނާނީ ހަމަ ޕާޓީއެއް، ޕާޓީ ނިޒާމެއް އެގޮތަށް އެ ހިނގަނީ. އެއްބަނޑު އެއްބަފާ މީހުން ވެސް ލޭގެ ގުޅުން އޮންނަ މީހުން ލޭގެ ގުޅުން ވެސް ކަނޑާލާ ހަދަނީ ޕާޓީއާ ހެދި. ހަމަ މަރޭ ފާހަގަކުރެއްވިހެން މަ ޕާޓީ ތަ ޕާޓީއެއް. އެގޮތަށް މި ދިމާވަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ހަމަ އެސްޖީ އިމާދު ފާހަގަކުރައްވައިފި އައްޑޫގެ ސޯޝަލް، އައްޑޫގެ އިޖްތިމާޢީ ހަރަކާތްތައް ދުވަހަކުވެސް ނުހިނގާވަރަށް ހިނގާއޭ. ހަމަ ތި ބޭފުޅުންނަށް އެނގޭނެ އައްޑޫގަ މީން ޒަމާނަކުވެސް ރަށެއްގަ ކޮންމެ ރަށެއްގަ އިޖްތިމާޢީ ހަރަކާތް ނުހިނގާނެ. ކޮންމެ އަހަރަކުވެސް އީދު ފާހަގަކުރާނީ ކަތީބުންގެ ދުވަސްވަރުގަ އަތޮޅު ވެރިކަމުގަ އިންނާނެ ކޮންމެ އަހަރަކު އެއް ރަށުގަ. މީ ނުންތޯ އައްޑޫ ވަންތަކަމަކީ؟ އެއީ އަޅުގަނޑުމެން ބޭނުންވާ އައްޑޫ ވަންތަކަމެއް. ކޮބާތޯ ޑިވައިޑް ނުވެ؟ މިއަދު އަޅުގަނޑުމެން ކޮންމެ ރަށެއްގަ މީހުން ކޮރުދަނެއް ޖަހާލާ ފަނެއްގެ އަލިފާން ރޯކޮށްލާ މިލިއަން ރުފިޔާ ހަރަދުކޮށް މި ބުނަނީ އެއްބައިވަންތަކަމެއް. ކޮބާތޯ މި އެއްބައިވަންތަކަން؟ އަޅުގަނޑުމެން ޒަމާނުއްސުރެ ނިމިގެން ދިޔަ ރައީސް މައުމޫނުގެ 30 އަހަރުގަ އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރި ކޮންމެ އަހަރެއްގަ އީދު ފާހަގަ ކުރާނެ އެއް ރަށެއްގަ. މިއަހަރު ހުޅުދޫގަ ކޮށްފި، އަނެއް އަހަރު ކުރާނެ މީދޫ، އަނެއް އަހަރު ހިތަދޫގަ، އަނެއް އަހަރު ފޭދޫގަ. މީ ނުންތޯ އަސްލު އިޖްތިމާޢީ ގޮތުން އެއްބައިވަންތަ މުޖްތަމަޢު ބިނާ ކުރި މަސައްކަތަކީ. އަޅުގަނޑުމެން ރިސޯސް ޑުޕްލިކޭޓް ވާ ވާހަކަ ދައްކާއިރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ރިސޯސްތައް ޑުޕްލިކޭޓް ވެގެން ދައުލަތުގެ ބަޖެޓް މި ދަރަނިވެރި ވެގެން ގޮސް އަޅުގަނޑުމެން މި ހިސާބުތައް ބަލައިފީމެ. އަޅުގަނޑުމެންގެ ހުޅުދޫގެ އާބާދީއަކީ 3667. ހއ. އިހަވަންދޫގެ އާބާދީއަކީ 3663. ހއ. އިހަވަންދޫއަށް އެބަ ލިބޭ 18.8 މިލިއަން ރުފިޔާ. ދައުލަތުގެ ބަޖެޓުގެ ގްރާންޓުގެ ގޮތުން އަޅުގަނޑު މިތަނަށް އައިސް މި ހުއްޓި ހުރީ ބަހުސް ކުރާކަށް ނޫން، ދައުލަތުން އަޅުމެންނަށް ދެއްވާ އެއްޗަކާ ނުދެއްވާ އެއްޗެއް ބަލާފަ އެކަމާ ބަހުސް ކުރާކަށެއް ނޫން. އަޅުން މިތަނަށް މި އައިސް މިހިރީ މި ނިމިގެން ދިޔަ ތާރީހު ތެރޭގަ އަޅުމެންނަށް ރާއްޖޭގެ ރަށްތަކަށް ދައުލަތުން ދެއްވި އެއްޗެއްގެ ވާހަކަ، އެއިން އަޅުމެންނަށް ލިބުނު އެއްޗެއްގެ ވާހަކަ. މި ދައްކަނީ ހއ. އިހަވަންދޫ 18.8 މިލިއަން ރުފިޔާ ލިބުނު ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ ހުޅުދޫއަށް ނިސްބަތުން ރިކަރަންޓް އެކްސްޕެންސަސްގެ ހަރަދުގެ ގޮތުގަ ހަރަދު ހިނގަނީ އަހަރަކަށް 11 މިލިއަން ރުފިޔާ، 11 މިލިއަން ނާރޭ. ބާކީ ކުރެވޭނުންތޯ އަޅުމެންނަށް ހަރަދު ހަމަޖައްސައިގެން އިދާރީ ގޮތުން މަސައްކަތްތައް ކޮށްގެން ހަތްވަރަކަށް މިލިއަން ރުފިޔާ. އޭގެ ތެރެއިން އަޅުމެންނަށް އިޖްތިމާޢީ ހަރަކާތްތައް އަދި ރަށުގެ ކުރިއެރުމަށް މަސައްކަތް ކުރެވޭނުންތޯ؟ އަޅުމެން ނުދައްކަމޭ ބިލިއަން ޑޮލަރުގެ ވާހަކައެއް. ތެންކް ޔޫ. އަދި އަޅު މަރުޒޫގު ފުރުސަތު އަރުވާނަ. ކަލެކްޓިވް ބާގެއިންގެ ވާހަކަ ފާހަގަ ކުރެއްވީމަ ހަމަ އެތަންކޮޅު ފާހަގަކޮށްލަން ބޭނުން. ކަލެކްޓިވް ބާގެއިންއަކީ ގައުމީ ލެވެލްގެ އިތުރުން ހަމަ އެހެން މިސާލަކަށް ރާއްޖެއަށް ބޭރުގެ އެހީތައް ހޯދުމުގަ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. ކޮބާތޯ މަރުޒޫގު ފާހަގަ؟ އެ ވަރަށް މުހިއްމު ވާހަކައެއް އެ ފާހަގަކުރޭ. ހަގީގަތުގަ މި އަނެއް އަޒާން ދެން ދެއްކި ވާހަކައިގެ ކަލެކްޓިވް ބާގެން ނެތިއްޔާ މި ބުނާހެން ހަމަ ޑުޕްލިކޭޓް ވެގެން ދާނެ ވަރަށް ބައިވަރު ކަންތައް. ދެން އެންމެ ބޮޑު ވާހަކައަކަށް މި ދައްކަނީ މި ދެ ރަށް ހުޅުދޫއާ މީދޫއާ ދެން އޮތް އެއްފަސްވެފަ ވަކިން އޮތް ވާހަކަ. އެއަށް ނޫންތޯ ބްރިޖް މި ޕްރޮމިސް ކުރީ ދޮއްތޯ؟ މި ނިއުޔޯކް ސިޓީ ވެސް މި އޮންނަނީ ފަސް ބޮރޯއަކަށް އެނގިލައްވާން މެންހެޓަންއާ މި އަނެއް ކުއިންސާ ހުރިހާ ތަނެއް. އޮތްއިރު ހަމަ މިކަހަލަ ވާހަކަތަކެއް ދެއްކެވެން ގޮސް 1919 ވަނަ އަހަރޭ އަޅުގަނޑު ހަނދާން ފުރަތަމަ ބްރިޖެއްގެ ވާހަކަ ދެއްކުން. އެ އޮތީ ބްރިޖް އަޅާ ނިންމާފަ އޭރުގަ. 17 އަހަރު ތެރޭގަ ބްރިޖް އަޅާ ނިންމާލީމަ މިއަދު އެތާނގަ ވާހަކަ ނުދައްކާ އެރަށުން މިރަށަށް ދާން ޖެހެނީ ފަތާފައޭ މިވެނި ހިދުމަތެއް ހޯދަން ދާން ޖެހެނީ މިހެންނެކޭ ނުދައްކާ. އެމީހުން އެޅީ ޖޯން އެފް ކެނެޑީ މި ކެނެޑީ ބްރިޖާ ދެން އައިސް މި ވޮޝިންޓަން ބްރިޖާ އަޅާފައި އޮތީ. އަޅުގަނޑު ބޭނުން ވަނީ އަފީފް ބްރިޖު އަޅާލަން. އަފީފް ބްރިޖު އަޅައިގެން ނޫނީ މިކަމަށް، އަފީފް ބްރިޖު އެޅީމަ މި މީހުން މި ދައްކާ ވާހަކައިގަ ސޮލިއުޝަން ހަގީގަތުގައި އެއީ އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ވަރަށް އަވަހަށް ދިވެހި ދައުލަތުން މި އަފީފް ބްރިޖް އަޅާދެއްވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝަރީފް ފުރުސަތު އަރުވާފަ އަޅުގަނޑު ނިންމާލާ. މި ކަލެކްޓިވް ބާގެނިން ޕަވަރ މި އެ ޑިޕެންޑް ވާނީ ވާހަކައަކީ އެ އޮންނަ ބައެއް. މިހާރު ވަރަށް ބޮޑަށް ހަމަ ލޮބީ ކޮށްގެން ރާއްޖޭގެ ހުރިހާ ރަށްތައް އެ ޑިވެލޮޕް ވަމުން ދަނީ. އެއްގޮތަކަށް އަތޮޅުތަކުގަ ތިބި އެންމެން އެއްވެލައިގެން ގޮސް ރައީސުލްޖުމްހޫރިއްޔާ ކާރިއަށް ދިޔާމައެއް ނޫން ރައީސުލްޖުމްހޫރިއްޔާ ކަންތައްތައް ކޮށްދެއްވަނީ. އިނގޭތޯ؟ އެ ހުރިހާ ރަށަކަށް ވެސް ހަމަ މި އެ އޮންނަ ތަރައްގީގެ ޕްލޭންގެ ދަށުން މި އެކަން ހަމަ ކުރެވޭ ގޮތަށް މި އޮންނަނީ. ނިކަން ބައްލަވާ، މިސާލަކަށް ރާއްޖޭގަ މިހާރު އައްޑުއަށް ބަލާފިކަންޖެ، އައްޑޫގެ ސިޓީ ކައުންސިލްގެ ހުރިހާ މެމްބަރުން އެއް ޕާޓީއެއްގަ ތިބެފަ. އަދި އަނެއްކާ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އެއް ޕާޓީއެއްގަ ތިބެ ދުވަސްވަރު ވެސް ދިޔަ. އެކަން ކޮންކަމެއްތޯ ވީ؟ 7000 ފްލެޓް އެޅުނުތޯ؟ ފަސް މަންޒިލުން ފަސް ފްލެޓް ޖެއްސުނުތޯ؟ މި އަނެއް ގަން ހަދާ ނިމުނުތޯ؟ ނުނިމޭ، އެއްވެސް ކަމެއް ނުވޭ. އިނގޭތޯ؟ އެއްވެސް ކަމެއް ނުވޭ. ކަލެކްޓިވް ބާގެނިން ޕަވާއިން ކޮން ކަމެއް ވީ؟ އިނގޭތޯ؟ ނުވޭ އެއްވެސް ކަމެއް. ދެން މި ބުނަނީ އަނެއް ބާރެއް ނުދޭ. ބާރެއް ކިހިނެއްތޯ ދެވޭނީ؟ އެ ވަގުތެއްގެ އޮންނަ ސަރުކާރާ ދިމާ ހެސް ކިޔާފަ ބެވުން މި އޮންނަނީ. މޭޔަރު ނުކުމެ ހެސް ކިޔާފަ މުޅި ދައުރުގަ ބަވަނީ. އެކަމަކު އެހެން ރަށެއްގެ މީހުން ބޭނުމެއް ނުވެދާނެ ކޮންމެހެން އެ ސަރުކާރަކަށް ބަވާކަށް، ހަޅޭލަވާކަށް. އެ މީހުން ބޭނުން ވެދާނެ އެ ވަގުތެއްގެ އޮންނަ ސަރުކާރަކާ ގުޅިގެން ތަރައްގީ ކުރާކަށް. ބޭނުން ވެދާނެ. މާ ސިޔާސީ ކަންތައް ބޮޑީ. އިނގޭތޯ؟ ސިޔާސީ ކަންތައް ބޮޑުވީމަ ވާގޮތަކީ ހުޅުދޫ މީހުންނަށާ ދެން ތިބި މީހުންނަށް އޭގެ ޑިސްއެޑްވާންޓޭޖް މި ލިބެނީ. އެހެން ކަލެކްޓިވް ބާގެނިން މިހާރު ފަސް ދައުރެއް، ފަސް އަހަރުގެ ދައުރެއް އެބަދޭ ކަލެކްޓިވް ބާގެނިން ޕަވާ ނުލިބި. އަޅުމެންނަށް ފެނިފަ އެބަހުރި. ޑޮކްޓަރ ވަހީދުގެ ސަރުކާރުގަ ވާހަކަ އަޅަން ބުނި މި އަނެއް ހިތަދޫގަ އަޅަން ބުނި އަނެއް ހޮސްޕިޓާ ނޭޅުނީ އެ ބާގެނިން ޕަވާ ނެތިގެން ހަމަ ބިން ނުދައްކައިގެން. އިނގޭތޯ؟ އަޅުމެން ހަމަ ހެކިވަން އެކަމުގަ. އިނގޭތޯ؟ އެހެންވީމާ ތި ވިދާޅުވާ ކަލެކްޓިވް ބާގެނިން ޕަވާއެއް އައްޑުއަކަށް ވި ނުވި މިދިޔަ 15 އަހަރު ތެރޭގަ. އެހެންވީމަ އަޅުމެން މިއުޅެނީ ވަކި ކައުންސިލެއް ހަދައިގެން އަޅުމެން ކަލެކްޓިވް ބާގެނިން ޕަވާ ހޯދާނީ. އަޅުމެން ނުޖެހޭ އެއްގޮތަކަށް ވެސް ހަތް މެމްބަރުންގެ މި އަނެއް އަޅުމެން މައިނޯރިޓީގަ ތިބެގެން އެންމެ މެމްބަރަކު އެތާ ކައުންސިލްގަ ބަހައްޓައިގެން އޭނަ ލައްވާ ކަލެކްޓިވް ބާގެނިން ޕަވާ ހޯދާކަށް އަޅުމެން ބޭނުމެއް ނުވޭ. އެއީ އަސްލު. އަޅުމެންނަށް ކަލެކްޓިވް ބާގެނިން ޕަވާ އަޅުމެންނަށް ލިބޭނީ ވަކި ކައުންސިލެއް އަޅުމެންނަށް އޮވެގެން. އެ ދައުވާ އަޅުމެން މި ކުރަނީ. އެހެންވެ އެ ދައުވާއާ ކީއްވެގެން ހެއްޔޭ އައްޑުއަތޮޅުގެ ދެން ހުރި ރަށްތަކުން ހިލާފްވެގެން މިއުޅެނީ؟ އެ ދައުވާއާ ކީއްވެގެންތޯ އެ ވަކި ރަށަކުން ހިލާފްވެގެން އުޅެނީ؟ މީ ޒަމާނުއްސުރެ، ބޯދާ ޒަމާނުއްސުރެ އަޅުމެންގެ އަޅުވެތިކަން ނޫންތޯ؟ އިނގޭތޯ؟ އެއްގޮތަކަށް އަޅުމެން ބޭނުމެއް ނުވޭ އެގޮތަކަށް. އަޅުމެން ބޭނުމަނީ މިހާރު ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން އެ ލިބޭ މިނިވަންކަން ހަމަ އެހެން ރަށްތަކަށް ވެސް 19 އަތޮޅަށް އެތައް ބައިވަރު ރަށްތަކަށް ލިބިފައޭ. އެހެންވީމަ އެ ހައްގު އަޅުމެން ހޯދަން ބޭނުމަނީ. އިނގޭތޯ؟ އެ އަދި ބްރިޖެއް އެޅިޔަސް، އަދި އެހެން ކަމެއް ކުރިޔަސް ވާހަކައަކީ އެ އެޑްމިނިސްޓްރޭޝަން ޕަވަރ އަޅުމެން ބޭނުންވަނީ. ޑިސިޝަންސް މޭކިން ޕަވަރ. އިމާދު، ކަލެކްޓިވް ޕަވަރގެ އިތުރަށް އަޅުގަނޑު އެހެން އެއްޗެއް ވެސް އަހާލަން ބޭނުންވޭ. މި ބޭފުޅުން ފާހަގަ ކުރައްވައިފި މީދުއަށް މިސާލަކަށް އޮންނަނީ ދެ ކައުންސިލުންނޭ ނޫނީ އެއް ކައުންސިލަރެކޭ މި ހުންނަނީ. އެހެންވީމަ، އޭގެ އިތުރަށް، އޭގެ އެހެން ބަލާއިރު ހިތަދޫއަށް މާބޮޑަށް މި އެބަ ތިއްބޭ ހަ ކައުންސިލަރުން. ތިބީމަ އެ ޕަވަރ އެބައޮތޭ، ގޮތް ނިންމުމުގެ ބާރު މާބޮޑަށް އެބައޮތޭ ހިތަދޫއަށް. މި އެއީ ތެދެއްތޯ؟ އެ ގޮތަށްތޯ ކައުންސިލް ހިނގަނީ؟ އެ ބޭފުޅުން އެ ވިދާޅުވަނީ ހަމަ ރަނގަޅު ވާހަކައެއްތޯ؟ މި، ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް ހީވަނީ ރިކޯޑްސްތައް ބައްލަވަންވީ. ކައުންސިލްގެ ޖަލްސާތަކަކީ ލައިވް ކުރާ އެއްޗެއް. އިނގޭތޯ؟ އައްޑޫ ސިޓީ ކައުންސިލްގެ، އިނގޭތޯ؟ ޖަލްސާއަކީ ލައިވް ކުރާ އެއްޗެއް. ލައިވް ކުރުމުގެ ކުރިއަށް ކައުންސިލްގެ ވޯކިން ސެޝަންގަ ހުރިހާ ކައުންސިލްގެ މެމްބަރުން ބައިވެރިވެވަޑައިގެން އެދުވަހެއްގެ އެޖެންޑާއަށް އެބޭފުޅުން ހުށަހަޅުއްވާފަ ހުންނަ ކަންތައްތަކާ ބެހޭގޮތުން ފުޅާ ދާއިރާގަ މަޝްވަރާ ކުރުމަށްފަހުގަ ދެން ކަމިޓީ، މި ކައުންސިލްގެ ޖަލްސާ ފެށިގެން ރަސްމީކޮށް މި ދަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ނުދަންނަވަން މީގެ ކުރީގެ ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑު މި ދައްކަނީ މިހާރު މި ދައުރުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑު މި ތިބީ މިހާރު 2025ގަ. އެހެންވީމަ 2025ން އަޅުގަނޑުމެން ސްޓެޕެއް ފަހަތަށް ނޫނީ ކުރިއަށް އަޅާ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ބަލަންވީ މިހާރު ތިބި ހިސާބަކީ ކޮބާތޯ ކިހިނެއްތޯ އޮތީ. އަޅުގަނޑަށް ޔަގީން އެއްވެސް އަވަށެއްގެ މެމްބަރަކު، އިނގޭތޯ، ކައުންސިލަށް ހޮވިފަހުރި މި ކައުންސިލްގެ މެމްބަރަކު ހުށަހެޅުއްވި އެއްވެސް ކަމެއް، އިނގޭތޯ، ކައުންސިލުން ފާސްކޮށް ނުދީ ކައުންސިލުން މި ބޭރުކޮށްފަ ނޯންނާނެ. އަޅުގަނޑު ވަރަށް ޔަގީންކޮށް މި ދަންނަވަނީ. އިނގޭތޯ، ތިބޭފުޅުން ބައްލަވާށޭ، ކޮންކަން ވިދާޅުވާށޭ ސްޕެސިފިކް ކަމެއް، ކޮން ކަމެއްތޯ އަނެއް ބޭރު ކޮށްފަ އޮތީ. ހިތަދޫގެ މެޖޯރިޓީގެ ވާހަކަ ދައްކާއިރު، ކައުންސިލް ފަންކްޝަން ނުކުރޭ ސިޔާސީ ފިކުރުގަ. ފުރަތަމަ ކަމަކީ، އިނގޭތޯ، ޕީއެންސީގެ ތިން މެމްބަރުން ތިއްބަވާ، އެމްޑީޕީ މެމްބަރުން ތިއްބަވާ، ކައުންސިލްގެ އޮތް ރަނގަޅު ސިފައެއް އެއީ، ސިޔާސީ ވާދަވެރިކަން ކައުންސިލް ތެރޭގަ އޮޕަރޭޓެއް ނުކުރޭ. އިނގޭތޯ، އަޅުގަނޑު ވަރަށް ހަމަ ކެރިގެން މި ދަންނަވަނީ. އެއާ އެކުއެކީގަ މައިނޯރިޓީ އޮތަތީވެ އެކަމަށް އިޙްތިރާމް ނުކޮށް ކައުންސިލްގެ ފަންކްޝަނެއް ނުކުރޭ. އިނގޭތޯ، ހިތަދޫގެ ހަ ކައުންސިލަރުން ތިއްބަވަނީ. އެހެން އަވަށްތަކުން އަންނަނީ ޓޯޓަލް ހަ ކައުންސިލަރުން، މޭޔަރަކީ ހަމަ އަޅުގަނޑުމެން އެންމެން ވެސް ވޯޓްލައިގެން އިންތިޚާބު ކޮށްފަ ހުރި ބޭފުޅެއްގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ، އެހެންވީމަ، ކައުންސިލްގެ މަސައްކަތްތައް ހިނގަނީ ހަގީގަތުގަ ޑިމޮކްރެޓިކް އުސޫލުން މަޝްވަރާކޮށްގެން. ރައްޔިތުންގެ މަޖިލީހުގަ އައްޑޫ ތަމްސީލު ކުރަން ތިބެނީ ނުވަ މެމްބަރުން. ދެން އަޅުގަނޑުމެން ވަކި ރައްޔިތުންގެ މަޖިލީހެއް އައްޑޫގަ ހަދަންވީ ނޫންތޯ؟ ހަމަ މި ކޮންސެޕްޓުގަ އަޅުގަނޑުމެން ދާކަމަށް ވަންޏާ އެއް ވާހަކައެއް ނޫންތޯއޭ މި ދައްކަނީ. އެހެންވީމަ، ކައުންސިލްގަ ނުދައްކާ ހިތަދޫ ވާހަކަ، ކައުންސިލް އެއީ ނޫންތޯ އަޅުގަނޑުމެން މި އެޑްވޮކޭޓް ކުރާ އެއްޗަކީ. ހިތަދޫ ވާހަކައެއް، ފޭދޫ ވާހަކައެއް، މަރަދޫ ފޭދޫ، އެތާ ދައްކަނީ އައްޑޫ ސިޓީ ކައުންސިލްގެ ވާހަކަ. ކައުންސިލަރުން އިންތިޚާބުވެފަ ތިބޭނީ އައްޑޫ ސިޓީ ކައުންސިލަށް ތިބޭނީ. ހުޅުދޫއަކަށް މީދޫއަކަށް އަޅުގަނޑުމެން ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ވެސް ހަމަ އަޅުގަނޑުމެންގެ ކޮންސިސްޓެންސީ، އަނެއް މި ކޮންސްޓިޓުއެންސީ އަޅުގަނޑުމެން ބަހައިގެން އަޅުގަނޑުމެން އިދާރީ ދާއިރާ ކަނޑައަޅައިގެން ބެހުމުގެ މާނަޔަކީ ހިތަދޫގެ މެދު ދާއިރާ، ހިތަދޫގެ އިތުރު ދާއިރާ، އެހެނެއް ނޫންތާ؟ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް އޭނަ ހޮވުމަށްފަހުގަ ހަމަ އެގޮތަށް ކައުންސިލްގެ މެމްބަރުން ތިއްބަވަނީ. އެހެންވީމަ ތިބޭފުޅުން މިތާ ވިދާޅުވާ ވަރަށް ބޮޑެތި އެލިގޭޝަން، މިސާލަކަށް އަޅުގަނޑު ކަންބޮޑުވޭ ހަގީގަތުގަވެސް މިތާ އައިސް އަޅުގަނޑުމެން ޒަމާނުއްސުރެން އަޅުގަނޑުމެން ތަހައްމަލް ކުރަމުން އައި ކަންކަން ފަހަނަޅާ އައިސް މިއަދު އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް އިނގިލި ދިން ނުކުރާ މިންވަރަށް އަޅުގަނޑުމެން ފޭސްބުކަށް ނިކުމެގެން އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކާ ދިމާލަށް މިދަނީ. މީގެ ދެ މަސް ކުރިން އަޅުގަނޑުމެން ދެއްކި ވާހަކައީ ބުރިޖު ނޭޅިގެން. އަޅުގަނޑުމެން ދެއްކީ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ނޭޅިގެން. އަޅުގަނޑުމެން ދެއްކީ އައްޑޫގެ ޓޫރިޒަމް ކުރިއަށް ނުގެންދެވިގެން. އަޅުގަނޑުމެން ދެއްކީ އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލްގެ ފެންވަރު މަތި ނުކުރެވިގެން. އަޅުގަނޑުމެން ދެއްކީ 800 މިލިއަން ރުފިޔާގެ ލިންކް ރޯޑު ނެހެދިގެން. މިއަދު އަޅުގަނޑުމެން ތިބި ހާލަތާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާށޭ. މިއީ ހަގީގަތުގަ މަރުޒޫގުވެސް ފާހަގަކުރެއްވި ގޮތަށް ހަގީގަތުގަ މީގެ ނަތީޖާއަކީ އިނގޭތޯ. ދެން އިންސާނީ ފިޠުރީ ކަމެއް އިނގޭތޯ، އެބައެއްގެ ދީނާ، އެބައެއްގެ ނަސްލާ، އެބައެއްގެ ވަޒަނާ އިނގޭތޯ، ރަށާ، މި ކަންކަމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކީމަ އެ ސެންސިޓިވް ކަންކަމަށް ވޭ. އެންމެ ހާދިސާއެއް އަޅުގަނޑުމެން ޓްރިގާ ކޮށްލަން ޖެހެނީ. އޭގެ ނަތީޖާ ވަރަށް ހިތިވާނެ. ތިބޭފުޅުންނަކީ މާލޭގެ ދިރިއުޅުއްވާ ބޭފުޅުން. މާދަމާވެސް ހުޅުދޫ މީދޫގެ ނިކަމެތި ރައްޔިތުން މި ފެރީއަށް އަރައިގެން ލޯންޗަށް އަރައިގެން ގޮސް ހިތަދޫއަށް ފައިބާނީ. ހިތަދޫގަ ހުންނަ ޓެކްސީ ޑްރައިވަރު ހިތަދޫއަށް ބަދުބަސް ބުނެފަ ހިތަދޫގެ ވާހަކަ ނުކިއްސަރުކޮށް އަޅުގަނޑުމެން ދެއްކީމަ އޭގެ ރިޕަކަޝަން ނާންނާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ނުވާނެ. އެ އަންނާނެ، އަންނާނެކީ ތިބޭފުޅުންނަށް ނޫން އަންނާނީ. އަންނާނީ އަޅުގަނޑުމެން އައްޑޫގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އަންނާނީ. ނާންނާނެ ކަމަށް ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ބޯ ހޫރުވިޔަސް ހަގީގަތަކީ އެކަން ތަހައްމަލް ކުރަން. އަޅުގަނޑު ދަންނަވާލާނަން އިނގޭތޯ ބައެއް ފެކްޓްސްތައް އިނގޭތޯ ތިބޭފުޅުންނަށް. މިދިޔަ 2026 ވަނަ އަހަރު ކައުންސިލަށް ލިބުނު ތިކިޔާ ގްރާންޓު އިނގޭތޯ. އެ ގްރާންޓުން އަޅުގަނޑުމެން ކުރި ޚަރަދަށް ބަލާއިރު، އައްޑޫގަ މިވަގުތު ދިރިއުޅޭ ޕޮޕިއުލޭޝަންގެ 55 ޕަސެންޓަކީ ހިތަދޫގެ ރައްޔިތުން. އައްޑޫގެ މުޅި ހުރިހާ ރަށެއްގެ ބިން އެއްކުރީމަ ވާވަރަށްވުރެން 80 ހެކްޓަރަށްވުރެ ބިން ބޮޑު ހިތަދޫގަ. އިނގޭތޯ؟ އައްޑޫއަކީ ތިން އިދާރީ، އައްޑޫ ހިތަދޫއަކީ ތިން އިދާރީ ދާއިރާ. 55% އައްޑޫގެ ދިރިއުޅޭ ރައްޔިތުންގެ 55%އަކީ ހިތަދޫ ރައްޔިތުން. 17%އަކީ ފޭދޫ. ހުޅުދޫ ރައްޔިތުންނަކީ 5% އިނގޭތޯ. އެއީ 1182 މީހުން. މަރަދޫގެ ޕަސެންޓޭޖަކީ 10%، މަރަދޫ ފޭދޫއަކީ 6%، މީދޫއަކީ 8%. އެކަމް އަޅުގަނޑުމެންނަށް ލިބުނު ގްރާންޓް ބަހާފަ ހުރިގޮތް ބަލަމާ ހިނގާ. ހިތަދޫގަ 55% ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހިތަދޫ އަވަށު އޮފީހަށް އަޅުގަނޑުމެން ޚަރަދު ކުރީ 14 މިލިއަން ރުފިޔާ. އެއީ 37% އަޅުގަނޑުމެންނަށް ލިބުނު، އަޅުގަނޑުމެން މި އައްޑޫގެ ޚިދުމަތް ދިނުމަށްޓަކާ އަވަށު އޮފީސްތަކަށް އަޅުގަނޑުމެން ކުރި ޚަރަދުގެ 37%. ބާކީ ހުޅުދޫއަށް ހަމައެކަނި ބަލާއިރު 5% މީހުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން 4.9 މިލިއަން ރުފިޔާ ޚަރަދު ކުރިން. މިހިރީ ހިސާބު. މިހިރީ ހިސާބު. ޕަބްލިޝް ކޮށްފަ ހުރި ހިސާބު. އެހެންވީމަ، މާނަޔަކީ 37% އަޅުގަނޑުމެން ޚަރަދު ކުރިއިރު، ބާކީ 63% ކުރީ އެހެނިހެން އަވަށްތަކަށޭ. ކޮބާތޯ ހިތަދޫގެ މެޖޯރިޓީ އޮވެގެން، ހިތަދޫ ކައުންސިލުގަ މެޖޯރިޓީ އޮވެގެން ކުރި ކަމެއްގެ ވާހަކަ؟ އެހެންވެ، އެކަން ވިދާޅުވެ ދެއްވަބަލަ. އެހެންވެ ހިތަދޫ، އާދެ. އަޅުގަނޑު އޯޑިއެންސް އަނެއްކާވެސް ފުރުސަތު ދާން. މިކޮޅުން އައްޑޫ ބޭފުޅަކު އެބައުޅޭ، ފޭދޫ ބޭފުޅަކު. ފޭދޫ ބޭފުޅަކު ނެތް ދެއްތޯ؟ މިކޮޅު މެދުގަ އިން، ދެން އޭގެ ފަހުން ވައްޓެ. ފޭދޫގެ. ވަރަށް ކުރުކޮށް އިނގޭތޯ، ވަގުތެއް ނެތީމަ އަޅުމެން. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު ސުވާލު އަމާޒުކޮށްލާނެ ހަމަ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެސްޖީއަށް. ދެން މި ރަށްވެހި ހިދުމަތުގެ ވާހަކަ ދެންމެ ދައްކަވާ ވަރަށް ރަނގަޅަށް. ދެން އެކަމު އެސްޖީއަށް އެނގިވަޑައިގަންނަވާތޯ އައްޑުއަތޮޅު ހުޅުދޫގަ ޕްރީ ސްކޫލެއް ނެތްކަން، އަނެއް ޕްރައިމަރީ ސްކޫލެއް ނެތްކަން. އެކަން އެނގިލައްވާފަތޯ އޮތީ؟ މީ ރަށްވެހި ހިދުމަތަކަށް ނުފުދޭތޯ މިކަން؟ ދެން އޯކޭ، ސުވާލު ރަނގަޅު. އެހެން ދެން އަދި އެއް ސުވާލު މި މެމްބަރު ދެ އަޒާން. ވަރަށް ކުރުކޮށް އިނގޭތޯ. އަޒާން ދެންމެ ވިދާޅުވެއްޖެ މީ އަނެއް ކަލެކްޓިވްކޮށް އޮވެގެން މި ހުރިހާ ކަންކަމަށް ބްރިޖުގެ ވާހަކަ ހުރިހާ އެއްޗެއް. އެކަމު އަޅުގަނޑު ދަންނަވާލަން، އަޅުގަނޑު މީ ޕާސަނަލީ އަޒާނުއާ މި ބްރިޖާ ވާހަކަ ދައްކަން ވެގެން، އަޒާން ކޮންވިންސް ކޮށްދޭން ވެގެން ސައިކޮޓަރިއަށް ގެންގޮސް އެތާ ހާބަރުގަ އިށީނދެ އިނދެ އެ ވާހަކަ ދެއްކި މީހެއް. އޭރުވެސް އަޒާނު އެއްބަހެއް ނުވޭ ބްރިޖު އަޅާކަށް. އާދެ. މި ވައްޑޭ ފުރުސަތެއް ދޭނެ. ދެ ސުވާލު. އަނެއް އަޅުގަނޑު ހަމަ މިސާލަކަށް ދިވެހިރާއްޖޭގެ އިންތިޚާބީ އޮނިގަނޑު އޮތް ގޮތުން ވެއްޖެއްޔާ، އެބަ އިންތިޚާބު އެއީ 5 އަހަރުގެ މުއްދަތަކަށް ބާއްވާ އިންތިޚާބެއް. 5 އަހަރަށް ރައްޔިތުން މަޖިލިސް އިންތިޚާބު މި އޮންނަނީ، 5 އަހަރަށް މިހާރު ކައުންސިލްތައް މި ހޮވަނީ. އެބަ އެނގޭ ކުރިމަތިލާ މީހުންނަށްވެސް މިސާލަކަށް މިވެނި އަހަރެއްގެ މިވެނި ދުވަސްވަރެއްގެ އިންތިޚާބެއް އޮންނަކަން. މުއްދަތު ލިބޭއިރު އަދި ހާއްސަކޮށް އިންތިޚާބުތަކާ ބެހޭ އާއްމު ގާނޫނުން އެބަ ލިބިދޭ މަދުވެގެން 2 މަސް ދުވަސް އިންތިޚާބަކަށް ތައްޔާރުވާން. މިހާރު މި 5 އަހަރުގެ ކަމެއް ނޫން މި ކަނޑައަޅަނީކީ. ދާއިމަށް ރައްޔިތުންގެ ރެފަރެންޑަމުން ކަމެއް ނިންމަން މި އުޅެނީ. ސުވާލަކީ ކީއްވެހޭ މިހާ ކުޑަދުވަސްކޮޅެއް މި ބަހުސް ކުރަން މި ލިބެނީ އަސްލު؟ މިހާރު ވޯޓަކަށް މިދަނީ، ދެކަމެއްގެ ބަހުސަކަށް މިދަނީ. ދެކޮޅަކަށް ބަހުސް ކުރަން ވޯޓަކަށް މިދަނީ. ދާއިރުގަ ހަމަ ދެފަރާތަށްވެސް އޮންނަން ޖެހެއެއްނޫންހޭ ހުށަހެޅުންތަކަކާ، އަދި މެނިފެސްޓޯ ނުކިޔަސް ހުށަހެޅުންތަކަކާ، ބަހުސާ، ޑިބޭޓާ، މިކަންކަން ކުރުމުގެ ޖާގަ އަސްލުގަ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވޭ މިހާ އަވަހަށް މިހާ ބޮޑު ރަށެއްގަ މިސާލަކަށް ނޮވެމްބަރު ތެރޭގަ ވަކި ހާއްސަ ކަމެއް އޮތީތޯ އައްޑުއާ ގުޅިފައި، މި ބައިވުމާ ގުޅިފައި. އެއީ އެއްކަންތައް. ދެވަނަ ކަމަކަށް ހަގީގަތުގަ އަޅުގަނޑުމެން ގާނޫނަށް އިސްލާހު ގެނައުން މީ އެއްކަލަ މި ކުރަމުން ކުރަމުން ދާ ކަމެއްތާ މީ. އަސްލު އަޅުގަނޑުމެން ނުދައްކަން ރާއްޖޭގަ ލާމަރުކަޒީ ނިޒާމް ފައްކާ ވެއްޖެކޭ، ރާއްޖޭގަ ޑިމޮކްރަސީ ވެސް ފައްކައެއް ނުވޭ، ވެރިކަމެއް ވެސް ފައްކައެއް ނުވޭ، އެއްވެސް އެއްޗެއް ފައްކާ ނުވެ މި އުޅެނީ. އަސްލު މިނިވަން މުއައްސަސާތަކެއް ވެސް ރަނގަޅަކަށް ނުހިނގާ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑަކީ އިރާދަކުރެއްވީތީ ސިޓީއެއްގަ ނުހިމެނޭ ހަމަ އަތޮޅެއްގެ ރަށެއްގެ ކައުންސިލެއްގެ މީހެއް. އަޅުގަނޑުމެން ރަށްވެސް ތަރައްގީއެއް ނުވޭ. އިނގޭތޯ؟ އަތޮޅެއް ދަށުގަ އޮވެގެން ވެސް ހަމަ ތަރައްގީ ނުވެގެން ވަރަށް ޝަކުވާ އެބަހުރި އަޅުގަނޑު ވެސް. މިސާލަކަށް ގާނޫނުގަ އަޅުގަނޑުމެން ފުރަތަމަ ސިޓީ ދެކުނީ މާލެ ކަމަށް ދެކިގެން. ފުރަތަމަ ރައީސް އަޅުގަނޑުމެން މައުމޫނު ކަމަށް ދެކިގެން ހެދީ. މިސާލަކަށް އަވަށް ނޫނީ ހަމަ ވަކި ރަށްރަށުން އެކުލެވޭ ސިޓީއެއް ވެއްޖެއްޔާ، ރަށްރަށް އެއްކޮށްލާގެން ސިޓީ ހެދޭ ގޮތްވެސް ގާނޫނަށް ބަދަލު ގެނެވިދާނެ އަޅުގަނޑުމެންނަށް. އިނގޭތޯ؟ ގާނޫނުގަ މައިނޯރިޓީގެ ހައްގު ގެއްލޭ ކަމަށް ވަންޏާ މައިނޯރިޓީގެ ހައްގު އިތުރަށް ކަށަވަރުވެސް ކޮށްދެވިދާނެ. މިސާލަކަށް މާލޭގަ އަވަށު އޮފީހަކަށް އޮންނަ ދަރަޖަ، އަދި އެހެން އައްޑޫ ސިޓީގަ މިސާލަކަށް ކޮންމެ ރަށަކަށް އަދި ވަކި ޑިޕާޓްމަންޓެއް ވަކި ގުނަނެއް ހުންނަން ޖެހޭ ގޮތަށް ވެސް ކަނޑައެޅިދާނެ. އިނގޭތޯ؟ ގާނޫނީ އޮނިގަނޑެއް ނެތި ވަކިތަނަކަށް ވަކިގޮތެއް ހަދަންޏާ، އަޅުގަނޑުމެން ރާއްޖޭގަ ކޮންއިރަކު ވޯޓެއް އަހަންތޯ އަޅުގަނޑުމެން އެންމެން އައިސް މާލޭގަ މި ތިބީ. މާލެ މި ކެޕިޓަލް ކަމަށް ނިންމައިގެން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު، އިމާދު، އަޅުގަނޑު މިކޮޅުން ފުރުސަތު އަޅުވާލާފައި ޓައިމް ނެތީމަ މިކޮޅުން. މި، އައްސަލާމު ޢަލައިކުމް. މިހާރު މި ރާއްޖޭގަ މިވަގުތު ދެކެވެމުންދާ އެންމެ ބޮޑު ވާހަކަޔަކީ މުރަނގަ ގަސް އިންދަން، މުރާ ގަސް އިންދަން ކޮންސަލްޓަންޓަކު ހޯދައިގެން އޭގެ މައުލޫމާތު އެއްކުރާ ވާހަކަ. އައްޑޫއަކީ ގާތްގަނޑަކަށް 40,000 އާބާދީ އޮތް ތަނެއް. މި ބޮޑު މުއްދަތަކަށް މި ދިޔައީ އެއްކޮށް ގުޅިގެން އެކުލެވިގެންވާ ސޮސައިޓީއެއް ގޮތަށް ވަރަށް ރަނގަޅަށް މި ދިޔައީ. މީގެ ކުރިން އައްޑޫއަކީ ވަރަށް ހަމަނުޖެހުން ބޮޑުކޮށް، އެއްރަށް އަނެއް ރަށާ ތަފާތު ގޮތަކަށް އޮތް ތަނެއް. އެ ހުރިހާ ކަމަކަށް ބަދަލު މިއައީ މިއާ އެއްކޮށް. ދެން މިފަދަ ވަގުތެއްގަ ކުއްލިއަކަށް އެއްވެސް ބެލުމެއް ނެތި، ރައްޔިތުންގެ މެޖޯރިޓީ ރައްޔިތުންގެ ބަހެއް ނެތި އަހަރުމެންގެ ތެރެއިން ބަޔަކު މި ބައިބައިކޮށްލުމަށް، މި އައްޑޫގަ މިހާރު ކުރިއަށްދާ ކަންތައްތައް މި ނައްތާލުމަށް މި ހިންގޭ ކަންތައްތަކަކީ މީ އަނެއް ސިޔާސީ ގޮތުން ކޮން ކަމެއް ހާސިލް ކުރަން ކުރާ ކަމެއްތޯ އަޅުގަނޑު ސުވާލަކީ. ޕްރީ ސްކޫލްގެ ވާހަކަ ދެއްކީމަ ފުރަތަމަ ދަންނަވާނަން އިނގޭތޯ. މި ޕްރީ ސްކޫލްގެ ޚިދުމަތް ފުރަތަމަ ލާމަރުކަޒީ އައިރު އޮތީ ކައުންސިލްތަކުން ދޭ ގޮތަށް އިނގޭތޯ. މިހާރު އެކަން ބަދަލުކޮށްފަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން ޕްރީ ސްކޫލްގެ ޚިދުމަތް ފޯރުކޮށްދޭނީ. އެހެން އައްޑޫ ހުޅުދޫގެ މި ދެންމެ އަޅުގަނޑު މި ދަންނަވާލި އާބާދީ ޕްރީ ސްކޫލަށް ދާ ތިބީ ކިތައް ކުދިންތޯ ސުވާލުކޮށްލަން. އެކުދިންނަށް ޕްރީ ސްކޫލްގެ ޚިދުމަތް ލިބޭނެ އަތޮޅު މަދަރުސާއިން އިނގޭތޯ. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އެ ފާހަގަކުރެއްވި އިނގޭތޯ މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާއިރު ހަމަ މި ވިސްނާލަން ޖެހޭ މިއަދު އަޅުގަނޑުމެން މި ނިންމާ ނިންމުމަކީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ހިތް ނުތަނަވަސް ކަމެއްގެ މައްޗަށް ނިންމަން ޖެހޭ ކަމެއް ނޫނޭ. މީ ޒަމާންތަކަކަށް އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް މީގެ ކޮންސިކުއެންސެސް އަޅުގަނޑުމެން ފޭސް ކުރަން އޮތް ކަމެއްގެ ވާހަކަ ނިންމުމެއް އަޅުގަނޑުމެން މި ނިންމަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުގަ މި ބަހުސަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރެވެން މީކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ހިތްހަމަނުޖެހިގެން ދައްކާ ވާހަކަތަކެއް ނޫން. ބަހުސް ކުރެވެން ޖެހޭ، ރައްޔިތުންނަށް އަސްލު ރަނގަޅު ސާފު މައުލޫމާތު ލިބެން ޖެހޭ. އެ ފުރުސަތު، އެ ވަގުތު އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އެހެން ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ގޮތަށް އޮންނަން ޖެހޭ ކަމެއް މި ކަމަކީ. މި އަވަސްވެގެން އަޅުގަނޑުމެން މިކަން ކުރަން ޖެހޭ ރީޒަނެއް ނެތް. މި އަޅުގަނޑުމެން މިއަދު މިތިބި ހާލަތު އަޅުގަނޑުމެން މި ވަޒަންކޮށްފަ، މި އަޅުގަނޑުމެންނަށް އެބައޮތް އަޅުގަނޑުމެން ބޭނުން ކަމަށް ވަންޏާމު ކުރިއަށް އޮތް ދައުރު ނިންމާފަވެސް އެކަމާ ދޭތެރޭގަ ވިސްނާފަ ކަމެއް ކުރަންޏާމު ކުރަން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ރައްޔިތުންނަށް މިކަމަށް އެކަށީގެންވާ ވަގުތު ލިބެންޖެހޭ. އަދި މިފަދަ ބަހުސްތައް އިތުރު ވާންޖެހޭ ކަމަށް ދެން ކޮންމެ ގޮތެއް ވޯޓް ނެގުމުގެ މިއޮތީ 25 ވަނަ ދުވަސް ކަމަށް ވަންޏާމު، މި މުއްދަތުގެ ތެރޭގަވެސް ހަމަ އައްޑޫގެ ރައްޔިތުން އެކަށީގެންވާ މަސައްކަތް ކުރަންޖެހޭ. އެ ސަބަބަކީ ރިފަރެންޑަމަކަށް ދަނީ ދެކޮޅު އޮވެގެން. އެއްކޮޅު އޮތްނަމަ ރިފަރެންޑަމަކަށް ދާކަށް ނުޖެހޭނެ އިނގޭތޯ. އިމާދު، އަޅުގަނޑު މި ޝަރީފާ އަލީއަށް ދިއުމުގެ ކުރިން މިކޮޅުން މި ކޮމެންޓެއް ނަގާލާނަން. ވަރަށް ކުރުކޮށް އިނގޭތޯ. ވަރަށް ކުރުކޮށް ބުނާ މަސައްކަތް ކޮށްލާށުން. ދެން މި ޖުމްލަކޮށް ދެކެވެން ވާހަކަތަކަށް ބަލާކަލަކީ، މި އައްޑޫ ސިޓީ މިކޯ އޮން މޮޑެލް އޮއްގޮތުން ކަލެކްޓިވް ބާގަނިން ޕަވާ އޮގެން އައްޑޫއަށް މޮޅުތަކަށް ހޯދޭ ވާހަކަ ކޮންމެސް ވަރަކަށް ދެކެވެނެކޯ. މަގޭ ހިތަށް އަރަނީ އަފިރިންނަށް މިގެ 70 ނުފެނާކި 50ކަށް އަހަރި އެތެރެ ތެބެނާ ކަލެކްޓިވް ބާގަނިން ޕަވާ އޮގެން އައްޑޫއެ ކޮން ތަރައްގީއެއް ހޯދިގެން ކިތައްވެރިން އަނބުރައި ގޮސް ރަށަށް ހިޖުރަ ކޮށްލީތައު. އެހެންމެ ސިޓީ ކައުންސިލް އޮވެގެން އަފިންނަށް ހޯދޭނެ މާ މޮޅު ތަރައްގީގެ މޮޅުތަކަށް މެހެއްތާކަންނެ. އެކަމަކީ ހުޅުދޫ މީދޫ ރައްޔިތުންނަށް މި އިމާދުސް ފާހަގަކޮށްލީ މިކަމި އަސްލު ހަގީގަތީ ސަބަބު ނިޔެނގެއްޔޯ. ސަބަބު ނިޔެނގެއްޔޯ ބުނާކަލަކީ ހުޅުދޫ މީދޫގެ ރައްޔިތުންނަށް ހާއްސަކޮށް މީގެ އެންމެ ބޮޑު ސަބަބަކީ ލާމަރުކަޒީ ނިޒާމު އައި ރައްޔިތުންނާއި ވީހެސް ގާތުން ހިދުމަތްދެރޭ ރައްޔިތުންނަށް އެވެރިންގެ ބަސް ބެނައި އެވެރިންނަށް އެވެރިންގެ ކަންކަން އަމިއްލަ ގާތުން ނިންމުމުގެ އެކަން ހޯދައިދިނުމުގެ ގޮތުން. އެކަމަކީ ހުޅުދޫ މީދޫއަށް މި ވީލެހަކީ ރަށަކުން އަވަށަކަށް ބަދަލުވި. ރަށަކުން އަވަށަކަށް ބަދަލުވެފައި ރައްޔިތުންނާއި ދުރުން ހިދުމަތް ހޯދާ. މިސާލަކަށް ހުޅުދޫ ކޯޒްވޭ ހަދާ ކަމަށް ނިންމާ ކެންވީތައު ހުޅުދޫގެ އިހުތިސާސުން ބޭރަށް އެކަން އޭއްވީ. އޭ އަސްލު މީގެ މިކޯ ތިވާހަކަ އަލީ ވެސް ދެންމެ ފާހަގަ ކުރެއްވި. އަޅުގަނޑު އަލީ ކުރިން އަލީ ފާހަގަ ކުރެއްވި ވާހަކަ ރަށަކުން އަވަށަކަށޭ ބަދަލުވީ. އެ ހިޔާލެއް ފާހަގަ ކުރެއްވި. އަލީ އެއްޗެއް ވިދާޅުވި. އޭގެ ފަހުން އަޅު ޝަރީފާ މަރުޒޫގު ސުވާލު ދޭން. މިހާރު އަނެއް އަސްލު އަނެއް މި ވެގެން އުޅޭ ގޮތް ވަރަށް ސާފު. ހުރިހާ ބޭފުޅުން ވެސް އިއްތިފާގު އެބަ ވޭ ހުޅުދޫ މީދޫ ރައްޔިތުންނަށް. ދެން އެސްޖީ ވެސް އެކަމަށް އެއްބަސްވެވަޑައިގަތުމަށް އަޅުގަނޑު އެދެން. އަޅުގަނޑުމެން މި ދައްކަނީ މީ އަނެއްހެން ޖާހިލިއްޔަ ޒަމާނުގެ ވާހަކައެއް ނޫން. ހަމަ ޓެކްސީ ޑްރައިވަރަކަށް ވެސް ގާނޫނާ ހިލާފު ވެއްޖެޔާ އޭނައަށް ފުލުހުން ފިޔަވަޅު އަޅާނެ. ދިވެހިރާއްޖޭގެ ގާނޫނުތައް އެބަ ހިނގާ ބަރާބަރަށް. އެހެންވީމަ، އެ ޖާހިލިއްޔަ ޒަމާނަށް އަޅުމެން ނުދަމާ ހިނގާށޭ. އެސްޖީ އަޅުމެންގެ އިހުސާސްތަކާ އަޅުމެން މި ދައްކާ ވާހަކަ ރަނގަޅަށް ބައްލަވާފަ، މިކަން އެސެސް ކުރައްވާފަ އަޅުމެންނަށް މިކަމަށް ހިތްވަރެއް ދެއްވާށޭ. އަޅުމެން އެއްގޮތަކަށް ވެސް ނޫޅެމޭ ބަޔަކާ ވަކިވެގަންނަން. ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީގެ ވަރަށް ސާފު ސަރީހަ އިބާރާތުން އެބަ ލިޔެފަ، ކަޅާ ހުދުން ލިޔެފަ އެބަ މި ރާއްޖޭގެ އިދާރީ ދާއިރާތައް އަތޮޅުތައް ކަނޑައެޅިފަ. އެއީ އައްޑޫ އަތޮޅު އެއޮތީ ހަމަ އެއޮތް ގޮތަށް. އެޔަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އަޅުގަނޑުމެން ޑަވިޔަނި އަތޮޅަށް އެތަނަށް ޑަވިޔަނި ސިޓީއޭ ކިޔަކަސް، ހަމަ ޔަގީނުން ވެސް މިހާރު އެއޮތް ތަރައްގީ އެތަނަށް އަންނާނެ. އެއީ ކޮންމެހެން އެތަނަށް ކޮށްފައި އެއްވެސް މަސައްކަތަކީ ސިޓީ ކައުންސިލްގެ މޮޅުކަމަކުން، ސިޓީ ކައުންސިލް އިން ޕްލޭނެއް ހަދައިގެން، ޑިވެލޮޕްމަންޓް ޕްލޭނަކަށް ބަލައިގެން، ވިޝަން އައްޑޫއަކަށް ބަލައިގެން ކުރި ކަމެއް ނޫން. އަޅުގަނޑުމެންނަކީ ވިޝަން އައްޑޫގަ އުޅުނު މީހުން އިނގޭތޯ. އަޅުގަނޑު ވެސް އުޅުނިން ހުދު، އަޅުގަނޑު ވެސް. ވިޝަން އައްޑޫގަ ކަނޑައެޅިފަ ހުރި އެއްވެސް ކަމެއް އެ މަގުން އެއްވެސް ކަމެއް ނުހިނގާ. ކަލެކްޓިވް ޑިވެލޮޕްމަންޓޭ ވިދާޅުވާއިރު ހުރިހާ އެއްޗެއް ސެންޓްރަލައިޒް ވެގެން އަޅުގަނޑުމެންނަށް އެއީ ކޯޗެއްކަން މީ ކޯޗެއްކަން ނޭނގޭ ހިސާބަށް އަޅުގަނޑުމެންގެ މި ރިސޯސަސްތައް ބެހިގެން ދިޔައިރު އަޅުގަނޑުމެން ދިޔައީ ބާކީވަމުން. 70ގެ އަހަރުތަކުން ފެށިގެން 2010އަކާ ޖެހެންދެން އަޅުގަނޑުމެން ތިބި ހާލަތު ދަށްވެ، 2011ގެ ފަހުން އަޅުގަނޑުމެންގެ ކަންތައްތައް ދަށްވަމުން، ދަށްވަމުން ގޮސް ރަށުގެ އިޖްތިމާޢީ ހަރަކާތްތައް، އިޤްތިޞާދީ ހަރަކާތްތައް ދަށްވަމުން، ދަށްވަމުން ގޮސް ނެތި އެ ދަނީ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ ހުޅުދޫއަކީ މަސްވެރި ރަށެކޭ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ ހުޅުދޫއަކީ ވިޔަފާރިވެރިންގެ ޕްރޯ ރަށެކޭ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ މީދޫއަކީ ދަނޑުވެރިކަމުގެ ރަށެކޭ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ މީދޫއަކީ ތައުލީމީ މީހުން އުފެއްދި ރަށެކޭ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން އަޅުގަނޑުމެންގެ ހަރަކާތްތައް އަޅުގަނޑުމެންނަށް ހިންގަން އެ ފުރުޞަތު ދެއްވާށޭ. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައިގަ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މީ ކުޑަ ވާހަކައެއް ނޫން. ދިވެހިރާއްޖެއަށް ހަމައެކަނި ކިއުކަމްބާ އެތެރެ ކުރަނީ، ދަނޑުވެރިކަމު ކާބޯތަކެތި ފުޑް ސެކިއުރިޓީގެ ވާހަކަ ވަރަށް ބާރަށް އަޅުގަނޑު އެބަ ދައްކަން. ދިވެހިރާއްޖެ ހަމައެކަނި ކިއުކަމްބާ އަހަރަކު އެތެރެ ކުރަނީ 125 ޓަން އިނގޭތޯ. މީދޫގަ ކެޕޭސިޓީ އެބަހުރިއޭ ކޮންމެ ހަފްތާއަކު 8 ޓަން، 10 ޓަން އުފެއްދޭ ވަރުގެ. އަޅުގަނޑުމެން މި ދަންނަވަނީ އެވަރުގެ ކެޕޭސިޓީ އަޅުގަނޑުމެން އެބަހުއްޓޭ. ޒަމާނީ ޓެކްނޮލޮޖީއާ ވަސީލަތްތައް ގާއިމް ކުރެވިގެން މި މަސައްކަތްތައް އެބަ ހިނގޭ. އަޅުގަނޑުމެންގެ ލޯކަލް ކޮމިއުނިޓީގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އިހުސާސްތަކާ، ވިންދުތަކާ، އެބޭފުޅުންގެ ވިސްނުންތަކާ އެއްގޮތަށް އެ ފުރުސަތު ދެއްވާށޭ. އަޅުގަނޑު މަރުޒޫގެ ފުރުސަތު ދެވިފަ ދެން ޝަރީފާ އަންނާނެ. މި އައްދު ދެނަކަ ތެދެއްކި ވާހަކަ މި ސިޓީ ކައުންސިލާ ހެދި ކިއުކަމްބާ ނިޔަދުވެގެން ހެދި. އޯކޭ. ސިޓީ ކައުންސިލްއެއް ހެދީ އަހަމަ ނިޔަގޭ ހެދި އަހުވަލި ވަރަށް ދުރުމަވެނެ. މި ކުޅިވަރު ކަންތައް ކޮންމެސް ވަރަކަށް މަ ބަލަ. ސިޓީ ކައުންސިލްއެއް ހެދީ ކިއުކަމްބާ ނިހެދުވެ މަހަށް ނިގިއެފެނާ ތޭ ވަރަށް ބޮޑު މައްސަލަ. ސިޓީ ކައުންސިލްއެއް ހެދީ ނިވެނީ ކޮން ކަމަށްތޯ އެޔާ މައުވަނގެ އެޔާ ނިޔަގޭ ހެދި މައިބަނީ ރަނގަޅަށް އެސެސްމަންޓަށް ހަދަފައި މާ ދޭކަނަ މަ މި ވަރަށް ރެޔާ ދެވާލި ވަރަށް ބިޒީކޮށް ކުލި ދައްކާ މަސައްކަތް ކަރާ ހިންނަ މީހާ. އެހެންވެ މަ ދައްކާ ކެނާ މިޔާ. މަކަހަލެ އެތައް ބާކެން އެތައް ހާސް، 2000، 12000 ވެރިން މާލޭ ތެތިބިޔޯ ތިބިކޯ އަފިންނަ އެނގޭ ތެބެ ޖެހެއްޔޯ ތެބަނާ ކަންތައް. އެނަ އެއްލެހެކެސް މިބަނާ، އޯކޭ. އެހެންވެ. މިބަނި މަގޭ ފެރަތުމަ ސުވާލާކެ މިކަ މިބަނީ ވާހަކައެކެ މީ އެނަ. ދޭކަނަ މީ އެނަ. އެސެސްމަންޓް ހަދާ، އަދު ބަނޑެ އެސެސްމަންޓް ހަދަވޭތޯ. އެޔާ އަފިންނަ ދޭކަނާ ދައުލަތުގެ ފަރާތުން ވިޔަސް، އެލްޖީއެމް ވިޔަސް، ކޮންމެ ތާނކަސް އެވެރިން ބަހަށް ބަނާކެ. މި ވޯޓާ ފަސްކޮށްފަ ފޭނާސް އެކަން ކޮށްދޭ. އެކަލަކި އަވަސް ބަލާށު ބަލަހެ ބަނާށު ހާ މި ރަނގަޅަށް ލެހަކަ. މިކަން ކެރާވިޔޯ. ސިޓީ ކައުންސިލް ހަދި މޭޔަރުގެ ވާހަކަ އެން މިހާގެ ވާހަކަ. މި ސިޓީ ކައުންސިލް މި 12 އޮންނެއްޔޯ މި ހަތަރު ހަ މެމްބަރުންނާ ހެދި. އެހެންވެނާ މިއޭ ދައުރުން ފައްޓަކަ ހިނގައު ކޮންމެ އަވަށަކުން ނޫންފެނާ ކޮންމެ ރަށަކުން ނޫންފެނާ ކޮންމެ ދާއިރާއަކުން އަލަށް މޭޔަރު ހޮވާ ފައްޓާ. ހިތަދުން އެކަނިއެއްނު މިއޭ ފާރަށް ހުޅުދުވަ، ދެން އެ ފާރަކި މީދުވަ، ދެން އެ ދައުރަކި ލިބޭނެ ފޭދުވަ، ފޭދުން ބަލާނެ ކަންކާތޯ ހޮވެނީ. ހިނގައު އެ ފުރުސަތު ސާބިން. މިކަހަލަ ބައިވަރަކަން. އޭގެ މާނައަކީ މި އަފިންނަ މިއޮ އޯކޭ ކަލެކްޓިވް ޕަވަރ އޮވެގެން އަފިން އެއްވެސް ކަމަށް ނިވި ކިޔަން ވެގެންތޯ. ބައިވަރު ކަންތައްތައް ވެގެން ނިވޭ ކަންތައްތައް ވަރަށް ގިނަ އެނބެނެ އަނބަރެ ރަށަކަށް ނިގޭ. އޭ މިބަނަހަ މާލޭ ތިބެގެން އެ ޑިސިޝަން ނަގާ އަފިރިން ކަހަލޭ މީހުން ތިބޭ، އަފިރިން ކަހަލޭ މީހުންނަށް މި ވާހަކަ ނިދެއްކޭ ހެދި މިހުށޭ ދުވާ. ދައްކާ ވޭވަރަށް ނިދެއްކެނި. މާލޭ އޮންނަ މިބަނާހެން ސެންޓްރަލް ގަވަމަންޓަކުން ހަމަ ޑިސިޝަން ނަގަނީ. ހުޅުދުވަކަށަސް ފޭދުވަކަށަސް ލިބޭނެ އެއްވެސް ފާއިދާ ނެތް ވަކި ވިޔަސް. ހައްތާ ގެއްލުން ލިބޭނެ. މިކަން ފިކްސް ނިވޭ. ފިކްސް ވެން ލެކަ ހޯދާ. އާދެ، ޝަރީފް. މި އަޅުގަނޑު ހީވަނީ މިހާރު އަސްލު މި ބޭފުޅުން އޮޅިގެން އުޅެނީ ކަންނޭ. މިހާރު މީގަ ވާގޮތަކީ އަޅުމެންގެ މީ ވަރަށް ދުވަސް ވެއްޖެ މި މަސައްކަތް ކުރާތަން. ކުރާ ކޮންމެ ފަހަރަކު ހަދާ ގޮތަކީ ގާނޫނަށް ކުޑަކުޑަ އިސްލާހެއް ގެންނަން. އެގޮތަށް ގޮސް މިހާރު 16 އިސްލާހު ގެނެސް. އިނގޭ؟ ދެން އަޅުމެންގެ ރަށުގެ ކައުންސިލް މި ބުނަނީ އޭ މިފަހަރު ގެންނަ އިސްލާހުން ތިމަންނަމެންނަށް ބާރު ލިބޭނެ ކިޔާފަ އަޅުމެން ރައްޔިތުން ކާރީގަ އެ ވާހަކަ ދައްކަނީ. މި އެންމެ ފަހުން ގެނެވުނު އިސްލާހުގެ އިންނާނެ މި މޭޔަރު އެބަ ޖެހޭ ވަކިން، މި މިސާލަކަށް ހުޅުދޫ އެ އަސްލު ހަގީގަތުގަ އައްޑުއަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްފަ ގެނެވުނު އިސްލާހެއް ގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭގަ މި އިންނަނީ މިހާރު މި މޭޔަރު އެބަ ޖެހޭ އެ ބާރު ދޭން. އަސްލު އަވަށަށް އެ ބާރު ދޭން. ފައިނޭންޝަލީ އަދި މެނޭޖް ކުރުމުގަޔާ ބައެއް ޑިސިޝަންސް ނެގުމުގަޔާ މިކަހަލަ ކަންތައްތަކުގަ. އެކަމަކު ވާހަކައަކީ އެ ބާރެއް އަދިވެސް ނުދޭ. އިނގޭ؟ ދެން އަނެއް ކައުންސިލް ހިންގާ ވާހަކަ، މި ހިންގާ ގޮތުގެ ވާހަކަ ދެންމެ ވިދާޅުވެއްޖެ. މިހާރު ރަނގަޅޭ. މި 15 އަހަރު ވޭތުވެ ދިޔައީ. މިހާރު ހިނގާ ގޮތް އަޅުގަނޑު ކިޔާދެންތޯ؟ މިހާރު ހިނގާ ގޮތަކީ މައްސަލައެއް ހުށަހަޅަނީ މި މޭޔަރު. ހުށަހަޅާދާނެ ކޮބާ އިދާރީ މޭޒު؟ އިދާރީ މޭޒުން އިއުލާންކޮށްދޭށޭ މައްސަލަ. ދެން އިދާރީ މޭޒުން އިއުލާންކޮށްލާ ކުޑަކޮށް ވާހަކަ ދައްކާ ކޮމިޓީއަކަށް ފޮނުވާނެ. ރައްޔިތުންގެ މަޖިލިސް ހިނގާ ގޮތަށް ހިނގަނީ. ދެން ތިބޭފުޅުން އެނގިލައްވާ ރައްޔިތުންގެ މަޖިލިސް ހިނގާ ގޮތް. އެއްވެސް ކަމެއް ނުވެގެން އެ ދަނީ ގިނަ ފަހަރު، ބައެއް ފަހަރު. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް އެތަން ހިނގަނީ. އެތާގެ ހުންނެވި ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ މެމްބަރަކަށްވީމަ ވެދާނެ ފަހަރެއްގަ އެގޮތަށް ހިނގަނީ ކަމަށް. އެގޮތަކަށް ނޫނޭ ހިނގަން ޖެހެނީ. ހުޅުދޫގެ ކަންތައްތަކުގަ ނުޖެހޭ ކޮމިޓީއަކަށް ދާކަށް. އިނގޭތޯ؟ ނުޖެހޭ. ހުޅުދޫގެ ކޮމިޓީއަކަށޭ ދާން ޖެހެނީ ހުޅުދޫ ކަންތައްތަކުގަ. ހުޅުދޫގަ ނިންމަން ޖެހޭ ކަމެއް ނުޖެހޭ. ހިތަދޫގެ ކައުންސިލަރުންނާ، ފޭދޫ ކައުންސިލަރުންނާ، މަރަދޫ ކައުންސިލަރުންނާ އެއްކޮށްފަ ކޮމިޓީއެއް ހަދާފަ އެ ކޮމިޓީން ނިންމާކަށް. މީ ވަރަށް ސިމްޕަލް، ވަރަށް ބޭސިކް ވާހަކައެކޭ އިނގޭތޯ މި ދައްކަނީ. އަޅުމެން މި ދަންނަވާ ވާހަކައަކީ އަޅުމެންގެ ރަށުގަ އޮންނަ ކޮމިޓީން ނަގާ ޑިސިޝަންސް މާ ރަނގަޅު ވެދާނެ. އަޅުމެންގެ ކޮމިޓީން މާލެއާ ޑީލް ކުރާއިރު މާ ރަނގަޅު ވެދާނެ. އަޅުމެންގެ ކޮމިޓީން މާލެއަށް އައިސް މިނިސްޓްރީތަކާ ބައްދަލު ކުރާއިރު މާ ރަނގަޅަށް އެކަން ކޮށްފާނެ. އިނގޭ؟ މިއަދާ ހަމަޔަށް އައިއިރު މި ސިޓީ ކައުންސިލުން މާލޭގަ މި ތިއްބެވި ހުރިހާ ބޭފުޅުން އެއްކާރި ކޮށްލާ ހުންނަނީ. އަޅުގަނޑު އެތައް ބައި ފަހަރު، ވަރަށް ގިނަ ފަހަރު ވާހަކައަކީ މޭޔަރު ކާރިސް ބުނި އަޅުގަނޑު ދީފާނަމޭ ޖާގަ ވެސް، ފުރުސަތު ވެސް، ކޮފީއާ ސަޔާ ވެސް، އައްޑުއަތޮޅުގެ ވިޔަފާރިންނާ މީސްމީހުންނާ ބައްދަލުކޮށްފަ އައްޑުއަތޮޅު ހުރި ފުރުސަތުގެ ވާހަކަ ދައްކަން ވީނުން ހެއްޔޭ؟ ބަލަ، އައްޑުއަތޮޅުގެ ރައްޔިތުން އައިސް މާލޭގަ ތިބުމަކީ އައްޑުއަށް ނިކަމެތިކަން ލިބޭ ކަމެއް ނޫނޭ. އައްޑު އެމީހުން ލާރިސް ފޮނުވޭ. އެމީހުންގެ އާއިލާ މީހުންނަށް ތިބި. މިސާލަކަށް އަޅުގަނޑު ވާހަކައަކީ މާލޭގަ ދިރިއުޅޭ ކަންޖާ އަޅުގަނޑުގެ ރައްޓެހިން އެބަ ތިއްބޭ. އަޅުގަނޑު ތިމާގެ މީހުން އެބަ ތިއްބޭ. އެހެންވީމަ އެމީހުންގެ ހައްގަށްޓަކާ ވާހަކައަކީ އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭނެ ދެއްތޯ؟ އެހެންވީމަ މިހާރު މި ވާގޮތަކީ މާލޭގަ ތިބި މީހުން އެކަހަރިކޮށްފަ، މާލޭގަ ތިބި މީހުން އެކަހަރިކޮށްފަ އެގޮތަށް މިހަދާ ހަމަ އައިރު މި ކަންތައްތައް ކުރަނީ. ސިޓީ ކައުންސިލުން ގެންދަނީ. އެހެން އަޅުމެން ބޭނުންވަނީ ހުޅުދޫގެ މީހުން، އިނގޭ، ހުޅުދޫގެ މީހުން މާލޭގަ އުޅޭއިރު އެ މީހުންނާ ވެސް ބައްދަލު ކުރަން. އަޅުމެން އޯގަނައިޒް ކުރާނަން އެ ބައްދަލުވުން. އިނގޭތޯ؟ އޭރުން އަޅުމެން ނުޖެހޭނެ ހިތަދޫގެ ބަޔަކާ އަދި އެހެން ރަށަކު ބަޔަކާ ޑިސްކަސް ކުރާކަށް. އޭރުން އަޅުމެންގެ ކައުންސިލަރުން ވަޑައިގަންނަވާނެ މާލެއަށް. ވަޑައިގެންތީމަ އަޅުމެން އެމީހުންނާ މަޝްވަރާކޮށްފަ ރަށުގަ ހުރި އޮޕޮޗުނިޓީސްތަކުގެ ވާހަކަ ދައްކާނަން. ދެއްކީމަ އެމީހުން ވެސް އިންވެސްޓް ކުރާނެ. ކޮންމެ ސަރުކާރަކުން ދޭ ތި ގްރާންޓް ހިފައިގެނެއް ނޫނޭ އަޅުމެން އަބަދު އުޅޭނީ. އަޅުމެން އެ ތަނުގެ ހުރި ރިސޯސަސް ބޭނުންކޮށްގެން އެތަން ޑިވެލޮޕް ކުރަން ވެގެން މި އުޅެނީ. ވަގުތު ނެތުމާއެކު އެންމެ ފަހު ސުވާލަށް، އެ ސުވާލަށް އެއްކޮށް ޖަވާބު ދެމާ އަޅުގަނޑު އެދެން. އިމާދު، ފަހު ސުވާލަކީ، މިހާރު މި ވޯޓުގެ ސަބަބުން ބައެއް ބޭފުޅުން ދެކިވަޑައިގަންނަވާ ގޮތުގަ ދެކެނީ މީ ވަރަށް ނުބައި ފެށުމެއް ގޮތުގަ. އިނގޭތޯ؟ ބައެއް އެގޮތަށް ދެކޭ ބޭފުޅުން އެބަ ތިބި. އެ ބޭފުޅުން ދެކިވަޑައިގަންނަވަނީ މީ ނުބައި ފެށުމެކޭ، އެހެން ރަށްރަށުން ވެސް މިކަމަށް މި ވަކާލާތު ކުރަން ފަށާނެ. އަދި މީގެ ސަބަބުން ރާއްޖޭގެ އެއްބައިވަންތަކަން، ހަމައެކަނި އައްޑޫއެއް ނޫނޭ، އައްޑޫގެ އެއްބައިވަންތަކަން އެކަންޏެއް ނޫނޭ، މުޅި ރާއްޖޭގެ އެއްބައިވަންތަކަމަށް މީގެ ސަބަބުން ބުރޫއަރާފާނެ. އަދި ތިބޭފުޅުން ފާހަގަކުރައްވާ އަޅުމެން ފެށިއިރު، އިމާދު ފެށީ ވެސް ގާނޫނީ ގޮތުން ހުރި ވާހަކަތަކުގެ ފެށުން. އެހެން އެއާއެކު އެބޭފުޅުން ކުރައްވާ ސުވާލަކީ، ގާނޫނީ ގޮތުން ނޫނިއްޔާ އެހެން ގޮތްގޮތުން ކައުންސިލް އުފެދިފަވާ ގޮތް ނޫނިއްޔާ ކައުންސިލަރުންގެ އަދަދު ގިނަކޮށްގެން ނަމަވެސް ކޮންމެސް އެހެން ގޮތަކުން މިއަށް ހައްލެއް، މިހާރު ހުރި މައްސަލަތަކަށް ހައްލު ނުހޯދެނީތޯއޭ، ވަކިވަކި ކައުންސިލް އުފެއްދުމުގެ ބަދަލުގަ ނޫނީ ވަކިވެގަތުމުގެ ބަދަލުގަ އެހެން ނެތީތޯ، އެކަހަލަ ސޮލިއުޝަނެއް މީގަ ނެތީތޯ؟ އެއީ ސުވާލެއް. އަޅުގަނޑު ކޮންމެ ހުރިހާ ބޭފުޅުންވެސް މި ފުރުސަތު އަރުވާނަން. ފުރަތަމަ އިމާދު ފަށާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ދައުލަތެއްގެ އެންމެ މުހިއްމު އެއް ޒިންމާއަކީ މުޖްތަމަޢުގެ ސުލްހަ މަސަލަސްކަން ހިފެހެއްޓުން. އިނގޭތޯ؟ އެ ކުރަންޖެހޭ ކަމެއް. އެހެންވީމަ، މި އިސްލާމީ ޝަރީޢަތަށް ބަލާއިރު ވެސް ސައްދު ޒަރާއިޢުގެ އަޅުގަނޑުމެން ކިޔަނީ އެއީ ނުބައިކަމަކަށް ހުޅުވިދާނެ ދޮރެއް ވެއްޖިއްޔާމު އެ ދޮރު ޝަރުޢީ ހަމަތަކުގެ މަތިން ބަންދު ކުރަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ވެސް ގަބޫލު ކުރާ ގޮތުގަ މީ ނުބައި ފެށުމެއް. ހަމަ އަޅުގަނޑު ސްޕެސިފިކްކޮށް ދަންނަވަން ކެރިދާނެ މީ ނުބައި ފެށުމެއްކަން. އިނގޭތޯ؟ ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެންގެ މައްސަލަތައް ހުރި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންގެ އަތުގަ ފާރުގަނޑެއް ޖެހީމަ އަޅުގަނޑުމެން ބަލަނީކީ އަތްބުރިކޮށްލާކަށް ނޫން. އަޅުގަނޑުމެން ބަލަނީ ބޭސް އަޅައިގެން އެކަން ރަނގަޅު ކުރަން، ޑޮކްޓަރަށް ދައްކަން. އަޅުގަނޑުމެން އެކަން ރަނގަޅު ނުވާ ހިސާބަށް ދިޔާމަ ދެން އަޅުގަނޑުމެން ފާރުގަނޑު އަތްބުރި ކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ފުރުސަތު ދެއްވާ. ދެން އަޅުގަނޑުމެން ރަނގަޅު ބަދަލުތަކެއް އެބަހުރި. މިހާރު މިތާ މި ދެކެވުނީ 60އަކަށް މިލިއަން ރުފިޔާ އައްޑުއަށް މަދޭ. އަޅުގަނޑުމެން ރަށު ކައުންސިލް ހަދައިފިއްޔާމަ އަޅުގަނޑުމެންނަށް ގްރާންޓު ބޮޑުވާނެ. ގްރާންޓު ދައުލަތުން އިތުރުކޮށްދޭން ވީނު. ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ އެބައޮތް. އައްޑޫގެ ނުވަ މެމްބަރުން އެބަ ތިއްބެވި. އައްޑު އަޅުގަނޑު ދެކޭ ގޮތުގަ ގްރާންޓް ފޯމިއުލާ ބަދަލެއް އަންނަންޖެހޭ. މި ދެ ޕޮއިންޓް އަޅުގަނޑު ފާހަގަކުރަން. ފުރަތަމަ ކަމަކީ، ގްރާންޓު މިހާރު ބަހާ ގޮތަށް ބަލާއިރު ބިމުގެ ސައިޒަށް އެބަ ބަލާ. ބިމުގެ ސައިޒަށް ހަމައެކަނި ބެލީމަކަށް މި ދެކޮޅު ނުޖެހޭ. ސަބަބަކީ ގާފަލި ކޮނޑެއަކީ ވެސް ވަރަށް ބިން ބޮޑު ރަށެއް. އެކަމް އެރަށުގަ އުޅެނީ 200 މީހުން. އިނގޭތޯ؟ މާލެ އަތޮޅު ކާށިދޫއަކީ ވަރަށް ބިން ބޮޑު ރަށެއް. މަދު މީސްކޮޅެއް ކުޑަކުޑަ ތަންކޮޅެއްގެ މިއުޅެނީ ރަށުގެ. އެކަމަކު އަޅުގަނޑުމެންގެ އައްޑޫ ހިތަދޫ އަޅުގަނޑުމެން ހަމައެކަނި ބަލާފި ކަމަށް ވަންޏާމު، އައްޑޫ ހިތަދޫއަކީ ބޮޑު ސިންގާ ބައްރެއް، އަތޮޅު ރަށުގެ އެއްވެސް ތަނެއް ނޯންނާނެ މުނިސިޕަލް ޚިދުމަތް ކައުންސިލުން ފޯރުކޮށްދޭން ނުޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެޔާ އެކުއެކީގަ ކޮން ކަމެއްތޯ ކައުންސިލުން ކުރަންޖެހެނީ ބަލަން. މާލެ އަތޮޅާ މާލެޔާ އެއްކުރީމަ ހުރި މިސްކިތްތަކަށްވުރެން އައްޑޫ ސިޓީގަ ހުރި މިސްކިތްތަކުގެ އަދަދު ގިނަ. އެހެންކަމަށް ވަންޏާމު، އަޅުގަނޑުމެން ގްރާންޑް ފޯމިއުލާ ވަކާލާތު ކުރައްވަން ވީނުންތޯ ރައްޔިތު މަޖިލީހުގެ މެމްބަރު؟ ވިދާޅުވަން ވީނުންތޯ ރައްޔިތު މަޖިލީހަށް މައްސަލަ ހުށަހަޅުއްވާގެން، އިސްލާހު ހުށަހަޅުއްވާގެން، ގާނޫނަށް އިސްލާހު ހުށަހަޅުއްވާގެން ވިދާޅުވަން ވީނުންތޯ މި އިސްލާހު ގެންނާށޭ؟ ދެން އޮތީ ގާނޫނުގަ މިހާރު ލިޔެފަ އޮންނާނެ އަވަށު އޮފީހުގެ، އިނގޭތޯ، ލާމަރުކަޒީ ގާނޫނުގަ އަވަށު އޮފީސްތަކުން އެ ޚިދުމަތް ލިބޭކަން މޭޔަރު ގެރެންޓީ ކުރައްވަން ޖެހޭނެ. އަޅުގަނޑު މި ދެންނެވީ މިހާ ހިސާބަށް އައިރު މި ބަހުސްގެ 2 ގަޑިއިރު ވެގެން ދިޔަ މި ބޭފުޅުންނަށް ވިދާޅެއް ނުވެވުނު ކޮން ޚިދުމަތެއްކަން އިނގޭތޯ ތިމަންނަމެންގެ ރަށު އޮފީހުން ނުލިބެނީ މިއަދު. އިނގޭތޯ؟ އެއްވެސް ކަމެއްގެ ވާހަކަ ތިބޭފުޅުން ޓީވީ ބައްލަވަން ތި ތިއްބެވި އެންމެ ކަމެއްގެ ވާހަކަ ވިދާޅެއް ނުވެވުނެ. އެހެންވީމަ، އިދާރީ ގޮތުން ހުރި ގޮންޖެހުމެއް، އިދާރީ ގޮތުން ހުރި ހުރަހެއް، ނޫނީ ހޯދަން ދާންޖެހޭ ޚިދުމަތެއް އެހެން ރަށަކަށް މި ބޭފުޅުންނަށް ވިދާޅެއް ނުވެވުނެ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބަހުސްގަ އިނގޭތޯ ވަރަށް ސާފު އައްޑޫ އޮންނަން ޖެހެނީ އައްޑޫ އޮތްގޮތަށް އައްޑޫ ކައުންސިލްގެ ގޮތުގަ ދެމިގެން ދާން ޖެހޭ. ޝަރީފް. މީ އިމާދު، މީ އެއްގޮތަކަށް ވެސް ވާހަކަ އެއްކަލަ ސްކޫލްތަކާ ދެ ސްކޫލް ދެމެދުގަ އޮންނަ ބަހުސްއެއް ނޫން އިނގޭތޯ؟ އެގޮތަށް ވާހަކަ އެގޮތް ނިންމަން. މީ އެކަހަލަ ބަހުސްއެއް ނޫން އެއްގޮތަކަށް ވެސް. މިއުޅެނީ ވާހަކައަކީ ގާނޫނު އަސާސީގަ 10 ވަނަ ބާބުގަ އަޅުމެންނަށް ލިބިގެންވާ ހައްގު. މުޅި ގައުމަށް އައި ބަދަލު އިނގޭތޯ؟ މުޅި ގައުމަށް އައި ބަދަލު. ބާރުތައް ވަކިވެ، މިނިވަން މުއައްސަސާތައް ލިބި، ރަށްރަށުގެ ރައްޔިތުން ހޮވާ މީހާ އޭނަ ކުރިމަތީގަ ހުންނަން އޭނަ ބޭނުންވަނީ. އޭނަ ކުރިމަތީގަ ބަހައްޓާ ސުވާލު ކުރެވޭ ގޮތް. އެރަށުން ބިޑެއް އިއުލާން ކޮށްފި ކަމަށް ވެއްޖާ އެރަށުގެ މީހުންނަށް ލިބުން. އެރަށުގެ ކާޕެންޓްރީއަށް ލިބުން. އެރަށުގެ މަސައްކަތު މީހާ ލިބުން. އެރަށުގެ ކުރާ މަސައްކަތްތައް. އެ ޑިސިޝަންސް ނެގުން، އެ ޑިސިޝަންސް އެ އޮފީހުން ނެގުން، މީ ވަރަށް ސިމްޕަލް ވާހަކައެއް. އެހެންވެއްޖާ ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއް މިގޮތަށް އޮވެ މި ހިންގީ. އިނގޭތޯ؟ މިދިޔަ 15 އަހަރު ތެރޭ މި ހިންގީ ކީއްވެގެން ހެއްޔޭ؟ ހުޅުދޫ މީދުއަށް ލިބެންޖެހޭ ކައުންސިލާ ދެކޮޅުވެގެން ތި އުޅެނީ. ކޮބާހޭ ފުރަތަމަ ކަމަކަށް ކޮބާހޭ ތި މީހުންނަށް ވާ ގެއްލުމަކީ؟ އަޅުމެން ވާހަކަ ގޮސް ވަކިން ކައުންސިލެއް ހަދާގެން އަޅުމެންގެ ކަންތައް އަޅުމެން ނިންމީމަ. ބަލަ ރާއްޖޭގެ މިހާރު ޕޮލިޓިކަލް ޕާޓީތައް މި އޮންނަނީ. އަޅުމެން އެދޭ މީހެއް ނޫން ކޮންމެ ފަހަރަކު ވެރިކަން ވެސް މިސާލަކަށް އަންނަނީ. އެކަމް ވެސް ވާހަކައަކީ ހަމަ މެޖޯރިޓީއެއް ބިނާކޮށްގެން އެ ޕާޓީ ވެރިކަން ކުރަނީ ދެއްތޯ؟ އެހެންވީމަ އަޅުމެން ނިންމަން އަޅުމެންނަށް ފުރުސަތު ހުޅުވާށޭ، ތިބޭފުޅުން އެކަމާ އިދިކޮޅު ނަހަދާށޭ، ތިބޭފުޅުންގެ ވިސްނުމާ ފިކުރަކަށް ނޫނޭ އަޅުމެން ކުރިއަށް ދާން ބޭނުންވަނީ. ހުޅުދޫގެ ރައްޔިތުންގެ ވިސްނުމާ ފިކުރަށޭ ކުރިއަށް ދާން ބޭނުންވަނީ. އަދި ހުޅުދޫންނޭ ނިންމާނީ ކޮން ބައެއްތޯ އެމީހުންނަށް އަމުރު މައުރޫފް ހިންގަން ތިބޭނީ. އިނގޭތޯ؟ އެއީ އެހެން ބަޔަކު މީ ޝާމިލުވާން ޖެހޭ ކަމެއް ނޫނޭ. މީ ވަރަށް ސިމްޕަލް ވާހަކަ އިނގޭތޯ؟ މީ އެއްގޮތަކަށް ވެސް ވާހަކައަކީ އެއްކަލަ މީ ބޮޑު ޑިބޭޓަކަށް ހަގީގަތުގަ ދާން ޖެހޭ ވަރު ކަމެއް ވެސް. ޝަރީފް ތި ވިދާޅުވަނީ ވަކި ކައުންސިލެއް އުފެއްދުން ނޫން އެހެން ގޮތެއް ނެތޭ. އެއްވެސް ގޮތެއް ނެތް. މީ އަޅުމެން ދުވަހަކު ދޫ ނުކުރާނަން. އެއްގޮތަކަށް ވެސް އަޅުމެން ދުލެއް ނުކުރާނަން. ހުޅުދޫއަށް ވަކި ކައުންސިލެއް އަޅުގަނޑު އުޅުނަސް ނޫޅުނަސް، އަޅުމެންގެ ރައްޓެހިންނާ، އަޅުމެންގެ ތިމާގެ މީހުންނާ އެމީހުން ވެސް އެބަތިބި. އެހެންވެ އެމީހުންގެ ހައްގަށްޓަކާ އެމީހުން ޑިސިޝަންސް ނެގުމުގެ ބާރު ހޯދަދޭން އަޅުމެން މަސައްކަތް ކުރާނަން. މަރުޒޫޤް އަޅުގަނޑު ފުރުސަތު. މަރުޒޫޤް ފޭދޫ ބޭފުޅެއް، ފޭދޫ ވެސް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. އެބައޮތްތޯ ހައްލެއް ވަކި ކައުންސިލެއް ނަހަދާ؟ ފޭދޫއަކުން ހަމަ އަޅުގަނޑު މި ދަންނަނީ ފޭދޫ ރައްޔިތުންގެ އިހުސާސެއް ނޫން މީކީ. ވަކި ބަޔަކު ދެން މިހެން އުޅެދާނެ. އަޅުގަނޑަށް ދިމާވާ އަޅުގަނޑުގެ އާއިލާ އަދި އަޅުގަނޑު ރައްޓެހި އެއްވެސް މީހެއްގެ މި ކަންތައް، މި ފޯމިއުލާ އިނގޭތޯ، މި ތިދެންނެވިހެން މި ވަރަށް ނުބައި ދިމާލަކަށް މި ފިޔަވަޅު މި އަޅަނީ، ބޮޑު ސިންގާ ސްޓަންޓެއް އިނގޭތޯ. މި އަޅާފަ ކުރިއަށްދާ މީތި ރަނގަޅުވެދާނެ. ރަނގަޅު ވެއްޖިއްޔާމު އަޅުގަނޑު ހަމަ އިސްވެގެން ޕެޓިޝަނެއް ހުށަހަޅާނަން މާދެލެ ވަކިކުރަން. ފޭދޫ. އެ މަގުއްދޫ ބުރީގެ މީހުންނާ ވާހަކަ ދައްކާކަށް ބޭނުން. މި ދެން އަޅުގަނޑުމެން އަމިއްލަ ހަތް ކައުންސިލަރުން ލިބިގެން އޭތި މާ ފޮނިކޮށް ވަންޏާމު ކީއްވެގެންތޯ އަޅުގަނޑުމެން ވަކި ނުވާންވީ؟ މި މާ ސަޅި އެއްޗެއް. ނިއުޔޯކް ސިޓީއެކޭ އެއްވަރަށް އެބަދޭ މަގުއްދޫ ބުރިއަށް. މަގުއްދޫ ބުރިއަށް އަނބުރާ ނުދެވިގެން މިއުޅެނީ. އެތައް ޒަމާނެއް ވެއްޖެ. އަދިވެސް މި އިންނަނީ ހަމަ މަގުއްދޫ ބުރި މި ބުނާހެން ސީން ފޭދޫ އެވެގެ ލޯރި ރަޖިސްޓްރީގަ މި އިންނަނީ. މިތަނުން ފްލެޓަކަށް ވެސް ނޭދެން. ދުވަހަކުވެސް ނުވެސް އެދޭނަން. އެތަނަށް ރަޖިސްޓްރީވެސް ބަދަލު އެކަށްދޯ ލިބުނީ ދަރިއެއް. އޭނަ ހަމަ ސީން ފޭދޫ އެވެގެ ލޯރި ރަޖިސްޓްރީ ކުރީ. މަންމަޔަކީ ވެސް މާލޭ މީހެއް، މާލޭގެ ހަތަރު ކަށިމަތި މީހެއް، މާލެއަށް ވެސް ރަޖިސްޓްރީ ކުރެވެން އެބަ. މި ފަހުރު އަޅުގަނޑު އެހެން މާދެލެ އަޅުގަނޑު ވަކި ކުރާނަން މި މާ މޮޅު ފޯމިއުލާ ވެއްޖާ. އަޅުގަނޑު ބަލާނަން މީތި ވަކި ވެގެން ކިހާ ހިސާބަކަށްތޯ ދެވެނީ. ރަނގަޅަށް ގޮއްސިޔާމު ރަނގަޅުގެ ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑަށް މިހާރު ލަފާ ކުރެވޭތި މި ބުނަނީ އަނެއް މި ފޭދުއަކުން އަޅުގަނޑަށް ހިޔެއް ނުވޭ ކޮން ވަކިން ފޭދު ތިބެނީ އައްޑޫ ސިޓީއާއެކު. އެއީ ޔަގީން ކަމެއް. އަޅުގަނޑު ފެށީ އިމާދު، އަޅުގަނޑު ނިންމާލާނީ އަލީ. އަލީ ކޮބާތޯ އެބައޮތްތޯ ހައްލެއް ހަމަ މީގަ؟ މިހާރު އަޅުގަނޑުމެން އެކި ދުވަސްވަރުގަ ވަރަށް މަސައްކަތް ކޮށްފިން. ދެން އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގެ ދެން ކަންކަން ހިނގަމުންދާ އުސޫލަށް ބަލާއިރު، އަލިފްދާލުން ވެސް ވަރަށް ގިނަ ގާނޫނުތައް އެބަހުރި ފާސްކޮށްފަ. އިންޓަރނޭޝަނަލް ބައިވަރު ގާނޫނުތައް އެބަހުރި. އެހެންނަމަވެސް ހަމަ އިޒުރޭލުން އެދަނީ ބޮން އަޅަމުން. މި ބޭފުޅުން ވިދާޅުވެއްޖެ މި އޯޑިއެންސްއިން ހަމަ އިޒުރޭލާ ފަލަސްތީނާ ވެސް އެއްބަސްވެއްޖެ. ރަނގަޅު ވާހަކައެއް. ފަލަސްތީނެއް ނެތް. ގާޒާ އޮތީ ބިމާ ހަމަވެފަ. މިހާރު އެއްބަސްވެއްޖެ، އިންސާނެއް ވެސް ނެތް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު މި ދައްކަނީ ޒާތީ ވާހަކައެއް ނޫން. އެއްވެސް ބޭފުޅަކަށް އެގޮތަށް ހީފުޅު ނުކުރެއްވުން އެދެން. އަޅުގަނޑުމެން މިއުޅެނީ ހިތަދޫ ބޭފުޅުންނާ ކޮންމެހެން މައްސަލައެއް ޖެހިގެން ނޫން. މި ގާނޫނީ ގޮތުން ހުރި ކައުންސިލް ގާނޫނު ފާސްކުރިއިރު ހުރި އިޝޫސްތައް އަސްލު އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން އަމިއްލަ ގޮތް ނިންމަން. އެއީ މި ޒާތީ ވާހަކަ ނުދެއްކެވުމަށް، ޓެކްސީ ޑްރައިވަރުގެ ވާހަކަ އަމުދުން ނުދެއްކެވުމަށް އަޅުގަނޑު ހަމަ އެދެން. އެސްޖީ ވަރަށް، ވަރަށް ދެރަވަރުގެ ވާހަކައެއް އެ ދެއްކެވީ. އަޅުގަނޑު ހަމަ މި ދަންނަވާ ވާހަކަޔަކީ މި އެސްޖީ މުޅި އައްޑޫގެ ހުރިހާ ސްޓާފުން ރިޕްރެޒެންޓް ކުރާއިރު ވަކި ކޮޅެއް ނަންގަވައިގެން ހުރިހާ އޮފީސްތަކަށް އަންގަވައިފި އެއްވެސް މައުލޫމާތެއް ނުދެއްވައްޗޭ. އެއްވެސް ބޭފުޅަކު އެއްވެސް ވާހަކައެއް ނުދެއްކަވައްޗޭ، ސޯޝަލް މީޑިއާގަ އެއްވެސް އެއްޗެއް ހާމަނުކުރައްވައްޗޭ. ހަމަ ސީދާ މަގާމުގެ ނުފޫޒު މުތުލަގުކޮށް، ސީދާ ގާނޫނާ ހިލާފަށް ބޭނުންކުރ، އަޅުގަނޑުމެން މި މައްސަލަ ހުށަހަޅާނަން ސިވިލް ސާވިސް ކޮމިޝަނަށް. ދެން އަޅުގަނޑު މި އަދި އިތުރަށް އަޅުގަނޑުމެން މި މައްސަލަ ސިވިލް ސާވިސް ކޮމިޝަނަށް ހުށަހަޅުއްވާނަން. އަދި އަޅުގަނޑުމެން މި ގާނޫނީ ގޮތުން ސިވިލް ކޯޓުން ކޮށްފައިން ހުކުމް ވެސް އަޅުގަނޑުމެން އެސްޖީ ވެސް ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރިއަށް ގެންދަވާނަން. އަޅުގަނޑު ނެތިން ދަންނަވާކަށް އެއްޗެއް. ވަރަށް ކުއްލި ގޮތަކަށޭ މި އުފަންވެގެން އުޅޭ ވާހަކައެކޭ ދެންނެވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. މި 2024 ވަނަ އަހަރުގެ އޮގަސްޓް 24 ވަނަ ދުވަހު ހަމަ ޔަގީނުން ވެސް ރައްޔިތުންގެ މަޖިލިސް ކޮމިޓީއެއްގަ މި ވާހަކަ އައްޑޫގެ ހުރިހާ މެމްބަރުން ހިއްސާވާ ގޮތަށް ދެކެވުނު، މަޝްވަރާ ކުރުނު. އަދި ކުރުކޮށްލަން ހަމަ ބޭނުންވޭ އިނގޭތޯ. ދެން މީ ކުއްލިއަކަށް އުފަންވެގެން އުޅޭ މައްސަލަ ނޫން. މީ ސިއްރާ ވެސް ފާހަގަކޮށްލަފި ހަމަ މީގެ 4 އަހަރު ކުރިން ވެސް މި ވާހަކަ ދެއްކިއޭ. ހަމަ އަޅުގަނޑުމެން ޕެޓިޝަން ހަދާ އެކި ގޮތްގޮތަށް މި މަސައްކަތް ކޮށްފި. މީ ޖެނުއިން މައްސަލައެއް. މީ ހުޅުދޫ މީދޫ މީހުން އެހެން ރަށަކު މީހުންނާ ޒާތީ މައްސަލައެއް ވެގެން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ސިޓީ އުފެދިގެން އައި ގޮތް ވެސް ހަމަ ވަރަށް ބޮޑަށް ކޮންމެސް ވަރަކަށް ސްޓެޓިސްޓިކްސް އަޅުގަނޑު އަތު އެބަހުރި. އިލްމީ ބޭފުޅުން ވީމަ ދަންނަވާލަން ބޭނުންވޭ މީދޫއިން މި ސިޓީ އުފައްދަން ވޯޓު ދެއްވި 76 މީހުން ނުފެންނަ ކަމަށް 494 މީހުން ވޯޓު ދެއްވި މި ސިޓީ އުފައްދަން. އެހެންވީމަ މީ މައިނޯރިޓީގެ ހައްގު ގެއްލޭ ގޮތަށް އުނިވާ ގޮތަށް ވަރަށް ނިކަމެތި ގޮތަކަށް ހަދާފައި ސިޓީއެއްކަމަށް. ދެން ހަމަ އެއާއެކު އަދި ކުރުކޮށްލާނަން. އެއީ އާބާދީގެ ނިސްބަތުން ފެންނަ ކަމަށް މީދޫގެ 22% އިނގޭތޯ. ހުޅުދޫގަ މިކަމަށް ވޯޓު ދެއްވާފަ ވަނީ ފެންނަ ކަމަށް 102، ނުފެންނަ ކަމަށް 93، ސައްހަ ވޯޓު. މީގެ މީނީ 32 ބާތިލް ވޯޓު. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް މި ވޯޓު ނެގިގެން ދިޔައީ ޕާޓީގެ ޕްރައިމަރީ ވޯޓު ނަގާ ގޮތަށް. ބާތިލް ގޮށްފަ މީނީ ވޯޓު އަޅުގަނޑުމެންގެ. ދެން ހަމަ އެއާ އެއްކޮށް މަރަދޫން ވެސް އަދި ފޭދުން ވެސް މިކަމަށް ނުފެންނަ ކަމަށް، މަރަދޫ ފެންނަ ކަމަށް އޮތީ. އެއީ އިސްލާހެއް އަޅުގަނޑު މި ދަންނަވާލީ. ހަމަ އެއާ އެއްކޮށް ދެން އަޅުގަނޑު ބޭނުންވޭ ހަމަ ޔަގީނުން ވެސް އެސްޖީ ފާހަގަކުރައްވައިފި، އިމާދު ޞާލިޙު ފާހަގަކުރައްވައިފި ކޮންކަމެއްތޯ ނުލިބެނީ. ހުޅުދޫގަ ބެންކް އެކައުންޓެއް އެބައޮތްތޯ؟ ހުޅުދޫ އޮޕަރޭޓް ވާ ގޮތަށް ހުޅުދޫ އޮފީހުން ބާރު، ގާނޫނީ ގޮތުން ބާރު ހިނގާ ގޮތަށް ބެންކް އެކައުންޓެއް އެބައޮތްތޯ؟ އެއީ ބެންކް އެކައުންޓެއް އެބައޮތޭ. މީ ގާނޫނުގެ ވަރަށް ސާފުކޮށް ސަރީހަ އިބާރާތުން ރަނގަޅު ބެންކް އެކައުންޓެއް އޮންނަނީ ސިޓީގެ އެއް އެކައުންޓެއްގެ ވާހަކަ. ދެން މާލީ ގޮތުން މިނިވަންކަމޭ ވިދާޅު، ކަންކަން އެބަ ކޮށްދެމޭ ވިދާޅުވާއިރު، އަޅުގަނޑު އެންމެ ސުވާލެއް އޮތީ، 15 އަހަރު ވެގެން ދިޔައިރު، ނިންމާލާނަން. 15 އަހަރު ވެގެން ދިޔައިރު، އައްޑޫ ސިޓީ ކައުންސިލް ރިޕްރެޒެންޓް ކުރަން ހުޅުދޫއިން ނުވަތަ މީދޫއިން ދިޔަ ކައުންސިލަރަށް އެބައޮތްތޯ ދަތުރު އެލަވެންސެއް ކައުންސިލުން ދެއްވާފަ؟ ހަމަ ވިދާޅުވާއިރަށް ވިދާޅުވާނެ އެއީ ގާނޫނެއް. އަދި އަޅުގަނޑު ވަގުތު ހަމަވުމާއެކު އަދި ވަރަށް، ވަރަށް ބޮޑަށް މީ އަޅުގަނޑުމެންގެ ޖަޒުބާތާ ގުޅިފަވާ ކަމެއް ވީމަ. 30 ސިކުންތު، 30 ސިކުންތު. ހަމަ މީ އަޅުގަނޑުމެންގެ ކައުންސިލަރަށް އެސްޖީ ދެއްވިންތޯ ދަތުރު އެލަވެންސެއް؟ އައްޑޫ ސިޓީއެއްގެ ގޮތުގައި އިންއިރު، ސިޓީގެ އެހެން އަވަށްތަކުގެ ރައްޔިތުން ހުޅުދޫ މީދޫއަށް ދާންޖެހޭ އެއްވެސް ރީޒަނެއް އެބައޮތްތޯ؟ އެކަން ދައްކަވާލައްވާ. އޭރަށް އަޅުގަނޑު ދައްކާނަން އައްޑޫ ސިޓީގެ ހުޅުދޫ މީދޫ ރައްޔިތުންނަށް ނުލިބޭ ހިދުމަތްތައް. ތެންކް ޔޫ. ޝުކުރިއްޔާ އަލީ. އާދެ، މި ބަހުސްއަކީ އަޅުގަނޑު ހަމަ ތިބޭފުޅުން ފާހަގަ ކުރެއްވޭނެ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިރު ވަންދެން ހަމަ މިގޮތަށް ވާހަކަ ދެއްކިދާނެ، ކުރިއަށް ގެންދެވިދާނެ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ގަޑި ކަނޑައެޅިފަ އޮތުމުން ނިންމާލަން މި ޖެހެނީ. ރައްދު ދޭން ވެސް ފުރުސަތު މި ދެވޭނީ ކޮންމެސް ވަރަކަށް ނޫންތޯ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު މި ބަހުސް މި ނިންމާލަނީ. އަޅުގަނޑުމެން މި މަސައްކަތްކުރީ މިހާރު ޓީމުން އަދި އަޅުމެން މި މަސައްކަތް މި ކުރީ މިއަންނަ ހޮނިހިރު ދުވަހު އޮކްޓޯބަރު 25 ވަނަ ދުވަހު މި ބާއްވާ ވޯޓު، ހާއްސަކޮށް އެ ވޯޓު ލާން ދާ ނޫނީ އެ ވޯޓުގަ ބައިވެރިވެވަޑައިގަންނަވާ އައްޑޫގެ ރައްޔިތުންނަށް އެ ވޯޓު ނިންމުމުގަ ނޫނިޔާ ކަނޑައެޅުމުގަ ގޮތެއް ނިންމުމުގަ އެ ބޭނުންވާ މައުލޫމާތު ނޫނިޔާ ކޮންމެސް ވަރެއްގެ އެހީތެރިކަމެއް މި ފޯރުކޮށްދިނުމުގެ މަޤްޞަދުގަ އަޅުމެން މި ބަހުސް މި ކުރިއަށް ގެންދިޔަ. އަޅުމެން އުއްމީދު ކުރަން އެކަން ކޮންމެސް ވަރަކަށް ކުރެވިއްޖެ ކަމަށް. އަޅުމެން ކުރިން ފާހަގަކޮށްލިހެން އަންނަ ހޮނިހިރު ދުވަހު ބާއްވާ ބަހުސަކީ ނޫނީ ވޯޓަކީ އިނގޭތޯ، ވޯޓަކީ އެއީ ތާރީޚީ ވޯޓެއް. 18 އަހަރު ފަހުން ރާއްޖޭގެ ބާއްވާ ވޯޓެއް. އެންމެ ފަހުން ރާއްޖޭގަ އާއްމުން ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓެއް ބާއްވާފަވަނީ 2007 ވަނަ އަހަރު. އަދި މީގެ އިތުރުން އެންމެ ފަހުން މި ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރި އާއްމު ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ގާނޫނުގެ ދަށުން ބާއްވާ ފުރަތަމަ ވޯޓުވެސްމެ. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް މި ޑިސްކަޝަން ނޫނީ މި ބަހުސްގެ ތެރެއިން ލިބިގެން ދިޔަ ކަމަށް. އަޅުގަނޑު މިހާ ހިސާބުން ވަގުތު ހަމަވުމާއެކު ނިންމާލަން މިޖެހެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބާއްޖަވެރިކަން އެދެން. ނިންމާލުމުގެ ކުރިން އޯޑިއެންސްގެ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންނާ މި ޕެނަލިސްޓުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް.